އަލައިކުމް. އަޅުގަނޑަކީ މައީދު މުޙައްމަދު ޒާހިރު. އަޅުގަނޑަކީ ދިވެހި ރެޑް ކްރެސެންޓްގެ ޕްރޮގްރާމްސް އެންޑް ސަރވިސަސް މެނޭޖަރ. އަޅުގަނޑުމެން މިރޭ މި ބައްދަލުކޮށްލީ ބައިނަލްއަގުވާމީ ސުލްހާގެ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން ބާއްވާ ޕެނަލް ޑިސްކަޝަންއަކަށް. މި ޕެނަލް ޑިސްކަޝަން ރާވާ އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ ހޯމް މިނިސްޓްރީއާއެކުގަ. މި ބައިނަލްއަގުވާމީ ސުލްހާގެ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ 1981 ވަނަ އަހަރު ޔޫއެން ޖެނެރަލް އެސެމްބްލީގަ މި ދުވަސް ފާހަގަކުރުމަށް ކަނޑައަޅާ އެ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން މިދަނީ މި ދުވަސް ބައިނަލްއަގުވާމީ ގޮތުން 21 ސެޕްޓެމްބަރުގަ ކޮންމެ އަހަރަކު ވެސް ފާހަގަކުރަމުން. 2001 ވަނަ އަހަރުގަ ޔޫއެން ޖެނެރަލް އެސެމްބްލީން އަލުން ވަނީ މި ދުވަހާ މެދު، މި ދުވަހަކީ ދުނިޔޭގެ ހަނގުރާމަތައް ހުއްޓާ، ސީޒްފަޔަރ ނޫނީ ހަމަ ވަގުތީ ގޮތުން ހަނގުރާމަ ހުއްޓާ ދުވަހެއް ގޮތުގަ މި ހުރިހާ މެމްބަރ ގައުމުތަކެއްގެ އަޣްލަބިއްޔަތާއެކީގަ މި ދުވަސް މިގޮތަށް ފާހަގަކުރަން ނިންމާ. މިއަހަރު އަޅުގަނޑުމެން މި ދުވަހުގެ ޝިޢާރެއް ގޮތުގަ މިއޮތީ ކޮވިޑްގެ ހާލަތުން އަރާގަންނައިރު ހަމަހަމަ ދެމެހެއްޓެނިވި ދުނިޔެ ގާއިމްކުރުމަށް އަޅުގަނޑުމެން އެކުގަ މަސައްކަތްކުރުން، Recovering Better for an Equitable and Sustainable World. އަޅުގަނޑާ އެކީގަ މިރޭ، އަޅުގަނޑު ދެން މި އަޅުގަނޑުގެ ޕެނަލިސްޓުން ތައާރަފް ކޮށްލުމުގެ ކުރިން އަޅުގަނޑުމެން ދެންމެ ބަލާލި ވީޑިއޯއާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ހަމަ އެއްޗެއް ދަންނަވާލާނަން. ލާމަތޮޅުގަ މި ލާމަތޮޅު ކައުންސިލްއާ، އިހައްދޫ ސްކޫލްއާ، ހަމަދް ބިން ހަލީފާ އަލް ޘާނީ ސްކޫލް އަދި ގައުމީ ޔުނިވަރސިޓީގެ ލާމު ގަމު ކެމްޕަސްގެ ދަރިވަރުންނާ މުކުރިމަގު ސްކޫލްގެ ކުދިން އަދި ބެލެނިވެރިން ބައިވެރިވެގެން ލާމަތޮޅުގަ ނެގުނު ވީޑިއޯއެއް، ޕީސް ސިމްބަލް މި އަޅާލި ވީޑިއޯ ތިބޭފުޅުންނަށް ތި ފެނުނީ އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ފެށުމުގެ ކުރިން. އަޅުގަނޑުމެން ކުދިކުދި މި ރަށްރަށުގަ ވެސް ހަގީގަތުގަ މިފަދަ މުހިއްމު ދުވަސްތައް ފާހަގަކުރުން އަންނަނީ ހަމަ ކުރަމުން، ކައުންސިލް ފެންވަރުގަ، ރަށު ފެންވަރުގަ، އަދި މަދުރަސާ ކުދިންގެ ފެންވަރުގަ. މިގޮތަށް އަޅުގަނޑުމެން މިކަހަލަ ދުވަސް ދުވަސް ފާހަގަކުރުމަކީ ރަށު ފެންވަރުގަ އަދި ހާއްސަކޮށް މަދުރަސާތަކުގަ އަދި ކޮލެޖް ކިޔަވާ ކުދިންގެ މެދުގަ މިކަހަލަ ކަންކަން އިތުރަށް މިކަހަލަ ކަންކަމާ މެދު މަޝްވަރާ ކުރެވި، މިކަހަލަ ކަންކަން ފާހަގަކުރުމަށް ބާރުއެޅޭނެ ކަމެއް. އަޅުގަނޑު މި ހިސާބުން އަޅުގަނޑާ އެކީގަ މިރޭ ބައިވެރިވެލާ ޕެނަލިސްޓުން ތައާރަފް ކޮށްލަދޭނަން. އަޅުގަނޑާ އެކީގަ މިރޭ މި ކުރިއަށް އޮތް ހަމަ 2 ގަޑިއިރެއް ހާއިރު، ދެން އެއަށްވުރެން ކުރުވިޔާ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ ތަންކޮޅެއް ކުރުވާނެ. އަޅުގަނޑުމެންނާ އެކީގަ މި ހޭދަކުރަން މި ތިއްބެވި އަޅުގަނޑުގެ އެންމެ ކާރިން ކެޕްޓަން ހަނާ މުޙައްމަދު. ކެޕްޓަން ހަނާއަކީ މިވަގުތު ދިވެހި ގައުމީ ދިފާއީ ބާރުގެ އިންފޮމޭޝަން އޮފިސަރ އަދި އެމްއެންޑީއެފް މި Officer Commanding Media and Public Relation ސަރވިސްގަ. މި ކެޕްޓަން ހަނާއަކީ ސިފައިންގެ ހިދުމަތުގަ 26 އަހަރަށްވުރެން ގިނަ އަހަރު ހޭދަކުރައްވާފައިވާ ބޭކަނބަލެއް. 11 އަހަރު ކޮމިއުނިކޭޝަންސް ދާއިރާގަ މަސައްކަތް ކުރައްވާ، އަދި ލޮޖިސްޓިކްސް ދާއިރާގަ މަސައްކަތް، ލޮޖިސްޓިކްސްއޭ މިހެން ބުންޏަސް އަންހެން ކަނބަލަކު މިކަހަލަ މަސައްކަތެއް ކުރިއަށް އެހާ އިސްކޮށް ހަރަކާތްތެރި އަދި މިއަދު ދިވެހި ގައުމީ ދިފާއީ ބާރުގެ މިހާ މުހިއްމު މަސްއޫލިއްޔަތެއް ސްޕޯކްސް ޕާސަންގެ މަސައްކަތް މި ކުރައްވަނީ، އިންފޮމޭޝަން އޮފިސަރގެ މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑުމެންނާއެކީ މިރޭ ކެޕްޓަން ހަނާ މުޙައްމަދު ބައިވެރިވާނެ. ދެން އަޅުގަނޑު ހަނާ ޖެހިގެން މި އިންނެވީ ޗީފް ސުޕަރިންޓެންޑެންޓް އޮފް ޕޮލިސް މި އަޙްމަދު ޝިފާން. އަޙްމަދު ޝިފާންއަކީ ފުލުހުންގެ އިދާރާގެ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ޑެޕިއުޓީ ހެޑް އޮފް ރިސޯސް މެނޭޖްމަންޓް ޑައިރެކްޓަރޭޓްގެ މަގާމުގަ ހުންނެވި ފަރާތެއް. އަދި ހަމައެއާއެކީ ފުލުހުންގެ ވެސް ސްޕޯކްސް ޕާސަންގެ ރޯލެއް ވެސް ކުޅުއްވަމުން އަންނަ ފަރާތެއް. ހަމައެއާއެކީގަ މި އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވަނީ ފުލުހުންގެ ހިދުމަތުގަ މެދުނުކެނޑި ގާތްގަނޑަކަށް 14 އަހަރުގެ ހިދުމަތް ކުރައްވަމުން އަންނަ ފަރާތެއް. ހަމައެއާއެކީގަ ސްޓްރެޓެޖިކް މެނޭޖްމަންޓް ދާއިރާއިންނާ އަދި ފުލުހުންގެ އެކިއެކި ތަމްރީންތައް ރާއްޖޭން ބޭރުގަ ވެސް ފުރިހަމަކޮށް، މި ކޮމިއުނިކޭޝަންސް ބިއުރޯ، ޕޮލިސް ކޮލެޖް، މިހެން ގޮސް ހަމަ މި ގިނަ ދުވަސް، ގިނަ ހިދުމަތްތަކެއް ފުލުހުންގެ ތެރޭގަ ކުރައްވަމުން އަންނަ ފަރާތެއް. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ މި ޑިސްކަޝަންގަ އަޅުގަނޑުމެންނާއެކީގަ އެ ގިނަ މައުލޫމާތުތަކެއް ހިއްސާ ކުރައްވާނެ. ދެން އަޅުގަނޑު ޝިފާންއާ ޖެހިގެން މި އިންނެވީ ރޫނާ. ފާތިމަތު ރޫނާއަކީ އިޖްތިމާއީ ދާއިރާގަ، އިޖްތިމާއީ މި ސޯޝަލް ޕްރޮޓެކްޝަންއާ މި ދާއިރާގަ ގިނަ ދުވަސްތަކެއްގެ ތަޖުރިބާ، 17 އަހަރުގެ ތަޖުރިބާއާ އެކީގަ ވަޑައިގެން ދާއިރާގެ ފަންނީ މާހިރެއް. ކުޑަކުދިންގެ ޖުވެނައިލް ޖަސްޓިސް ޑިޕާޓްމަންޓްގެ ވެސް މީގެ ކުރިން މަސައްކަތްކޮށް، ޖެންޑަ މިނިސްޓްރީގެ ވެސް މީގެ ކުރިން މަސައްކަތް ކުރައްވާފަ ފަރާތެއް. މިރޭގެ މައުޟޫގަ ވަރަށް މުހިއްމު ބައެއް ވާހަކަތައް އަޅުގަނޑަށް ހީވަނީ ރޫނާގެ ފަރާތުން ވެސް ވަރަށް ރަނގަޅު އިންޕުޓެއް އަޅުގަނޑުމެންނަށް މިރޭ އަޅުގަނޑުމެންނަށް ލިބޭނެ. އަޅުގަނޑުމެން މި ޕެނަލް ޑިސްކަޝަން ރާވާލާފަ ގޮތް އަޅުގަނޑު ކުޑަކޮށް ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ ޕެނަލް ޑިސްކަޝަންގަ ދެންމެ އަޅުގަނޑު މި ތައާރަފް ކޮށްދިން ޕެނަލިސްޓުންނާ އެކީގަ އަޅުގަނޑުމެން މައިގަނޑު ފަސް ސުވާލަކަށް ފަސް ދާއިރާއެއްގަ އަޅުގަނޑު ބަލާލާނަން، އަޅުގަނޑުމެން މަސައްކަތް ކޮށްލާނަން ބަލާލަން، ސުލްހައިގެ، މި ސުލްހަވެރި މުޖުތަމަޢެއް ނޫނިޔާމު އަމަން އަމާން، ސުލްހައަށް ލޯބިކުރާ މުޖުތަމަޢެއް ބިނާކުރުމުގަ ހުންނަންޖެހޭ ސިފަތަކާ މިކަންކަމާ ގުޅޭ ގޮތުން. ދެން އަޅުގަނޑުމެން ވަރަށް ތަފާތު ކަމެއް މި އަޅުގަނޑުމެން ކުރާނެ. އިނގޭތޯ އަޅުގަނޑުމެން ހޯމް މިނިސްޓްރީގެ ފަރާތުން އެބަ ވޭ އިނގޭތޯ ވީޑިއޯ ކްލިޕްތަކެއް ވެސް ތައްޔާރު ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެން ޑިސްކަޝަން ދާއިރު މި ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ވީޑިއޯގެ ޒަރީއާއިން ވެސް ބައެއް ކަހަލަ މެސެޖް ދޭ މަސައްކަތް ކުރާނެ. އަދި ވީޑިއޯތަކާ މެދު މަޝްވަރާ ވެސް ކުރާނަން. ދެން އަޅުގަނޑުމެން ހަމަ، އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ދެއްތޯ މަސައްކަތް ކުރާނީ. ތިބޭފުޅުންނަށް މިރޭގަ އަޅުގަނޑުމެންގެ ވާހަކަތަކުން ރަނގަޅު މައުލޫމާތުތަކެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މި ތިބީ. އެހެންވީމަ މި އަޅުގަނޑު ފަށާނަމޭ އިނގޭތޯ. ހަމަ ފަށައިގެން ދެން ކުރިއަށް ދާނީ. އިނގޭތޯ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހިތަށް އެރީ ބައިނަލްއަގުވާމީ ސުލްހައިގެ ދުވަހުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ސުލްހަ މާނަ ކުރެވެން. އިނގޭތޯ؟ ސުލްހައަކީ ވަރަށް ބޮޑު، ވަރަށް ފުޅާ ދާއިރާއެއްގަ މާނަ ކުރެވޭނެ ކަމެއް. އަޅުގަނޑުމެން ފުރަތަމަ ވިސްނާލީމަ އަޅުގަނޑުމެން ހިތަށް އަރަނީ އެއީ ހަނގުރާމައެއް ނެތް، ނޫނިޔާމުން މި އަމާން މާހައުލެއް އޮތުމޭ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ނިންމާލެވޭ. މީތޯ ސުލްހަ މާނަ ކުރާނެ ގޮތަކީ؟ އަޅުގަނޑު ރޫނާ އަރިހުން އަހާލާނަން. ރޫނާ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑަށް ސުލްހަ މާނަ ކުރެވެނީ ފުރަތަމަ އިޙްތިރާމް އިނގޭތޯ. އެއީ އަޅުގަނޑަށް ހަމަ މާނަ ކުރެވޭ ގޮތަކީ. އިޙްތިރާމާ ނުލާ އަޅުގަނޑުމެންނަކަށް މި މުޖްތަމަޢުގެ ދިމާވާ އެއްވެސް މައްސަލައެއް ހައްލެއް ނުކުރެވޭނެ. އިޙްތިރާމަކީ ހުރިހާ ދާއިރާއެއް މުހިއްމު މި ވެލިއުސްއެއް. އޭގެ އިތުރުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑަށް، އަޅުން ދެކޭ ގޮތުގަ ސުލްހަ އަޅުންނަށް ވަޒަން ކުރެވެނީ މުއާމަލާތްކޮށްގެންނޭ މައްސަލަތައް ހައްލު ކުރެވޭނެ. ހަމަ މުއާމަލާތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އިޖްތިމާޢީ ދާއިރާ ނަޒަރުން ހަމަ އެއްޗެއް ދަންނަވާލާނަމަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ރައްކާތެރި ތަނަކަށް ވާންޖެހޭ. އަޅުމެންގެ ދަރިންނަށް، އަންހެން ދަރިންނަށް ވިޔަސް، ފިރިހެން ދަރިންނަށް ވިޔަސް މި މުޖްތަމަޢަކީ ރައްކާތެރި ތަނަކަށް ވާންޖެހޭ. ހަމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް މާނަ ކުރަނީ މި ގޮތަށް އިނގޭތޯ. މި ޝިފާން ކިހިނެއްތޯ ތިބެ ސުލްހަ މާނަ ކުރައްވާނެ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ސުލްހައޭ ބުނީމަ އަޅުމެންނަށް ދެން ހަމަ އާއްމުކޮށް އެންމެންނަށް ވެސް ބަހުގެ މާނަ އެބަ ވަރަށް ރަނގަޅަށް ވިސްނޭ. އަޅުގަނޑަށް މި އަމިއްލަ ނަޒަރަކުން ސުލްހަ މިކަމާ ދޭތެރޭގަ ވިސްނާއިރުގަ ބޮޑަށް މާނަ ކުރެވެނީ އިންސާނިއްޔަތުކަން ކުރިއަށް ނެރި، އެންމެން ވެސް މި މައްސަލައެއް ނުވަތަ ކަމެއް އަޅުމެން ތެރޭގަ ކޮންމެސް ލެވެލްއެއްގަ ކޮންމެސް ހައިސިއްޔަތަކުން އޮންނާނެކަން އެނގި ތިބެ، އެކަން ދެނެ ތިބެ، މި ހުރިހާ އެންމެން ވެސް އަމާންކަމާއެއްކޮށް ރަނގަޅަށް ދިރިއުޅުން. އެ އަޅުގަނޑަށް ސުލްހަ މި އަޅުގަނޑަށް ޕްރެކްޓިކަލީ މާނަ ކުރެވޭ ގޮތަކީ. ދެން އަޅުގަނޑުގެ މި އޮފިޝަލް ކެޕޭސިޓީގަ ކަމެއް ފާހަގަކޮށްލަންޏާ މި އަޅުމެންގެ ޔުނީފޯމާ ހަމައަށް މި އަންނަނީ މުޖްތަމަޢު ތެރޭގަ ނުވަތަ މި އިޖްތިމާޢީ ގޮތުން އަޅުންމެން ސުލްހަ ކަމަށް މި މާނަ ކުރާ ކަންކަން ވަރަށް ބޮޑަށް އެކަންކަމަށް މި ނެތިގެން ދާ ކަހަލަ ކަންތައްތަކެއް ދިމާވީމަ. އެހެންވީމަ އަޅުމެން ސުލްހަ ފުލުހުންގެ ހައިސިއްޔަތުން މާނަ ކުރަނީ އަމާންކަމާ ރައްކާތެރިކަމާއެއްކޮށް މުޖްތަމަޢުގަ ކޮންމެ ރައްޔިތަކަށް ވެސް އަދި އެންމެ އާދައިގެ މި އަޅުމެން ހިދުމަތް ދޭންޖެހޭ މީހުން ފެށިގެން ކޮންމެ މީހަކަށް ވެސް ދިރިއުޅެވޭނެ އިންތިޒާމެއް މުޖްތަމަޢުގެ އޮނިގަނޑުގެ ތެރެއިން ހަމަޖެހިގެން ދިޔުން. އެ އަޅުގަނޑަށް ސުލްހަ މާނަ ކުރެވޭ ގޮތަކީ. ވަރަށް ފުރިހަމައިން އަޅުގަނޑު ޖަވާބު އިނގޭތޯ. ކެޕްޓަން ހަނާ ކިހިނެއްތޯ ސުލްހަ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ސުލްހައަކީ އަސްލު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖެއްޔާ ވަރަށް ހޯލިސްޓިކް އެއްޗެއް. އިހުސާސެއް އަސްލު ހަގީގަތުގަ މި. ވަރަށް ގިނަ ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން ސުލްހަވެރި ނޫނިއްޔާ ސުލްހަވެރި ގައުމެއް، ސުލްހަވެރި އަނެއް ޖަމާއަތެއް، މުޖްތަމައެއް، އާއިލާއެކޭ މި ބުނެވެނީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް އެ ގައުމަކަށް ވިސްނާކަމަށް ވެއްޖެއްޔާ އެ ގައުމެއްގެ ރައްޔިތުންނަކީ އަނެއް ފުދުންތެރި، އަމާން، ހިތްހަމަޖެހުމާ އުފާވެރިކަމާއެކު ދިރިއުޅޭ ބައެއްތޯ އެބަ ބަލާލަންޖެހޭ. އެމީހުންނަކީ، އެ ގައުމެއްގެ މީހުންނަކީ މުޖުތަމަޢުގަ އެއްވެސް ޖެހިލުމެއް ނެތި ހަރަކާތްތެރިވާ ބަޔަކަށް ވޭތޯ އެބަ ބަލަންޖެހޭ. ސުލްހަ ވެއްޖެއްޔާ. ވަރަށް ގިނަ ކަންތައްތަކެއް މިކަހަލަ އިހުސާސްތަކެއް، ހިތްހަމަޖެހުމާ އުފާވެރިކަމާ ކަންތައްތަކެއް ފުދިގެން ހިމެނޭ އެއްޗެއް އަސްލު ހަގީގަތުގަ ސުލްހައެކޭ މި. އެހެން ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ބުނަން ޖެހެނީ މިސާލަކަށް ގައުމެއްގަ، އެ ގައުމެއްގެ ރައްޔިތުންނަކީ އެއްވެސް ޖެހިލުމެއް ނެތި މީހަކު ކަތިލަން ޖެހިއްޖިއްޔާމު ހަމަ ކަތިލާލާ، މާނައަކީ އެއްވެސް ބިރުވެރިކަމެއް ނެތި މީހުންގެ ގެދޮރު އަނެއް ވައްކަން ކުރުމާ، މި މާރާމާރީއާ މިކަހަލަ ކަންކަން އާއްމުވެފަ ހުރި ތަނެއް ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަކަށް ނީންނާނެ ބުނެވޭކަށް އެ ތަނަކީ ސުލްހަވެރި ތަނެކޭ. އެހެންވީމަ ސުލްހަ ކަމަށް ވެއްޖެއްޔާމު މި ހުރިހާ ކަންތައްތަކެއް އަމަން އަމާންކަމާ އެކީގަ އެ މީހަކަށް ދިރިއުޅެވޭ ތަނަކަށް މުޖުތަމަޢަކަށް އެބަ ވާންޖެހޭ. އެއްވެސް ބިރުވެރިކަމެއް ނެތި. ހަމަ އެއާއެކީގަ އެބައާދޭ މީހުންނަށް އިޙްތިރާމް ކުރުމާ، މީހުންގެ ތެރޭގަ ސޮސައިޓީގަ ހަމަހަމަކަމާއެކީގަ އުޅެވުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންކަމެއް އެބަ ސުލްހައިގެ ތެރޭގަ އަސްލު ހަގީގަތުގަ ހިމެނޭ. އެހެންވީމަ، ހަމައެކަނި ސުލްހައޭ ބުނީމަ އަޅުގަނޑުމެންނަކަށެއް މިހެން ތިބެފަ ކިޔައެއް ނުދެވޭނެ. އާ، އޯކޭ. ސުލްހައިގަ ހިމެނެނީ މި ކަންތައްތަކެއް، މި ކަންތައްތައް ހިމެނުނީމައެކޭ ސުލްހަ އަޅުގަނޑުމެންނަށް މާނަ ކުރެވޭނެ. އެހެންވީމަ، އެއަށްވުރެ މާ ފުޅާ އެއްޗެއް އަސްލު ހަގީގަތުގަ ސުލްހައަކީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ތިން ޕެނަލިސްޓުންގެ ވާހަކައިން ވެސް ސުލްހަ މި އަމިއްލަ ނަފްސަށް ވެސް ބޭނުންވާ ކަމެއް ގޮތުގަ ތި ފާހަގަކުރެއްވީ. އަދި ހަމަ އެއާއެކީގަ މުޖުތަމަޢު، ހެޔޮ މުޖުތަމަޢެއް، ރަނގަޅު މުޖުތަމަޢެއް ބިނާކުރުމުގަ، ސުލްހަވެރި ބަޔަކު އުޅެގެންނޭ މުޖުތަމަޢު ރަނގަޅު ދިމާލަކަށް ދާނެ. ދެއްތޯ؟ މި ޔުނައިޓެޑް ނޭޝަންސްގެ މި UN Declaration on Culture of Peace ކިޔާ މި ޑިކްލަރޭޝަނެއް އޮތް. އޭގަ ވެސް އެބަ ދައްކާ މިކަހަލަ ބައެއް ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މިއޭ ނޯޓްކޮށްލާ ބައެއް ކަންތައްތައް ހަމަ ހިއްސާކޮށްލަން. އެއްކަމަކަށް މި އޮންނަނީ ރެސްޕެކްޓް ޓު ލައިފް. އިނގޭތޯ؟ ފުރާނައަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ. މި ސޮވްރެނިޓީ ނޫނީ އިންޑިޕެންޑެންސަށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ. ޤައުމިއްޔަތުގެ ވާހަކަ، މިނިވަންކަމުގެ ވާހަކަ. އިންސާނީ ހައްގުތައް ރައްކާތެރި ކުރުމުގެ ވާހަކައަކީ ވެސް ސުލްހައިގެ ތެރޭގަ. ހަމަ އެއާއެކީގަ ދިމާވާ ދަތި ވަގުތުތަކާ ކޮންފްލިކްޓް ނޫނިޔާމު މި އުނދަގޫ ވަގުތުތަކުގަ މި ވާހަކަ ދައްކައިގެން އެ މައްސަލަތައް ހައްލު ކުރުމުގެ ވާހަކަ. ތަފާތުތަކާ އެކީގަ ވެސް އުޅެން ދަސްކުރުން، ޓޮލަރެންސްގެ ވާހަކަ. ދެއްތޯ؟ ދެން ހަމަ އެއާއެކީގަ އީކުއަލް ރައިޓްސްގެ ވާހަކަ. މި ވާހަކަތައް އެބަ އާދެ ސުލްހައިގަ. އަޅުމެން މި އިތުރަށް މި ވާހަކަ ތެރެއަށް މި އަނެއް، ހާއްސަކޮށް އަޅުމެން މިކަހަލަ ދުވަހެއްގަ މުޖުތަމަޢުގަ ރަނގަޅު ސުލްހަވެރި މުޖުތަމަޢު ބިނާކުރުމުގެ ވާހަކަ ދެއްކުން ހަމަ ކޮންމެހެން ވެސް މުހިއްމު. އިނގޭތޯ؟ މި އަޅުގަނޑު މި ހިތަށް އަރަނީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު، އަޅުގަނޑުމެންގެ ސުލްހަވެރި މުޖުތަމަޢެއް އަޅުގަނޑުމެން މި ބިނާ ކުރުމުގަ ކޮބާތޯ އަޅުގަނޑުމެން، ކިހިނެއްތޯ އަޅުގަނޑުމެން ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާ ކުރާނީ؟ އަޅުގަނޑު އަނެއް ރޫނާ ކާރިން ފަށާނީ. ރޫނާ، ކިހިނެއްތޯ ސުލްހަވެރި މި މުޖުތަމަޢު ބިނާ ކުރަން ހަދާނީ؟ އޭގަ އަޅުންގެ ނަޒަރުގަ ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ އެ މުޖުތަމަޢު ތެރޭގަ ބަލައިގަތުން، އެކްސެޕްޓެންސް އެބަ އޮންނަން ޖެހޭ. މި ބައިބައިވުމާ އަދި އެކްސްކްލޫޝަން ނުވަތަ އެކަހެރި ކުރުން މިކަހަލަ ސިފަތައް ނެތިގެން ދާން ޖެހޭ އެބަ. އެހެންމަ އެ ސުލްހަވެރި މުޖުތަމަޢެއްގަ އުޅޭއިރު ފުރަތަމަ އެކަކު އަނެކަކު ބަލައިގަނެ، އަދި އެކަކު އަނެކަކު އަޑުއެހުން، އެންމެންގެ ބައިވެރިވުން އޭގަ ހިމެނުން އެ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުން ދެކެން. އަދި މައްސަލަ ހައްލު ކުރުމުގަ މި ފަރާތްތަކުގެ އަޑު އެހުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުން ގަބޫލު ކުރާ. އަދި ސުލްހަވެރިކޮށް މި ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެކަނި މި ވެރިންގެ ލެވަލްގެ ނޫން، އެކި ފަންތީގެ އެކި ލެވަލްގަ ބޭފުޅުންގެ އަޑު އެހުމާ އެ ފަރާތްތަކުގެ ބައިވެރިވުން ހިމަނައިގެން ގޮތް ނިމުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުން ދެކެ. އެހެންމަ މުޖުތަމަޢެއް ގޮތުގަ އެއްބައިވަންތަކަން ވެސް ފެނުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުންގެ ނަޒަރުގަ ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާކުރުމަކީ. އަޅުންމެންގެ މި، އަޅުން ކުރިން ވެސް ފެށިއިރު މި ހޯމް މިނިސްޓްރީން ބައި ވީޑިއޯ ހަދާ. އަޅުން ހިތަށް އެރީ މީ ރަނގަޅު ވަގުތެކޭ ވީޑިއޯ ބަލާލަން. އިނގޭތޯ؟ އަޅުންމެން އަޅެ މި ހިނގާ އެ ވީޑިއޯއެއް ގޮސްލަން. އަޅެ އެ ވީޑިއޯ ފަހު އަޅުންމެން އަލުން ކުޑަކޮށް މަޝްވަރާ ކޮށްލަން ހަދާނެ. އާދެ، އަޅުމެންނަށް މި ފެނުނު ވީޑިއޯ އިނގޭތޯ. އަޅުގަނޑަށް ހީވި އެއްކަ ވަރަށް ފުރަތަމަ އެ ފެނުނު ކުއްޖާހެން ހަމަ ނިމުންއިރު ވެސް އަނެއް މި ފެނުނީ ދެއްތޯ. އަނެއް ހިތްހެޔޮކަން އަޅުގަނޑަށް ހީވަނީ އެންމެ މުހިއްމު އެއް މެސެޖަކަށް އަޅުގަނޑަށް މި ފެނުނީ މި ވީޑިއޯ އިނގޭތޯ. ހިތްހެޔޮކަން، ހިތްތިރިކަން އިނގޭތޯ. މި ކިހާ މުހިއްމު ކަމެއްތޯ އަޅުގަނޑުމެންގެ މި ސުލްހަވެރި މުޖުތަމަޢު ބިނާކުރާއިރު، ތިބޭފުޅުންގެ ނަޒަރުގަ ކިހިނެއްތޯ؟ ކޮންމެ ބޭފުޅަކު ވެސް އައްސަވަން. އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ގޮތުގަ މި ހިތްހެޔޮކަމާ، އަޅާލުމާ، އޯގާތެރިކަމާ، މި ރަހުމަތްތެރިކަމާ، މި ގާތްގަނޑަކަށް އަޅުމެން އެއް ބަސްތަކެއް ކިޔަސް ވަރަށް މި އެހެން ކަހަލަ އިހުސާސްތަކެއްގެ ވާހަކަ މި ދެކެވެނީ ހަނާ އިންޓްރޮޑަކްޝަންގަ ފާހަގަކުރެއްވިހެން. އަޅުގަނޑުމެން މި އޯގާތެރި، އަޅާލާ، އިހުތިރާމް ކުރާ މުޖުތަމަޢުއެއް އުފެދޭ އުފެދުމަކީ، އެންމެ މީހެއްގެ އަޅާލުމާ އޯގާތެރިކަމުން މުޅި މުޖުތަމަޢުއަށް، އަޅުގަނޑުމެންގެ މުޅި ދުނިޔެއަށް އޭގެން ރަނގަޅު އަސަރު ގެނުވާނެ ކަމެއް. އެހެންވީމަ، އަޅުމެން މި އަސްލު މެޓާ ވާންވީ ކޮންމެ މީހަކު ވެސް އެ މީހަކު އަނެކާޔާ ދޭތެރޭގަ އެ އަމަލު ކުރާ ކުރުމުގަ ހިތްހެޔޮކަމާ، އެ ކޮމްޕެޝަން، އެ އިހުސާސް، އެ އެމްޕަތީ، އެ މީހާޔަށް އެ ފީލްވާ ފީލްވުން، އަނެކާޔަށް އިހުތިރާމާއެއްކޮށް އެ އަމަލު ކުރާ ކުރުން، އަޅާލުން، އޯގާތެރިވުން. މި ކަމަކީ އަޅުގަނޑުގެ ޕޮއިންޓަކީ ހަމަ އެންމެ މީހަކު، އެ މީހަކު އަޅުމެންގެ މުޖުތަމަޢުގަ ކޮންމެ މީހަކު ވެސް އެ މީހާ އެ އަޅާލުން، އޯގާތެރިވުން، އެ އަމަލު ކުރާ ކުރުން އެގޮތަށް ގެނެސްދޭށޭ. އޭރުން އަޅުމެންގެ މުޅި މުޖުތަމަޢު އޭތި ހަމަ ރިފްލެކްޓް ކޮށްގެން ދާނެ. ދެން ހިތްހެޔޮކަން ހަމަ އަޅުގަނޑުވެސް ހަމަ ބޭނުންވޭ އެއްޗެއް އެޑުކޮށްލަން. އަސްލުގަ ހިތްހެޔޮކަމަކީ ސުލްހަވެރިކަމަށް ވަރަށް މުހިއްމު އެއްޗެއް. އެހެން އަޅުގަނޑުމެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ މިސާލަކަށް ބަލަމާ ހިންގަވާ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢަށް. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ކުޑަ ކުދިންތަކެއް އެ ތިބެނީ ހަމަ އަޅާލާނެ ބަޔަކު ނެތި، އަޅާލާނެ މީހަކު ނެތި ސަރުކާރުން މި ބެލުމުގެ ދަށަށް ގެންގޮސް. އަސްލު ހަގީގަތުގަ އޭގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ގިނަ ކުދިންނަކީ ހިތްހެޔޮ އާއިލާތަކެއް ހުރި ކަމަށް ވާނަމަ، ގެނެސްގެން ބަލާ ބޮޑުކުރާނަމަ، އެއަށްވުރެ ރަނގަޅު މާހައުލެއްގަ، އެއަށްވުރެ ރަނގަޅު ކުދިންތަކެއްގެ ގޮތުގަ ތަރުބިޔަތުވެގެން އަސްލުގަ މުޖުތަމަޢަށް ނުކުންނާނެ ކުދިން. މީ ހަމައެކަނި އެންމެ ކަމެއް. ހަމަ އެއާއެކީ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މަނޭ އޭކެތި މުޖުތަމަޢުގަ އެންމެ ބޮޑު އެއްކަމެއް ކަމަށް މިހާރު މި ބަލަނީ މަސްތުވާތަކެތީގެ މައްސަލަ. މަސްތުވާތަކެތީގެ މައްސަލާގަ ވެސް ހަމަ ގިނަ ހާލަތްތަކަށް ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންމެސް ބައެއްގެ އިހުމާލުން، ކުޑައިރުގަ ކޮންމެސް ބައެއްގެ އިހުމާލުން އެ ކުށަށް އެކުދިން ހުށަހެޅިފަ ތިބި ކުދިން. އެކަމަކު، ބައެއް ހާލަތްތަކުގަ އެކުދިން އެނބުރި އައިމަވެސް ނޫނިއްޔާ ރަނގަޅުވަން ބޭނުން ވިޔަސް ހިތްހެޔޮކަމާ އެކީގަ އެކުދިންނާ ވާހަކަ ދައްކާ، އެކުދިންނަށް އެކަމަށް ސަޕޯޓެއް ދޭނެ އާއިލާތައް ވަރަށް މަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ. މިކަމުގެ ސަބަބުން މުޖުތަމަޢުގަ މިވާގޮތަކީ އިތުރަށް މާރާމާރީ އިތުރުވަނީ، މީހުންނަށް ގެދޮރުގަ ހުންނަ މުދާ ވަގަށް ނެގުމާ، މިކަހަލަ އެތައް ބައިވަރު ކުށްތަކަށް އަސްލު މި އަރައިގަންނަނީ. މި ހުރިހާ ކަމެއް އަސްލުގަ ގޮއްސަ މި ހުއްޓުނީ ކޮން ކަމަކަށްތޯ؟ ހަމަ މުޖުތަމަޢުގަ މި އޮންނަ ހިތްހެޔޮކަމުގެ މައްޗަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ މުސްކުޅިން ބަލަހައްޓާ މަރުކަޒު. ކިތައް އާއިލާތޯ މައިންބަފައިން ދޫކޮށްލާފަ ތިބެނީ އެގޮތަށް. އެގޮތަކަށް އެމީހުން ތިބޭކަށް ހަގީގަތުގަ ނުޖެހޭ ރާއްޖޭގަ. ވަރަށް މަދު މީހަކު ފިޔަވާ. އެއީ ހަމަ ހިތްހެޔޮކަމެއް ނެތުނީމަ ވާގޮތް. އެހެންމަ މުޅި މުޖުތަމަޢު އެއްބައިވަންތަ ތަނަކަށް ހެދުމަށްޓަކާ އެންމެ މުހިއްމު، އެންމެ މުހިއްމު އެއްކަމަކީ އެއީ ހަގީގަތުގަ ހިތްހެޔޮކަން. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އެއްޗަކީ. މި އަޅުގަނޑު ރޫނާ އެއްޗެއް ބުނަން ކަންނޭނގެ. އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު އެޑްކޮށްލާނެ މި އެއްކަ މި ކޮވިޑް ބަލިމަޑުކަމުގަ އަޅުގަނޑުމެން ދިވެހި ރެޑް ކްރެސެންޓުން ވެސް ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވި އިނގޭތޯ. ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވުނު މި އެންމެ ދެން ހައްސާސް ވަގުތުތައް ނޫނީ އެންމެ އުނދަގޫވި ވަގުތުތަކުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް އެ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ ލޮކްޑައުންއެއްގަ އަޅުގަނޑުމެންގެ ގައުމު އޮންނާކަށް. އެކަމު އެ ހާލަތުގަ ވެސް އަޅުގަނޑަށް ފެނުނު އެކަކު އަނެކަކަށް އިހުސާންތެރިވިތަން، އަނެއް އެކަކު އަނެކަކަށް އަޅާލިތަން، އޯގާތެރިވިކަން ދެއްތޯ. މި އެއްޗެއް ރޫނާ އެޑްކޮށްލަން. އާދެ، ހަމަ ތީ އަޅުގަނޑު ހަމަ ދަންނަވަން އުޅުނު ވާހަކަ އިނގޭތޯ. ތީ ހަމަ އެއީ ވަރަށް މުހިއްމު ވާހަކައެއް. މި ވީޑިއޯ ބަލާލީމަސް އަޅުގަނޑަށް ހަމަ އިހުސާސް ކުރެވުނީ މި ކޮވިޑްގެ ބަލިމަޑުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނުނު އެއްބައިވަންތަކަން އިނގޭތޯ. ދެން ހާއްސަކޮށް އެންމެ އެކަހެރިވެ އެންމެ ނިކަމެތި ހާލުގަ އުޅުނު އާއިލާތަކަށާ ބިދޭސީން އުޅުނު ހާލަތަށް ބަލާ، ބިދޭސީންނަށް އެވީ އެހީތެރިކަމާ މި ކަންތައްތައް ފެނުނީމަ އެ ފަރާތްތަކަށް ވެސް އިހުސާސް ކުރެވުނު ތިމަންނައަކީ މި މުޖުތަމަޢުގެ ބައެކޭ. ތިމަންނަމެންނަސް އަޅާލާނެ ބައެއް ވެސް އެބަ ތިއްބޭ. ހަމަ ސެންސް އޮފް ބިލޯންގިންނަސް، ތިމަންނައަކީ ވެސް ހަމަ މި މުޖުތަމަޢަށް ކޮންޓްރިބިއުޓް ކުރެވޭނެ ފަރާތެއްކަން އިހުސާސްވެގެންދޭ. ހަމަ އޭގެ އިނގެނީ އެއްވެސް ބަޔަކު ބާކީއެއް ނުކުރާކަން. އެ ހުރިހާ ފަރާތްތަކަށް ވެސް އެބަ އަޅާލާކަން. ހަމަ ހިދުމަތް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. އެކަކު އަނެކަކަށް ހިދުމަތް ދިނުމާ، މި ހަދިޔާ ދެވެން ހުރިޔާމު އެހީތެރިކަން ހަމައެކަނި ދިވެހިރާއްޖޭގަ ނޫން، ބައިނަލްއަގްވާމީ ގޮތުން ވެސް އަޅުމެންނަށް އެހީތެރިކަން ހަމަ ލިބިގެން ދިޔަ. އަދި އެ މި ހާލު އަހުވާލު ބަލާލުން އިނގޭތޯ. ވަރަށް ގިނައިން އަޅުމެން ވަގުތު ހޭދަކުރިން އޭރު ފޯނުގަޔާ އިންޓަރނެޓްގެ ޒަރީއާއިން އެކަކު އަނެކަކު ހާލު ބަލާ، ހާއްސަކޮށް އުމުރުން ދުވަސްވީ އާއިލާ މެމްބަރުންގެ ހާލުތައް، ހާލު ކިހިނެއްތޯ ބެލުމާ. މިކަހަލަ ވަރަށް ހިތްތިރި، މަޑުމައިތިރި އަދި އޯގާތެރި ސިފަތަކެއް އަޅުމެންގެ މުޖުތަމަޢަށް ފެނިގެން ދިޔަ. އިނގޭތޯ ހަމަ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަމަ މީގެން ހަމަ ހަނދާންވީ ހަމަ އަޅުގަނޑަށް ވެސް ކުރެވުނު ތަޖްރިބާ. އިނގޭތޯ އެއީ މަގުމަތީގަ އަޅުގަނޑު ސައިކަލް ޕާކް ކުރާއިރު ބައެއް ފަހަރު ސައިކަލް ނުނެގޭ، ނުނެގުނީމަ އަޅުގަނޑު މީހަކަށް ގޮވާލާ އެހީއެއް ދޭށޭ މި އެދެނީ. އެއީ އަސްލު ހަޑިކަމެއް ނޫން. އެހީއަކަށް އެދުމަކީ ހަޑިކަމެއް ނޫން. އަދި އަޅުމެންނަށް ފެނޭ ހަމަ އެހީއަކަށް އެދުމުން ހަމަ އެ އެހީތެރިކަން އެބަ ލިބޭ މުޖުތަމަޢަށް. އެހެންމަ އޭގެން ވެސް އެ އަންގައިދެނީ ހަމަ މީ އެއް މުޖުތަމަޢެކޭ، އެކަތިގަނޑެކޭ، އެންމެން އެކުގަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ހަމަ އެ ސިފަތައް އަޅުމެން ތެރޭގަ ގިނަ ގިނައިން އާލާ ކުރަން ޖެހޭ އެބަ. ހަމައެކަނި މުޖުތަމަޢު ތެރޭގަ ނޫން، ފުރަތަމަ ފަށަން ޖެހެނީ ތިމާ އަމިއްލަ ނަފްސު. އޭގެ އިތުރުން އާއިލާ ތެރޭގަ، ސްކޫލް މަދްރަސާ ތެރޭގަ، އަދި މުޖުތަމަޢު ތެރޭގަ މި ސިފަ އެބަ ޖެހޭ އާލާ ކުރަން. ހީވަނީ ވަރަށް މުހިއްމު މި ޕޮއިންޓްތަކެއް ތި ފާހަގަކުރަނީ. އަޅުގަނޑު ދެންމެ ތި ދެއްކި ވާހަކަތަކުން، ހުރިހާ ޕެނަލިސްޓުން ތި ދެއްކި ވާހަކަތަކުން އެއްކަމަކަށް އަޅުގަނޑު އެންމެ ފާހަގަކުރި ކަމަކީ އެކަކުވެސް ބާކީ ނުކުރުން. ދެއްތޯ؟ މުޖުތަމަޢުގެ އެންމެން ބައިވެރިކުރުން. މި އެ ވަރަށް މުހިއްމު ކަމެއް އެކީގަ ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާކުރުމުގަ. ދެން ހަމަ އެއާއެކީ ތިބޭފުޅުން ދެއްކި ވާހަކައިން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު އަނެއް ކަމަކީ، އަޅުގަނޑަށް އިހުސާސް މި ކުރެވެނީ ހިތްހެޔޮކަން އެއީ އެކުވެރިކަން ވެސް އިތުރަށް އާލާވާ ކަމެކޭ. އެކުވެރި މާހައުލެއް އޮންނަ ތަނެއްގަ ސުލްހަ އޮންނާނެ. ދެއްތޯ؟ އެހެންމަ ވަރަށް ބޮޑަށް ގުޅިފަ މިހިރީ ދެއްތޯ އެ ކަންކަން. އަޅުގަނޑުމެން އަނެއްކާވެސް ޖެހިލާނަން އިނގޭތޯ މި ވީޑިއޯއަކަށް. މިފަހަރުގެ ވީޑިއޯއަށް ފަހުވެސް އަޅުގަނޑުމެން ވީޑިއޯއާ ގުޅިގެން އަދި އިތުރަށް މަޝްވަރާ ކޮށްލަން ހަދާނެ ދެއްތޯ؟ މި ފެނުނު ވީޑިއޯގަސް ދެން އަޅުގަނޑަށް ބަލާލިއިރު އެއްކަ މި ގެއެއްގެ ތަންކޮޅެއް ބާރަށް ކުއްޖަކު ފިލާވަޅު ކިޔަން އިން އަޅުގަނޑަށް އިންދާ އަނެއް މާބޮޑަށް މިއުޒިކް އަޑު އިވިގެން އަނެއް ގެޔަށް ގޮއްސަ، ދެން ވަރަށް ފާހަގަކުރަން ކަމެއް އިނގޭތޯ މި އެއްޗިހި ގޮވާގަތީކީ ނޫން އިނގޭތޯ. ހަމަ އާމަ އަނެއް ގޭގަ އަނެއް ނޭބަޔަށް މި އިހުސާސް ކުރެވޭ މި އުޅެނީ މިކަހަލަ ކަމެއް ވެގެންކަން. ދެން ގޮއްސަ ހެޑްސެޓެއް ކަހަލަ އެއްޗެއް ދިއްކޮށްލާ ވަރަށް ތަފާތު ވީޑިއޯ. އަޅުގަނޑަށް އޭގެން އަސްލު މި އަޅުގަނޑަށް މި ފެންނަނީ މުޖުތަމަޢުގެ ފަރުދީ ފެންވަރެއްގަ އެކަކު އަނެކަކުގެ ދައުރު ދެއްތޯ. މި އަޅުގަނޑު މި އަނެއް ކެޕްޓަން ހަނާޔާ މި ސުވާލު ކޮށްލާނަން އިނގޭތޯ. ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާ ކުރާއިރު މި ފަރުދީ ފެންވަރުގަ ކުރެވޭނެ މުހިއްމު މި ކަންކަން ހުންނާނެ އިނގޭތޯ. އޭގެ ތެރޭގަ ސުލްހަވެރި ވެއްޓެއް ބިނާކުރުމަށް، މި ބިނާކޮށް ދެމެހެއްޓުމަށް އެކަކު އަނެކަކަށް އޮންނަ މި ޒިންމާޔާ ދައުރަކީ ކޮބާކަމަށް ކެޕްޓަން ހަނާ؟ ސުލްހަވެރި ވެއްޓެއް ބިނާކުރަން އަސްލުގަ އަޅުގަނޑުމެން ފަށަން މިޖެހޭ ހިސާބަކީ އެންމެ ފުރަތަމަ އެއީ އާއިލާގެ ތެރެއިން. އެހެންވީމަ އާއިލާގެ އެކަކު އަނެކަކަށް އެބައޮވޭ ވަރަށް ބޮޑު ޒިންމާއެއް. މިސާލަކަށް ބަލަމާ ހިންގަވާ، ކުޑަކުއްޖަކު ބޮޑުވެގެން އަންނައިރުގަ އޭނަޔަށް މުޖުތަމަޢު ތެރޭގަ ހުރި ކަންތައްތައް ދަސްކޮށްދޭން ޖެހޭ ދަސްކޮށްދިނުން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ވަރަށް ގިނަ މައިންބަފައިންނަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވޭ ކަމެއް އެއީ ރަނގަޅު ނަތީޖާއެއް ހޯދަދިނުން. އެކަމަކު ހަގީގަތުގަ ކުއްޖަކަށް މިސާލަކަށް ފަރުދީ ގޮތުން އަދާކޮށްދޭން ޖެހޭ ޒިންމާތަކުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް މައިންބަފައިން އެބަ ވާންޖެހޭ އަނެއް އެ ކުއްޖާއަށް އެއީ ނަމޫނާ ބަޔަކަށް، ރަނގަޅު ގޮތަށް މަގުދައްކަދޭ، އެމީހުންނަކީ އެކަންކަން ޕްރެކްޓިސް ކުރާ ބަޔަކަށް. މުޖުތަމަޢު ތެރޭގަ ހުންނާނެކަން ތަފާތުތަކެއް، ތަފާތު މީހުން ދިރިއުޅޭ ތަނެއްކަން މީ. އެމީހުންނަށް އެ ތަފާތުތައް ދަސްކޮށްދީ އެކަންކަން ކިޔާދޭން އެބަޖެހޭ. ގޭގެ ތެރެއަށް ވިސްނާއިރުގަ ގޭތެރޭގަ ތިބޭނެކަން އެކި އުމުރުފުރާގެ މީހުން. އެމީހުންނަށް ކަންތައްތައް ކުރާނީ ކިހިނެއްކަން. ކުޑަކުދިންދެކެ ލޯބިވުމާ، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރުމާ، މި ކަންތައްތައް. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު ކަމެއް. އާއިލާއެއްގެ ތެރޭގަ ދިރިއުޅޭއިރުގަ ވެސް ހަމަ އެގޮތަށް އަނެއް މުއައްސަސާއަކަށް ވިސްނާއިރުގަ ނޫނިއްޔާމު އޮފީހަކަށް ވިސްނާއިރުގަ ވެސް، އެ އޮފީހުގަ ވެސް އެކި ފެންވަރުގެ އެކި ވަރަށް މަސައްކަތް ކުރެވޭ މީހުން ތިބޭނެ ކަމަށް. ހުރިހާ އެންމެންނަކީ، ހުރިހާ އެންމެންނަށް ވެސް އެމީހުންގެ ގޮތުގަ ބަލައިގަނެ، ރަނގަޅަށް އެމީހުންނަށް ވެސް އިޙްތިރާމާ އެކީ ވާހަކަ ދެއްކުމާ މި ކަންތައްތައް އެބަ ކިޔާދޭންޖެހޭ. ހާއްސަކޮށް އަޅުން ކުރިން ބުނި ޕޮއިންޓަށް ވިސްނާލާއިރު، ކުޑަކުއްޖަކަށް ރަނގަޅު ނުރަނގަޅު، މުޖްތަމަޢު ތެރޭގަ ހުރި ރަނގަޅު ކަންތައްތަކާ ގޯސް ކަންތައްތައް ވަރަށް ވަރަށް ރަނގަޅަށް އެބަ ކިޔާދޭންޖެހޭ. އެހެންމަ މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއްހެން. ކުއްޖަކަށް ނުވަތަ ކުދިންތަކަކަށް ދައްކާ ދެވޭ ގޮތާ ތިމާ އަމަލު ކުރާ ގޮތާ މި ކަންތައްތައް. މީގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރެވޭނެ ސްކޫލްގެ ޓީޗަރުންނަށް. މައިންބަފައިންނާ ސްކޫލްގެ ޓީޗަރުންނަށް. އޭގެ ފަހުން ކުދިން މި މުޖްތަމަޢަށް ނުކުމެގެން ދަނީ. އެހެންމަ އެންމެ މުހިއްމު ޒިންމާއެއް މީގަ އަދާކުރެވޭނެ ބައެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މައިންބަފައިންނާ ޓީޗަރުން. އާދެ، އެހެންމަ ގޭތެރެއިން ފައްޓަވާށޭ. އާދެ. ދެން ހަމަ ޖެހިގެން ހުރި އަވަށްޓެރިޔާ ހަމައިން ވެސް ކުރިޔަށް ގެންދާށޭ. އެހެން ގޮސް އަޅުންމެންގެ މުޖްތަމަޢު މި ބޭނުންވާ ސުލްހަވެރި ވެއްޓެއް ބިނާ ކުރެވޭނެ. އާދެ. އަޅުން ހިތަށް އެރި މި ރާއްޖޭގެ ވާހަކަ ދައްކާއިރު މި ޤައުމެއްގެ ގޮތުގަ ވެސް އަދި އަވަށްޓެރިން އެބަ ތިއްބެ. ކޮބާތޯ އެ ގުޅުންތައް އަޅުންމެންނަށް ރަނގަޅު ކުރުމާ، އެކަންކަމުގަ ކިހިނެއްތޯ ސުލްހަ މި ދެމި އޮތުމަށް މުހިއްމު ވަނީ ކީއްވެތޯ އަޅުންމެންގެ މި ގުޅުންތައް؟ ޝިފާން. އަޅުންމެން އައިތި ފާހަގަކުރެއްވި ގޮތަށް ތި ނަޒަރުން ވިސްނަންޏާ، މި ވަރަށް ކުރުކުރުކޮށް ބުނަންޏާ، މި ޒަމާނަކީ ހަމައެކަނި އެންމެ ފިކުރަކުން އެންމެ ވިސްނުމަކުން އުޅެވެން އޮތް ދުނިޔެއެއް ނޫން، އުޅެވެން އޮތް ޒަމާނެއް ވެސް ނޫން. އަޅުމެން އެބަ ވިސްނަން ޖެހޭ ކޮންމެ މީހަކީ ވެސް ގްލޯބަލް ސިޓިޒެންއެއް ގޮތަށް. ކޮންމެ މީހަކީ ވެސް މުޅި ދުނިޔޭގެ އަޅުންމެން ނިސްބަތްވާ މީހެއް ގޮތަށް އެބަ ވިސްނަން ޖެހޭ. ގައުމެއްގެ ހައިސިއްޔަތުން އެހެން ގައުމުތަކާ އޮންނަ ގުޅުން އެބަ އޮންނަން ޖެހޭ. ގައުމެއްގެ ހައިސިއްޔަތުން އެހެން ގައުމުތަކުގެ ނުވަތަ އެހެން އަވަށްޓެރިންގެ ބޭނުން ޖެހޭނެ ހާލަތްތަކެއް އަންނާނެކަން ދަނެގެން އެ މަސައްކަތްތަކެއް ކުރެވެން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޑިސްކަޝަންގަ އަވަށްޓެރިން ނުވަތަ މި އެއްވުރެ ދުރު ފަރާތްތަކުން ވެސް މި ގާތް ރަހުމަތްތެރިކަމާ ގުޅުމާ މި އެކީގަ މަސައްކަތް ކުރުމާ އެކަހަލަ ކޮންމެ ގައުމަކީ ވެސް ކޮންމެ ބަޔަކީ ވެސް މާދަމާ ވެސް ކަމެއް ޖެހިދާނެ ކަމަށް، ކަމަކު އަހާލަން ޖެހިދާނެ ކަމަށް، އެހީތެރިކަމެއް ބޭނުން ވާނެ ކަމަށް ގަބޫލު ކުރެވިގެން އެކަހަލަ ޑިސްޓެންސެއްގަ އަޅުމެން ގެންގުޅޭ ގާތް ބަޔަކަށް ވުން ވަރަށް މުހިއްމު. އެއީ ގައުމެއް ވިޔަސް، އާއިލާއެއް ވިޔަސް، އެހެން މުޖްތަމަޢެއް ވިޔަސް، އެހެން ރަށެއް ވިޔަސް. އެ ނަޒަރިއްޔާތުން އަޅުގަނޑު ހަމަ އެހެން ގައުމުތައް ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމަނާލާނަން. ދެން އަޅުގަނޑަށް ހަމަ އެ ވީޑިއޯ ބަލާލީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ މެސެޖްތަކެއް ލިބިގެން ދިޔަ. އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ މައްސަލައެއް ދިމާވެގެން އުޅުނުއިރު އެ މައްސަލަ ހައްލު ކުރި ގޮތް އިނގޭތޯ. އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އެ އަވަށްޓެރިންގެ މެދުގައި ގުޅުން ވަރަށް ރަނގަޅު ގުޅުމެއް އޮތީ އިނގޭތޯ. އެހެންމަ މީގެން ވެސް މި އިނގެނީ އަޅުމެން ތެރޭގަ ރަނގަޅު ރިލޭޝަންޝިޕެއް ބިލްޑް ކުރަން ޖެހޭނެ. މައްސަލަ ޖެހިދާނެ އާއިލާ ތެރޭގަސް، އަވަށްޓެރިންނާވެސް ނުވަތަ އެހެން ގައުމުތަކާވެސް މައްސަލަ ޖެހިދާނެ. އެހެންނަމަވެސް އެ މައްސަލަ ހައްލު ކުރަނީ ރަނގަޅު ރިލޭޝަންޝިޕެއް ނުވަތަ ގުޅުމެއް އޮވެގެން. އެހެންމަ ގުޅުން ހަރުދަނާ މި ވެއްޖެއްޔާމު އަވަށްޓެރިންނާވެސް އާއިލާގެ، މިސާލަކަށް އެކްސްޓެންޑެޑް ފެމިލީއާވެސް އެ ގުޅުން ހަރުދަނާ ވެއްޖެއްޔާމު އަޅުމެންނަށް ދިރިއުޅުމުގެ ވަރަށް ގިނަ މަންފާތަކެއް އަދި އޭގެން އެއްބައިވަންތަކަން ވެސް އެބަ އަންގައިދޭ. އެހެންމަ އަޅުން ގަބޫލު ކުރަނީ އަސްލު މި ވީޑިއޯން ވެސް މި ދައްކާލަދިން ގޮތަށް ގުޅުން އެއީ ވަރަށް މުހިއްމު އެއްޗެކޭ. ގުޅުމުގެ ސަބަބުންނޭ އަސްލު މައްސަލަތައް ދިމާވީމަ އެކަކު އަނެކަކު އަޑުވެސް އަހަނީ. ގުޅުމެއް ނެތް މީހަކު ދޭ ނަސޭހަތެއް ވެސް އަޑެއް ނާހާނެ. އިނގޭތަ؟ ކީއްކުރަހޭ ތި ނަސޭހަތް އަޑުއަހަން؟ ތި ދަންނަ މީހެއް ނޫނޭ. އެހެންނަމަވެސް އެ ނޭބާސުންނާ ނުވަތަ އަވަށްޓެރިންނާ އޮތް ގުޅުމުގެ ސަބަބުން ވަރަށް ރީއްޗަށް އަޑުއަހައިފި. އަޅުގަނޑަށް ހަމަ ވަޒަން ކުރެވުނީ އެ ވީޑިއޯ ބެލިއިރު އަޑުއެހިތަން. އެކަކު އަނެކަކު ދަރިފުޅުގެ ބޭނުންތައް މަންމަ އަޑުއެހި، މާގިނަ ވާހަކަތަކެއް ނުދައްކާ. ހަމަ އެފަދައިން އަވަށްޓެރިޔާގެ އަޑުވެސް އަހައިފި، މާގިނަ ވާހަކަތަކެއް ނުދައްކާ. އެހެންމަ އެ އަޑުއެހުން އެހާ ސްމޫތްލީ އެ ދިޔައީވެސް ރަނގަޅު ރިލޭޝަންޝިޕެއް ބިލްޑް ކުރީމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު. އާދެ، ހަމަ އަޅުގަނޑުވެސް ދެންމެ ތި އަނެއްކާވެސް މި ތިބޭފުޅުންގެ ވާހަކައިން އަޅުގަނޑުވެސް އެއްކަ އެހެން އިންނައިރު މި ވަރަށް ބޮޑަށް މި ޕިކްޗަރ އަޅުގަނޑަށް މި ފެނޭ އިނގޭތޯ. އަސްލު އަނެއް ތި ދެންނެވި ވާހަކަޔަކީ މި ގުޅުން ބަދަހި މުޖުތަމަޢުއެއްގަ އެކުވެރިކަން އޮތީތީވެ ހުންނާނެ ވާނެ ފަސޭހަތަކެއް، ހުންނާނެ އެކުގަ މި މުޖުތަމަޢު ބިނާކުރުމުގަ، ސުލްހަވެރި މުޖުތަމަޢު ބިނާކުރުމަށް ފަސޭހަވާނެ ކަންތައްތަކެއް ހުންނާނެ. އެ ހަމަ ގޭތެރޭގަ ވެސް، އަވަށްޓެރިންގެ ވެސް، އަދި ދުރަށްޖެހޭ ކަމަށް ވަންޏާ ގައުމެއްގެ ހައިސިއްޔަތުން ކާރިގަ ހުރި އެހެން ގައުމުތަކާ އޮންނަ ގުޅުން ވެސް މި އުފައްދަދެނީއޭ މި ބޭނުންވާ ސުލްހަވެރި މި ވެށި ދެއްތޯ އަޅުގަނޑުމެން އެންމެން އުޅެން ބޭނުން. ވަރަށް މި އަޅުގަނޑަށް ހީވަނީ މުހިއްމު މެސެޖެއް އެ ވީޑިއޯ ކުޑަކުޑަ ކްލިޕެއް ދެއްތޯ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު މެސެޖެއް އަޅުގަނޑުމެންނަށް މިވަނީ. މި އަޅުގަނޑު އަނެއް ދެވަނަ މި އިތުރު ސުވާލަކަށް ޖެހިލާނެ އިނގޭތޯ. ދެން މިފަހަރު އަޅުގަނޑު ރޫނާއާ މި ރޫނާ ކާރިގަ އަހާލާނެ ކަމަށް އަޅުގަނޑު އެހެން މި ބިޔަފަހު އަދި ވީޑިއޯ ބަލާލަން ވާނެ މެސެޖެއް. މި މުޖުތަމަޢުގެ އެންމެންނަށް މި ހަމަހަމަ ފުރުސަތު އޮތުން އިނގޭތޯ. ހަމަހަމަކަމުގެ ވާހަކަ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން އެންނަ މި އަޅުގަނޑު ހީވަނީ ސުލްހަވެރި ވެއްޓެއްގެ ވާހަކަ ދައްކާއިރު މުހިންމުވާނެ. އެހެންމަ މުޖުތަމަޢުގެ އެންމެންނަށް ހަމަހަމަ ފުރުސަތު އޮތުން އަދި އެންމެންގެ ބައިވެރިވުމާ ހިއްސާ އޮތުން މީ ސުލްހަވެރި ވެއްޓެއް ގާއިމް ކުރުމަށް ކިހާ މުހިންމު ކަމެއްތޯ؟ އަޅުން ގަބޫލު ކުރަނީ ހަމަހަމަ ފުރުސަތު އޮތުމަކީ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ މުޖުތަމަޢުގަ އަޅުމެން މި މުޖުތަމަޢު ބަލާލާއިރު އެކި ފަންތިތަކުގެ އެކި ލެވަލްގަ މީހުން މި ތިބެނީ އިނގޭތޯ. އެކި ލެވަލްއަށް އެހީތެރިކަން ވެސް މި ބޭނުންވަނީ. އެހެންވީމަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް ހާއްސަ އެހީތެރިކަމެއް އަޅުމެން އެބަޖެހޭ ފޯރުކޮށްދޭން އިނގޭތޯ. ފުރުސަތެއް އެބައޮތޭ ހަމަ ފުރުސަތުގެ ބޭނުން ހިފާށޭ ބުންޏަސް ބައެއް ބޭފުޅުންނަށް އެ ލެވަލްއަށް އަންނަން ފަހަރުގަ އުނދަގޫވެދާނެ. މިސާލަކަށް ކޮވިޑް ހާލަތުގަ ބިދޭސީން އުޅުނު ހާލަތު. އަޅުމެންނަށް ވަރަށް ގާތުން އެ މަންޒަރު ފެނުނު ދެއްތޯ. އެބޭފުޅުންނަށް ބައެއް ހިސާބުތައް އަޅުމެންނަށް ފެނުނު މި ސަލާން ޖަހަން ވެސް އުޅެނިކޮށް ދެއްތޯ. ކާނެ އެއްޗެއް ނެތިގެން ވަޒީފާއެއް ވެސް ނެތް. އެހެންމަ އޭގެން ވެސް އެ ރަމްޒު ކޮށްދިނީ އަސްލު އެ އަޅުމެން ތެރޭގަ ވަރަށް މުހިއްމު ކަމެކޭ، އެ ފަރާތްތަކަށް ވެސް އެހީތެރިކަމަށް ހަމަހަމަ ފުރުސަތު ދީ، މި މުޖުތަމަޢުގަ މި ކީކޭ އަބުރުވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އޭގެ އިތުރުން އަޅުމެން ވިސްނާލާއިރު ބައެއް ކުދިން އެބަހުރި ނުވަތަ ޒުވާނުން އެބަހުރި އެކަހެރިވެފަ. އެކުދިންގެ ހާލަތުގެ ގޮތުން މިސާލަކަށް މަސްތުވާތަކެތީގެ ސަބަބުންނާ، ނުވަތަ ކުށުގެ މާހައުލުގަ އުޅުމުގެ ސަބަބުންނާ، ނުވަތަ ގޭތެރެއިން އޭނައަށް އެ ލިބެން ޖެހޭ އެހީތެރިކަން ނުލިބޭނެ. އޭގެ ސަބަބުން މަގުމަތިވެފަ ހުރި ކުދިން ވެސް އެބަ ތިބި. މިފަދަ ޒުވާނުންނާ ކުޑަކުދިންނަށް އެހީތެރިކަމެއް ފޯރުކޮށްދީ، އެ ސަޕޯޓް މެކޭނިޒަމެއް އެސްޓެބްލިޝް ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރުން އަންހެނުންނަށް މި ހަމަ ފުރުސަތު ހޯދަދިނުމާ، އަދި އޭގެ އިތުރުން މި ކުށުގެ ވެށީގަ އުޅޭ މީހުންނަށް އަނބުރާ މުޖުތަމަޢަށް އަންނަ ފުރުސަތު ހޯދާ، މިފަދަ ކަންތައްތަކަކީ އަސްލު ބަދަހި މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް. އަޅުން ދެކެނީ މި ފުރުސަތު ނެތް ފަރާތްތަކުގެ އަޑު އެހުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އޭރުން އަޅުމެންނަށް އެ ބޭފުޅުންގެ ނުވަތަ އެ ފަރާތްތަކުގެ ނީޑްސްތައް ވެސް ނުވަތަ ބޭނުންތައް ދެނެގަނެވޭނެ. އެހެންމަ އެ ހަމަހަމަ ފުރުސަތުގެ ވަރަށް މުހިއްމު އެސްޕެކްޓެއް ގޮތުގަ އަޅުން ގަބޫލު ކުރަނީ އިނގޭތޯ. އަޅުމެން ވީޑިއޯއަކަށް ގޮސްލާފަ އަދި އެނބުރި އަންނާނަން އިނގޭތޯ. އަޅުން ވީޑިއޯ ފަހުވެސް އަޅުން މި ދެންމެ މި ދިޔަ ޑިސްކަޝަން އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު އިތުރަށް ކުރިއަށް ގެންދަން. އަޅުމެން މިވަގުތު ވީޑިއޯއަކަށް ޖެހިލާނަން. ވީޑިއޯއަކަށް ބަލަން. ތިޔަބޭފުޅުން ތައްޔާރުކުރި ރިޕޯޓް ވަރަށް ފުރިހަމަ އިނގޭ. އެކަމު who has time to read ދޯ؟ ހަމަ ހިނގާ ދޯ ޑިރެކްޓަރ ހުށަހަޅަން ޕްރެޒެންޓޭޝަނެއް ތައްޔާރުކޮށްލަން. ނާޒް، ނާޒް ޓީމްގެ މި ސީނިއާ މީހެއް ކަމުގައި އެންމެ އެކްސްޕީރިއެންސް އަޅުގަނޑު ބޭނުން ނާޒް މި ޕްރެޒެންޓޭޝަން ހުށަހަޅާލަން. ކޮބާ، ހިނގާ ދޯ ފަށަމާ. މަ މިކޮޅުން ޕްރެޒެންޓޭޝަން ރެޑީ ކޮށްލާނަން. ދެން އެންމެން ޑިސްކަސް ކޮށްލާފަ ޗޭންޖެއް ގެންނަން އިނދެއްޖެޔާމު ޗޭންޖެއް ގެނެއްސަ ކުރިޔަށް ގެންދާނެ ދޯ. ހަސަން، އެހެންވީމަ ޑްރާފްޓްތައް ތައްޔާރު ކޮށްލާތި. މިކޮޅުން ނަޝް ބުލެޓްތައް ތައްޔާރު ކޮށްލީމަ، ދެން އިތުރަށް ޗޭންޖެއް ގެންނަން އިނދެއްޖެޔާ އިނގޭނެތާ ދޯ. ދެން ވެސް ޑިސްކަސް ކޮށްލާފަ އަހަރުމެން ކުރިޔަށް ގެންދާނެ. މަ އެބަ ޖެހޭ ފޯން ނަގާލަން އިނގޭ. އެބަ އަންނަ. އަނެއް ނާޒް ދޭ މިރޭ ގެޔަށް ގޮސް ދަރިފުޅު ކައިރި މަޑުކޮށްލާ. އަހަރުމެން އޭތި ހޭންޑަލް ކޮށްލާ. ދެޓްސް ފެއާ ކަންނޭނގެ އަސްލު. އަރޫގެ ހާލަތު މާބޮޑަށް ސީރިއަސް ވެއްޖިއްޔާ ފަހަރެއްގަ މަސައްކަތް ނުކުރެވި ވެސް ދާނެ ގޭގަ. އެހެންވީމަ ތިގޮތް ކަންނޭނގެ އެންމެ ރަނގަޅުވާނެ. އަސްލު އަހަރުމެން ނިންމާލާ. ތޭންކް ޔޫ. ކޮބާ ހަސަން، ރެޑީތަ ޕްރެޒެންޓޭޝަން ދޭން؟ މަ ރިޔާޒް ކައިރި ބުނެލާފިން މިއަދު ޕްރެޒެންޓޭޝަން ދޭނީ ހަސަންއޭ. He's okay with it. Are you okay? އޯކޭ އެއްނު. ނާޒް ޕްރެޒެންޓޭޝަން ދޭނީ. އާދޭ މީތި ގޯ ތުރޫ ކޮށްލަން. އެހާ އުނދަގުލެއް ނުވާނެ. Are you sure? Yes, we are. Okay. ވެލް. ސޯ އޯކޭއެއްނު؟ އޯކޭއެއްނު. ނާޒްގެ މައްސަލައަކީ ނާޒް ހަނދާން ނެތެނީ އަހަރުމެންނަކީ ޓީމެއްކަން. ތުއްތު ކުއްޖެއް ބަލާ މީހަކަށް ސަޕޯޓް ބޭނުންވާނެ. އެކަން އަހަރުމެންނަށް އަންޑަސްޓޭންޑް ވެޔޭ. އޮފީހުގެ ޒިންމާޔާ އަލަށް މަންމައަކަށް ވުމުގެ ޒިންމާ ބެލެންސް ކުރަން އަހަރުމެން ސަޕޯޓިވް ވާނަމޭ ދޯ؟ އަދި އަހަރުމެން ވެސް މިތިބީއެއްނު ދޯ ނަޝް؟ އޭތި އޯކޭ. މި ވީޑިއޯގެ ވަރަށް ބޮޑަށް މި ފާހަގަ ކުރެވިއްޖެ އަޅުގަނޑަކަށް މި ހަމަހަމަ ފުރުސަތުތައް ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދެއްތޯ؟ މި މެރޫނާ އަޅުގަނޑުމެންނަށް އަސްލު މި ހަމަހަމަ ފުރުސަތުގެ ވާހަކަ ދައްކާއިރު ހަމަ ވަރަށް މުހިއްމު އޭގެ އެކި ޑައިމެންޝަންސްތައް ހުރޭ ދެއްތޯ؟ އީކުއަލް އޮޕޮޗުނިޓީސް. ކޮންމެސް ވަރަކަށް އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ހިއްސާކޮށްދެއްވަމުން. އާދެ، ހަމަހަމަ ފުރުސަތު ފޯރުކޮށްދޭއިރު އިންކްލޫޝަން، ހުރިހާ މި ފަރާތްތައް ބައިވެރިކުރުން އެ ވަރަށް މުހިއްމު. އިންކްލޫޝަން ތެރޭގަ ހަމަ އަޅުން ފާހަގަކޮށްލަން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، އެ ފަރާތްތަކުގެ މި ގާބިލިއްޔަތަށް ބެލުން ވަރަށް މުހިއްމު. އެ ފުރުސަތު، އެގޮތުން ތަފާތު ފުރުސަތުތައް ފޯރުކޮށްދިނުން ވަރަށް މުހިއްމު. އޭގެއިތުރުން މި އަޅުމެންގެ އުމުރުން ދުވަސްވީ މި ބޭފުޅުންނަށް އެ ލިބެންޖެހޭ އެހީތެރިކަމާ ފުރުސަތު ފޯރުކޮށްދިނުން ވަރަށް މުހިއްމު. އަދި ސިންގަލް މަދާސްއަށް ބަލާލިޔަސް އަޅުމެންނަށް ފާހަގަކުރޭ ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް ނުލިބި ހުރި ފަރާތްތައް، އެ ފަރާތްތަކަށް ވެސް ފުރުސަތުތައް ލިބުން ވަރަށް މުހިއްމު. އޭގެއިތުރުން ޖެންޑަ އީކުއަލިޓީއަށް ބަލާލާއިރު ހަމަ މި ވީޑިއޯއިން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަޅުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ގާބިލް އަންހެން ބޭފުޅުން އެބަ ތިބި ގޭގަ މަޑުކޮށްލައިން. އެއީ އެ ބޭފުޅުންގެ އަމިއްލަ ނިންމުން އެއީ ގޭތެރޭގެ ޒިންމާތަކާ ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް އެ ބޭފުޅުންނަށް އެ ހުރި ޓެލެންޓެއް ނުވަތަ އެ ބޭފުޅުންގެ ގާބިލިއްޔަތު ދައްކާލުމަކަށް ފުރުސަތެއް ނުލިބޭ. އެހެންމަ މި އެ ފުރުސަތު ހަގީގަތުގަ އަޅުމެންނަށް ގޭތެރޭގަ ތިބި ފަރާތްތަކަށް ލިބުން ވަރަށް މުހިއްމު. އަޅުމެންނަށް ކޮވިޑް މި ބަލިމަޑު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު ގޭތެރޭގަ ތިބިގެން ވެސް އަންހެން ބޭފުޅުންނާ އަދި އަންހެން ކުދިންނާ ތަފާތު މީހުން ކޮންމެސް ކަހަލަ ވިޔަފާރިއެއް ފަށައިގެން ނަމަވެސް އޮންލައިން ވިޔަފާރި މިކަހަލަ ކަންތައްތައް ވެސް ކުރި. އެ ބޭފުޅުންގެ ޓެލެންޓްތައް ދައްކާލި އެކި ގޮތްގޮތުން. އިނގޭތޯ؟ އެއީ ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަނެވޭ ކަމެއް. ހަމަ އެކަހަލަ އެވެނިއު ނުވަތަ ފުރުސަތުތަކެއް ފޯރުކޮށްދިނުން ވަރަށް މުހިއްމު. އަދި އަޅުގަނޑުމެން ގައުމީ ލެވަލްއެއްގަސް ނިންމާ ނިންމުމުގަ ނިންމުންތަކުގަ މި ފަރާތްތަކުގަ ހާއްސަކޮށް އިންކްލޫޝަންއަށް ވިސްނައިގެން ހުރިހާ ފަރާތްތަކުގެ އަޑު އިވޭނެ ނުވަތަ ޝާމިލްވާނެ ގޮތަށް މި ކަންތައްތައް ނިންމުން ވަރަށް މުހިއްމު. އަދި އޭގެއިތުރުން އަޅުމެން މީގެން ވެސް މި ރަމްޒުކޮށްދެނީ އަޅުމެން މި މަސައްކަތް ކުރަނީ ކޮމަން ގޯލަކަށް. ދެއްތޯ؟ އެހެންމަ ހުރިހާ ފަރާތެއްގެ އަޑު އަހާ އެ ފަރާތެއްގެ ބައިވެރިވުމާ ހިއްސާ އޮތުމަކީ އަޅުން ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުވެސް މި ކުޑަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ހަމަހަމަކަމާ ގުޅިގެން އަޅުމެން މުޅި މުޖްތަމަޢު އެއްކޮށް ގަބޫލުކުރަން ޖެހޭ ކަމެއް އެބައޮތް މިހާރު. އެއީ ގައުމެއްގެ ނަޒަރުން ވިސްނަންޏާ އަޅުންމެންގެ މި މުޖްތަމަޢުގަ ތަފާތު އެކި މި ބާވަތުގެ ކޮންމެސް ހާލަތެއް ދިމާވެގެން ޑިސްއެޑްވާންޓޭޖްޑް އެހެންނޫނީ މާޖިނަލައިޒް ކުރެވިފަ ހުރި ބައެއް ކޮމިއުނިޓީސް އެބަހުރި. އަދި މަދުން ވިޔަސް ތަންކޮޅެއް ފުޅާކޮށް ވިޔަސް. އަޅުމެން މި މުޅި ގައުމުގެ ޕްރޮޑަކްޓިވިޓީއާ މުޅި ގައުމު އެއްކޮށް އެކަތިގަނޑެއްގެ ގޮތުގަ މަސައްކަތް ކުރަންޏާ މި ހުރިހާ އެންމެން ވެސް އަޅުމެން އެންމެން ދިވެހިރާއްޖޭގެ ހުރިހާ އެންމެންގެ އުފެއްދުންތެރިކަމާ އެހީތެރިކަމާ އެބަ ބޭނުންވޭ. އެހެންމަ މިރޮނގުން އަޅުމެން ވިސްނަންޏާ މި ހަމަހަމަކަމުގެ ތެރެއިން އަޅުމެން ޕޮޒިޓިވް ޑިސްކްރިމިނޭޝަން އެއް ވައްދަން އެބަޖެހޭ. އަޅުމެންނަށް ސޮސައިޓީ އެކަންކަން ގަބޫލު ކުރަން އެބަޖެހޭ. މިސާލަކަށް އަޅުމެންނަށް ފާހަގަ ކުރެވުނު، މި ރޫން ފާހަގަ ކުރެއްވިހެން، ކޮވިޑްގެ ދުވަސްވަރުގަ އަޅުމެންނަށް ގޭގަ ތިބެގެން މަސައްކަތް ކުރެވޭ. މިހާރުވެސް ހަމަ އޮފީހަށް ނުދެވޭ ފަރާތްތަކަށް ގޭގަ ތިބެގެން މަސައްކަތް ކުރެވޭނެ އެވެނިއުއެއް ޕްރޮޑިއުސް ކުރެވިފަ އެބައޮތް. ހަމަ އެގޮތަށް އަޅުމެންގެ މި ބައެއް އޮފީސް މާހައުލުތައް އެކި ކަހަލަ މި ނުކުޅެދުންތެރިކަން މި އަޅުމެންގެ މި ހުރި ފަރާތްތަކަށް މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ އެބަހުރި. މިއަށް ވުރެ ވެސް ފުޅާކޮށް، އަޅުމެންގެ މި ގައުމަށް ހިދުމަތެއް ކޮށްދެވޭނެ ކޮންމެ މީހަކީ ވެސް އެ މީހަކަށް އެ މާހައުލު އަޅުމެންނަށް ގެނެސްދެވޭނެ އެއްވެސް ހާލަތެއް އޮވެއްޖިއްޔާ އެކަންކަން ގެނެވޭނެ ހަމަހަމަކަން އެބަ ގެނެސްދޭން ޖެހޭ. މި ހަމަހަމަކަމަކީ އަޅުގަނޑުމެން މިއަދު މި އިރާދަކުރެއްވިހެން ރަނގަޅަށް މިސާލަކަށް މި ތިބި މީހުން އަޅުގަނޑުމެން އެއީ ވަކި ބަޔަކަށް ތަފާތު ކުރަނީ ނޫންކަން ގަބޫލުކޮށް، މިކަންކަން އެބަ ގަބޫލު ކުރަން ޖެހޭ. އެކަންކަން ދެނެގަންނަން އެބަ ޖެހޭ. އެކަންކަމަކީ މުޅި ގައުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސިކުނޑިއާ އަޅުމެން ގަބޫލުކުރާ ކުރުން ބަދަލު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުމެން ގަބޫލު ކުރެވޭ އެބަ ޖެހޭ. އެހެންވީމަ މި ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ ތަންކޮޅު. މި އަޅުމެންގެ ތެރޭގަ ވަރަށް ޓެލެންޓެޑް، ވަރަށް ރަނގަޅު، ވަރަށް މާދަން ވެސް އަޅުމެންގެ ތެރެއިން ނިކުމެ ރަނގަޅު ޚިދުމަތް ކުރެވޭނެ ބައިވަރު މީހުން އެބައުޅޭ. އެހެންވީމަ މިކަހަލަ ކޮންސެޕްޓްސް އަޅުމެންގެ ސޮސައިޓީ މި އެވެއާވާން ވެސް އެބަޖެހޭ، މި ކަންކަން ގަބޫލު ކުރެވެން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލަން. މިހާރު އަޅުގަނޑުމެން ސުލްހަޔަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މި ބުނަނީ ސުލްހަޔަކީ އުފާވެރިކަމާއެކީގަ ރައްޔިތަކު ދިރިއުޅޭ ތަނެއްތޯ މި ސުލްހައިގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެން ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ހަމަ ދެންމެގަ ޝިފާން ވެސް ފާހަގަކުރެއްވިހެން އެބަތިބި ވަރަށް ޓެލެންޓެޑް މީހުން. ބަލަމާ ހިނގާ އަނެއް ދުވަސް އުމުރުން ދުވަސްވެފަ ތިބި މީހުން، ކުރީގަ ހަމަ އެކި ކަހަލަ މަސައްކަތްތައް ކުރި މީހުން ރަށްރަށުގައި ތިބެ. އެކަމަކު އެ ބޭބޭފުޅުންނަކަށް މިހާރު އެނގި ނުލައްވާ ކިހިނެއްކަމެއް އެ ބޭފުޅުންގެ ޕްރޮޑަކްޓް މިސާލަކަށް އުފައްދާފިއްޔާ ކިހިނެއްކަމެއް އޭތި ވިއްކާނީ. މުޖުތަމަޢު ތެރެއަށް އޭތި ނެރޭނީ. މާނައަކީ އަޅުގަނޑު ބުނަން މިއުޅޭ ވާހަކައަކީ އެ ލިބޭ އާމްދަނީގެ ގޮތުން ބަލާއިރު ވެސް އެބަ ޖެހެޔޭ ހުރިހާ އެންމެންނަށް ވެސް ހަމަހަމަ ގޮތެއްގަ، މާނައަކީ އެއްވަރަކަށް މުސާރަ ދޭ ވާހަކައެއް ނޫން. އެކަމަކު ވެސް އުފެއްދުންތެރިކަމެއް ހުރި ކަމަށް ވެއްޖެއްޔާ، އެމީހެއްގެ އެ އުފެއްދުންތެރިކަން އެންމެންނާ ހިސާބަށް ފޯރުކޮށްދޭނެ ނިޒާމެއް އެބަ އިންނަން ޖެހެޔޭ. އެ ހަމަހަމަކަމުގެ ތެރޭގަ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢަށް ވިސްނާލާއިރުގަ، ހާއްސަކޮށް ރަށްރަށުގެ މުޖުތަމަޢަށް ވިސްނާލާއިރުގަ، ވަރަށް މޮޅެތި ކައްކާ މީހުން ވެސް އެބައުޅޭ. ހަމަ މާނައަކީ ވާހަކައަކީ ކުރީ ޒަމާނުގެ މީރު ދިވެހި ކާއެއްޗެހި އުފައްދޭނެ މީހުން އެބަ ތިބި. އެކަމަކު އެ ޕްރޮޑަކްޓް ގެންނާނެ ގޮތެއް، މީހުންނާ ހިސާބަށް ފޯރުކޮށްދޭނެ ގޮތެއް ނޭނގޭ މީހުން އެބަ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި ހަމަހަމަކަމަށް ވިސްނާއިރު. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ހަމަހަމަކަން މި މާނަކުރަނީ ހުރިހާ އެންމެންނަށް އެއްވަރަކަށް މުސާރަ ދިނުމާ، ހުރިހާ އެންމެންނަށް އެއްވަރަކަށް ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދިނުމެއް ނޫން. އެކަމަކު ވެސް އެ ބައެއްގެ އަނެއް ހުނަރުވެރިކަން ހުރި މިންވަރަކުން އެ ހުނަރު އެހެން މީހުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ ފުރުސަތު އެބަ ދޭންޖެހޭ. މިސާލަކަށް ސްކޫލްތަކުގަ އުޅޭ ކުދިންގެ ތެރެއިން ވެސް ކްލާހެއްގަ ތަފާތު ކުދިންތަކެއް ތިބި ކަމަށް ވެއްޖިއްޔާ، އެ ކުއްޖެއްގެ ހުނަރު އޭނަގެ ހުރީ ކޮން ދާއިރާއަކުން ކުރިއަށް ދިއުމުގެ އަނެއް ހުނަރެއްތޯ ބަލާ، އެ ކުއްޖާއަށް އެ ދާއިރާއަކުން ކުރިއަށް ދިއުމުގެ ފުރުސަތު ސްކޫލްތަކުން އެބަ އަނެއް ދައްކަދޭންޖެހޭ. އެކަމް ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ފުރުސަތެއް ނީނދޭ. ދެން އެ ދަށް ކުއްޖާ ހަމަ ދަށުގަ އިންނަ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެކަމަކު މުޖުތަމަޢެއް ތެރޭގަ އެންމެ ކުއްޖެއްގެ ސަބަބުން ވެސް ވަރަށް ބޮޑު ގޯހެއް މުޖުތަމަޢަށް ފެނިގެން ހިނގާދާނެ. އެހެންމަ މުޖުތަމަޢުގަ ހަމަހަމަކަމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމަހަމަކަން ދެންމެ ތި މާނަކުރެއްވިއިރު، މި އަޅުގަނޑަށް ފާހަގަކުރެއްވި އިޖްތިމާޢީ ގޮތުން ހަމަހަމަކަން މި ސޮސައިޓީއަށް ބޭނުން، އިކުއިޓަބަލް ސޮސައިޓީގެ ވާހަކަ، އިޖްތިމާޢީ ހަމަހަމަކަން، ހަމަހަމަ ފުރުސަތު އޮތް މުޖުތަމަޢެއް އޮންނަންޖެހޭކަން. އަދި ދެންމެ ކެޕްޓަން ހަނާގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، އިޤްތިޞާދީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެ ހަމަހަމަ ފުރުސަތު ފޯރުކޮށްދޭން. ސުލްހަވެރި މުޖުތަމަޢެއްގެ ވަރަށް މުހިއްމު ތަނބެކޭ އެ ހަމަހަމަ ފުރުސަތުތައް އެންމެންނަށް ދިނުން. ދެން އަޅުގަނޑު ހިތަށް އެރީ ވަކިން ހާއްސަކޮށް މި ހަމަހަމަ ފުރުސަތުގެ ވާހަކަ ދައްކާއިރު، އަދި ވީޑިއޯގަ ވެސް އެ ފެނުނު މި މަންޒަރުތަކަށް ބަލާއިރު، މިންތީގެ ހަމަހަމަކަމުގެ ވާހަކަ ކޮންމެހެން ވެސް މުހިއްމޭ އަޅުގަނޑުމެން މި ވާހަކަ އިތުރަށް ދައްކާލަން. އަޅުގަނޑުމެން ދެން ޖެހިލާނަން އިނގޭތޯ ކުޑަކުޑަ ވީޑިއޯ މެސެޖަކަށް. އަނެއް އަޅުގަނޑުމެންނަށް މި ފާތިމަތު ތިފްލާ މި މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސްގެ ފަރާތުން މި ހާއްސަކޮށް ދެޖިންސުގެ ހަމަހަމަކަމާ ސުލްހައާ ހުރި ގުޅުމާ ބެހޭ ގޮތުން ބައެއް ވާހަކަތައް ހިއްސާކޮށްދެއްވަން. ގައުމުގެ ސުލްހަ މަސަލަސްކަމަށް ދެޖިންސުގެ ހަމަހަމަ ބައިވެރިވުން އަދި މިންތީގެ ހަމަހަމަކަން މުހިއްމު. މިންތީގެ ހަމަހަމަކަމަކީ އަންހެނުންނަށް ފިރިހެނުންނަށް ފުރުސަތުތައް ލިބުމުގެ ހަމަހަމަކަމާ، ފުރުސަތުތަކަށް ވާސިލްވުމުގެ ހަމަހަމަކަމާ، އަދި އެ ފުރުސަތުތަކުގެ ނަތީޖާ ހާސިލްވުމުގެ ހަމަހަމަކަން. މިންތީގެ ތަފާތުކުރުން، ވަކި ޖިންސަކަށް ވީތީ ކުރާ އަނިޔާ، ގެވެށި އަނިޔާއަކީ ހަމަހަމަކަން ގެއްލިފައިވާ ނިޒާމެއްގެ ސަބަބުން ދިމާވާ ކަންކަން. ހަމަހަމަކަން ގެއްލިފައިވާ ނިޒާމަކީ އިޖްތިމާޢީ ސަބަބުތަކެއްގެ މައްޗަށް ބިނާކޮށް، މުޖްތަމަޢުގަ ވަކި ޖިންސެއްގެ ދައުރާ ބެހޭ ގޮތުން ނުރަނގަޅު ގޮތެއްގަ މީހުން ގަބޫލުކުރާ ކަންކަން، ގާނޫނުތަކާ، ސިޔާސަތުތަކާ، އާދަކާދަތަކާ އަދި ސަގާފަތުގެ ގޮތުގަ އުފައްދާ، އެކަންކަން އެގޮތުގަ ދެމެހެއްޓޭނެ ގޮތަށް ބައްޓަން ކުރެވިފައިވާ ކަންކަން. މިސާލަކަށް، ޒަމާނުއްސުރެ މުޖްތަމަޢު ތެރޭގަ އަންހެނުންނަށް ދެވިފައިވާ ޒިންމާތަކަކީ ގޭތެރޭގަ މަސައްކަތްތައް ކުރުމާ އަދި ކުދިން ތަރުބިޔަތު ކުރުމުގެ ޒިންމާ. ގައުމުގެ ތަރައްގީއަށް ކުރާ މަސައްކަތުގަ އަންހެނުންގެ ބައިވެރިވުން ނުލިބޭ ނަމަ، އެކުލަވާލެވޭ ދުރުރާސްތާ ޕްލޭންތަކާ، ސިޔާސަތުތަކާ، މަޝްރޫޢުތައް އެންމެ އެދެވޭ ގޮތަކަށް ތަންފީޒު ކުރެވިގެން ނުދާނެ. މިންތީގެ ހަމަހަމަކަމަށް މަސައްކަތްކޮށް، އަދި އެ ދެޖިންސުގެ ހަމަހަމަ ބައިވެރިވުން ހޯދުމަކީ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމަށް އެޅޭނެ މުހިއްމު ފިޔަވަޅެއް. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު މި މެސެޖެއްހެން ތިފްލާ އެ ދެއްވި. މި ރޫނާ އަދި މިކަމާ ބެހޭގޮތުން އެއްޗެއް އިތުރަށް ވިދާޅުވަން ދެންމެ އިޝާރަތެއް ކޮށްލެވި. އަޅުން ހަމަ މި ވީޑިއޯ ނިމެންދެން މަޑު މި ކޮށްލީ. އެއީ ކުރިން ގެނެސްދިން ޑްރާމާޔާ މި ވީޑިއޯ ކޮޅާ ބަލާއިރު، މިންތީގެ ހަމަހަމަކަމުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރުން، ހާއްސަކޮށް އެ ޑްރާމާ ކޮޅު އިނގޭތޯ. ގޭތެރޭގެ ޒިންމާތަކަކީ ހަމައެކަނި އަންހެނުންގެ ދައުރެއް ކަމަށް އަޅުމެންގެ މުޖުތަމަޢު އަދިވެސް ދެކޭ އިނގޭތޯ. އޭގެ އިތުރުން ދަރިން ތަރުބިޔަތު ކުރުމުގެ ޒިންމާއަކީ ހަމައެކަނި އަންހެން މީހާގެ ދައުރު ކަމަށް ދެކޭ. މީގެ ސަބަބުން އަންހެނުންނަށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ކުރިއަށް ދާން ބޭނުންވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ނުލިބޭ އިނގޭތޯ. ހަގީގަތުގަ ޑިސިޝަން މޭކިން ލެވަލްއަކަށް ދެވޭނީ ގޭތެރޭންނާ އާއިލާ ތެރެއިން މި ސަޕޯޓް ލިބިގެން އިނގޭތޯ. މިހެން ދަންނަވާލާއިރު އަޅުން ފާހަގަކޮށްލަން ބައެއް ދާއިރާތަކަކީ ހަމައެކަނި ފިރިހެނުންނަށް ހާއްސަ، ބައެއް ދާއިރާއަކީ އަންހެނުންނަށް ހާއްސަ ކަމަށް ވެސް ދެކޭ ފަރާތްތައް ވެސް މަދެއް ނޫން. މިސާލަކަށް ކުޅިވަރުގެ ދާއިރާ. ހަމަ ކަސްރަތު ކޮށްލަމުން އަންހެން ބޭފުޅާ ބޭނުންވެދާނެ ހަމަ މި ބޭރަށް ނުކުމެލާ ކަސްރަތު ކޮށްލަން. އެހެންނަމަވެސް ފުރުސަތެއް ނުލިބޭ. އެއީ ފިރިހެނުންގެ ދާއިރާއެއް ކަމަށް ނުވަތަ އެ ތަނަކީ ފިރިހެނުން އާއްމުކޮށް ދާ ތަނަކަށް ވާތީ އަންހެން މީހާ ފުރުސަތު ނުލިބޭ. އެހެން މިކަހަލަ ކަންތައް އެބަ ދިމާވޭ. އެހެން މީ އަޅުމެން ތެރޭގަ މިހާރު އަޅުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. އެއީ ހަމަހަމަ ފުރުސަތު އަޅުމެންގެ ވާހަކަ ދައްކާއިރު، އަޅުމެންގެ އަންހެން ދަރިންނަށް ނުވަތަ އަޅުމެންގެ މުޖުތަމަޢުގަ ތިބޭ އަންހެނުންނަށް މި ފުރުސަތު ތަނަވަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ގޭތެރޭގެ ޒިންމާތައް އެކަކު އަނެކަކުގެ އެހީތެރިކަން، ފިރިމީހާގެ އެހީތެރިކަމާ، އާއިލާގެ އެހީތެރިކަން، ދަރިން ތަރުބިޔަތު ކުރުމުގަ އާއިލާގެ އަދި ފިރިމީހާގެ އެހީތެރިކަން ވެސް ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އެހެން ވަކި ދާއިރާއަކީ، ވަކި ދައުރަކީ ހަމައެކަނި އަންހެނުންނަށް އޮތް ދައުރެއް ނުވަތަ ދާއިރާއެކޭ މިހާރު ބުނެވޭކަށް ނެތް. އެއީ ހުރިހާ ފަރާތްތަކެއްގެ އެހީތެރިކަން މިހާރު ބޭނުން އިނގޭތޯ. ވަރަށް، ވަރަށް މުހިއްމު މެސެޖެއް. އަޅުގަނޑަށް ހަމަ، އަޅުގަނޑުމެން ހީވަނީ މިކަހަލަ ކޮންމެ ދުވަހެއް ފާހަގަކުރާއިރުވެސް ހަމަހަމަކަމު، ހަމަހަމަ ފުރުސަތުތަކުގެ ވާހަކަ ދައްކާއިރު ކޮންމެހެން ދައްކަން ޖެހޭނެ ވާހަކަ. އަދި ކޮންމެ އަންހެނެއްގެ ހަމަ ކުރިއެރުމުގަ ފިރިހެނެއް ވޭ އިނގޭތޯ. ހަމަ އެގޮތަށް ފިރިހެނެއްގެ ކުރިއެރުމުގަ ހަމަ އަންހެނެއް ވޭ. އެހެންމަ ދެފަރާތުގެ ހަމަހަމަ ދައުރު ނުވަތަ ސަޕޯޓް ވަރަށް ބޮޑަށް ބޭނުން އިނގޭތޯ. ވަރަށް މި ލައުޑް އެންޑް ކްލިއަރ. މި އަޅުގަނޑު ދެން ހަމަ ޖެހިލަން ބޭނުންވަނީ މި ދެމެހެއްޓެނިވި މުޖުތަމަޢެއްގެ އަމަން އަމާން ކަމުގެ، އަޅުގަނޑުމެން ދެއްކިއްޖެ ހިތްހެޔޮ ކަމުގެ ވާހަކަ، އަޅުގަނޑުމެންނަށް ދެއްކިއްޖެ ހެޔޮ އަވަށްޓެރިންގެ ވާހަކަ، އަޅުގަނޑުމެންނަށް ހަމަހަމަ ކަމުގެ ވާހަކަ ދެއްކިއްޖެ އިނގޭތޯ. މި ހުރިހާ ކަމެއް އައިސް މި ނިމެނީ އަމަން އަމާން ކަމަށް އަޅުގަނޑުމެން. އެހެންމަ އަޅުގަނޑުގެ ސުވާލަކީ ސުލްހަވެރި ވެއްޓެއް ދެމެހެއްޓުމަށް އަސްލު މުޖުތަމަޢުގެ އަމަން ރައްކާތެރިކަން، އަމަން އަމާނަށް ރައްކާތެރިކަން މީ ކިހާ މުހިއްމު ކަމެއް؟ ޝިފާ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައުޟޫގަ މި ރައްކާތެރިކަމާ ހަމަޔަށް ނުވަތަ ރައްކާތެރިކަން ނެތުމާ ހަމަޔަށް މި އަންނަނީ އަޅުގަނޑުމެން މިތާ މީގެ ކުރިން ދެއްކި ހުރިހާ ވާހަކައެއް ފެއިލްވީމަ. އެހެންވީމަ އަޅުގަނޑުމެން މުޖުތަމަޢެއް ބިނާ ކުރުމުގަ އަޅުމެން މީގެ މި ކުރިން ދެއްކި ހުރިހާ ވާހަކައެއް އަޅުމެންގެ ދަރިންނަށް އެބަ އިނގެން ޖެހޭ، އިހުސާސް ކުރެވެން ޖެހޭ. ރައްކާތެރި މުޖުތަމަޢެއް ބޭނުން ވާކަން އަޅުމެންނަށް އިހުސާސް މި ކުރެވެނީ ސުލްހަ މަސަލަސްކަން ނެތިގެން ދިޔައިމަ. އެހެންމަ މިކަން ފެށޭ ހިސާބަކީ ގޭތެރެ އިނގޭތޯ. އަޅުމެންގެ ހުރިހާ އެންމެންގެ ވާހަކައިގެ އާއިލާގެ ވާހަކަ ދެކެވިއްޖެ. ދެން މި ސޮސައިޓީ ނުވަތަ މުޖުތަމަޢުގެ ނަޒަރަކުން މި ވާހަކަ ދައްކަންޏާ، މުޖުތަމަޢުގަ މި ކަންކަން މި ތަރުތީބުވެގެން މި އަންނަނީ އަޅުގަނޑު ކޮންމެ ފަރުދެއް، އެ ފަރުދެއްގެ ގަބޫލުކުރާ ކުރުން، އެ މީހާގެ އާއިލާ ނުވަތަ އެހެން ސިސްޓަމެއްގެ ތެރެއިން އޭނަ އަމަލުކުރާ ގޮތުން އިތުރު އޮނިގަނޑެއް އަޅުމެންގެ މުޖުތަމަޢު ތެރޭ މި އުފެދިގެން އަންނަނީ. އަޅުން މި ބޭނުންވަނީ، އަޅުންމެން ހުރިހާ އެންމެން ވެސް ބޭނުންވަނީ ރައްކާތެރި އޮނިގަނޑެއް، ސްޓްރަކްޗާއެއް އޮންނަން ސޮސައިޓީގަ ސުލްހަ މަސަލަސް ކަން އޭގެ ތެރެއިން އަޅުމެންނަށް ލިބޭނެ ކަހަލަ ގޮތަކަށް. އެހެންމަ ފެށޭ ހިސާބަކީ ގޭތެރެ. އަޅުމެން އެންމެ އެކަން ގަބޫލު ކުރަން. އަޅުންމެންގެ ދަރިން ސުލްހަ މަސަލަސް ކަމަށް އުއްމީދު ކުރާނީ، ސަސްޓެއިނަބަލް ކޮމިއުނިޓީއެއް ބޭނުންވާކަން އިހުސާސް ކުރާނީ، އަޅުމެންގެ ގޭތެރެއިން އެ މަންޒަރު ފެނުނީމަ. އަޅުމެން އެންމެ މިއަދު އައިފޯން ހިފައި މިއުޅެނީ ކުރީގެ އެއްޗެއް ނުފެންނާތީ. ހަމަ ފެންނުނީ އަޅުމެން ޑިމާންޑު ކުރީ. އެހެންމަ އަޅުމެންގެ ވިސްނުމާ ނަޒަރިއްޔާތާ އަޅުމެން ކަންކަން ބޭނުންވާ ބޭނުންވުމަކީ އަޅުމެން އެކަންކަން ތަޖުރިބާ ކުރެވުނީމަ އަޅުމެން ބޭނުންވާ ބޭނުންވުމެއް. އެހެންމަ މި ފެށޭ ހިސާބަކީ އަޅުމެންގެ ދަރިން، އަޅުމެންގެ މި ބޮޑުވެގެން އަންނަ ޅަފަތުގެ މުޖުތަމަޢު، އަޅުމެން މި ދައްކާ ވާހަކަޔަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން އެކުދިންނަށް އިހުސާސް ކުރުވުން. ލޯތްބާ އަޅާލުން މި އަސްލު ފެށޭ ހިސާބަކީ މި އަޅާލުމާ ކެއާ ކުރުމާ މި ހުރިހާ ވާހަކައެއް އަމަލުން އެކުދިންނަށް އިހުސާސް ކުރެވުން. އަޅުންމެން މި ދައްކާ ވާހަކަޔަކީ ހަމައެކަނި ދައްކާ ވާހަކަޔަކަށް ނުވެ، އަޅުންމެން މާދަން ހެނދުނު ހޭލައިގެން ވެސް އަޅުމެންގެ ދަރިންނާ، އަނބިންނާ އަދި އާއިލާގެ ހުރިހާ އެންމެންނަށް ކުރެވޭ މުއާމަލާތަކީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ އަމަލުން ދައްކައިދޭ އެއްޗަކަށް އެ ކުދިންގެ ލޯމައްޗަށް ފެންނަން އެބަޖެހޭ. ދެން ސްކޫލަށް ދާ ހިސާބު، މަގުމަތިން ފެންނަ ހުރިހާ މަންޒަރެއް. ސްކޫލް ތެރެއަކީ އޯގާތެރި، ހެލްދީ އެންވަޔަރަމެންޓަކަށް މި ވަނީ ހުރިހާ އެންމެންގެ ސިކުނޑިއަށް އެންމެ ކުޑަ ޅަފަތުން ފެށިގެން އެކުދިންގެ ސިކުނޑިއަށް މި ޕޮޒިޓިވް ވެލިއުސްތައް ވަދެގެން. އެހެންވެ، އޭގެ ފަހުން މި އަންނަނީ އެކުއްޖާ މަގުމައްޗަށް ނިކުމެ، ކޮންމެސް ކަމެއް ކޮށްގެން އަޅުންމެން މި ޔުނީފޯމް އަޅައިގެން ދާން މި ޖެހެނީ. އެހެންވެ، ރައްކާތެރި ނޫންކަން އިހުސާސް ކުރެވެން އަންނަ ހިސާބުގެ ކުރިން އަޅުންމެން ކުދިންނަށް ރައްކާތެރި މުޖުތަމަޢެއްގެ ހުރި ފައިދާތައް އެބަ ވިސްނަދޭން ޖެހޭ. ދެން ހަމަ އަޅުގަނޑު މި ވާހަކައިގެ އިތުރުކޮށްލަން ބޭނުންވޭ މީގެ ސަބަބު ހަމަ މި އޮންނަނީކީ ހަމައެކަނި ސުލްހަ މަސަލަސްކަމާ ރައްކާތެރި މުޖުތަމަޢަކާ ގުޅުން އުފެދެނީކީ ހަމައެކަނި އަޅުންމެން މި ދައްކާ ސޮސައިޓަލް ވެލިއުސްގެ އިތުރަށް އަޅުމެންގެ އިޤްތިޞާދާ މުޖުތަމަޢު މުޅި ފުޅާ އެއްކޮށް މުޖުތަމަޢު އަޅުމެން މީގެ ތެރެއިން އެބަ ވައްދަން ޖެހޭ. އިޤްތިޞާދީ ގޮތުން އޮންނަ ފުރުޞަތުތަކާ މުޖުތަމަޢުގެ ތެރޭގަ އަޅުމެން މި ދެއްކި ހުރިހާ ވާހަކަ ހަމަހަމަކަމާ މި އީކުއަލިޓީއާ އަދި އިކުއިޓަބަލް މި އެކި ކަހަލަ އޮޕޮޗުނިޓީސްއާ މި ހުރިހާ އެއްޗެއް. މި ހުރިހާ އެއްޗެއް އެކުވެގެން އަޅުންމެންނަށް މި ދައްކާދެނީ ވަރަށް ޕޮޒިޓިވް ހޯޕެއް ދެއްތޯ؟ ކޮންމެ މީހަކީ ވެސް ވަރަށް ޕޮޒިޓިވް އެމީހާގެ ދިރިއުޅުމުގެ، އެމީހާގެ ކުރާ މަސައްކަތުގަ، އޭނަ ކޮށްދޭ ޚިދުމަތުގަ، އާއިލާގަ، ސޮސައިޓީގަ، ގައުމުގަ އުއްމީދެއް ކޮންމެ މީހަކަށް ވެސް އަޅުމެންނަށް ވައްދާ ދެވިއްޖެޔާ، އެމީހާގެ ސިކުނޑިއާ، އެމީހާގެ މުޅި ހަށިގަނޑުގެ ތެރެއިން އެ އިހުސާސް، ކޮންމެ މީހަކީ ވެސް ސުލްހަ މަސަލަސްކަން ގެނުވައިދޭނެ އުއްމީދުން ފުރިގެންވާ މީހެއްކަން އިހުސާސް ކޮށްދެވޭ ހިސާބުން، އަޅުންމެން ރައްކާތެރިކަމާ ދޭތެރޭގަ މާބޮޑަކަށް އިރާދަކުރެއްވިއްޔާ ވިސްނާކަށް ނުޖެހޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް އަޅުމެންގެ ކޮމިއުނިޓީއަށް އެބަ ގެނެސްދޭން ޖެހޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް މި ފާހަގަކޮށްލަން، ކުޑަކޮށް ހަނދާން ނެތިހެން ހީވާތީ ފާހަގަކޮށްލަން ބޭނުންވޭ ތަންކޮޅެއް ކުރީބައި ތެރޭގަ. އަޅުންމެންގެ ޕޮލިސް ސަރވިސްގަ މިސާލަކަށް، އަޅުންމެންގެ ޚިދުމަތް ވަރަށް ބޮޑަށް ބައްޓަން ކުރެވިގެން މި އިންނަނީ ކޮމިއުނިޓީ ޕޮލިސިން. އެހެން ނޫނީ މި އަޅުންމެން އަވަށްޓެރި ހުރިހާ އެންމެންނަކީ ވެސް އަވަށްޓެރިންގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކޭނެ ވިސްނުމަކުން ޚިދުމަތް ދިނުމުގެ ނަޒަރުގަ. ބޭނުމަކީ މި ހުރިހާ ކަމަކީ ވެސް މުޖުތަމަޢު ތެރެއިން އުފެދޭ ކަމެއް. އަޅުގަނޑުމެން ރަށަކަށް އެހެން ނޫނީ ކޮމިއުނިޓީއަކަށް ޚިދުމަތް ދޭން މިދަނީ އެ ކޮމިއުނިޓީއެއްގެ އޮތް މައްސަލައެއް ހައްލު ކުރަން ދެއްތޯ؟ އެހެންވީމަ އެ ރައްކާތެރިކަމަކީ ވަރަށް ބޮޑަށް އެ ކޮމިއުނިޓީއަކުން ގެނެސްދޭން ޖެހޭނެ ކަމެއް. އެ ކޮމިއުނިޓީއަކުން އުފެދޭ ކަމެއް އެންމެ ފަސޭހަވާނެ އެ ކޮމިއުނިޓީއަކަށް ނިއުޓްރަލައިޒް ކުރަން ދެއްތޯ؟ އެހެންވީމަ، އަޅުންމެންގެ ޕޮލިސިންގެ ފިލޯސޮފީއާ ޕޮލިސިންގެ ސްޓްރެޓެޖައިޒް ކުރުމުގަ އަޅުންމެން އަމަލީ ގޮތުން މިހާރު އެންމެ ބޮޑަށް އިނިޝިއޭޓް ކުރާ ފިކުރަކީ، މުޖުތަމަޢާ ގުޅިގެން މުޖުތަމަޢުގެ އެއްބައިވަންތަކަމާ އެހީތެރިކަމާ އެއްކޮށް މުޖުތަމަޢުގަ ހުރި ސުލްހަ މަސަލަސްކަން އެބޭފުޅުން އަމިއްލައަށް ޑިސްކަވާ ކުރުން. އެހެންވީމަ މި އަޅުގަނޑަށް މި މައުޟޫގަ ވަރަށް ބައިވަރު ވަރަށް ބައިވަރު ވަރަށް ގިނަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. ދެން މިހާތަނަށް އަޅުމެންނަށް އަނެއްކާ ވެސް ކުޑަ ސަމަރީއެއް މި ލިބުނީ އަޅުމެން ދެއްކި ހުރިހާ ވާހަކައެއް ގާތްގަނޑަކަށް. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތި ފާހަގަކުރެއްވީ. އަޅުމެން އަނެއްކާ ވެސް ކުޑަ ވީޑިއޯއަކަށް ޖެހިލާފަ އަޅުމެން އެނބުރި ޑިސްކަޝަނަށް އަންނާނެ އިތުރަށް މި މައުޟޫގަ އިތުރު ވާހަކަ ދައްކާލަން. މަންޖެ ކޮންތާ މާ ބާރު ބާރަށް ތިދަނީ؟ ކޮންތާ ތިދަނީ؟ އޭ މަންޖެ، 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 މަންޖެ. އޭ އާދެބޭ. އޭ ބްރޯ، އޭ މި ލިބޭ. އޭ ކައެތި ގަދަގޮލޭ އިނގޭ. މި ވާނެ، މި ވާނެ، މި ފަހަރު ވާނެ މި. އާ، ވާނެ، ވާނެ، ވާނެ. އޭ ވާނެ. ބަލާ ބޭ، ކައި ބަލާ ބޭ. ވާހި ބުނި. އޭ ކައެ ރެޔަކީ ލަވަ ކަޑަ. މަށަށް ދިޔަ މިރޭ. އޯ، މަށަށް ނުވެއްޖެ ކައެ ދޭނެގެ. އާ، ތިޔަ ބަޔާނަ އިނގޭ. ކޮން ތެދެނީ މެދު. އޯ. އޭ މަޑުކޮށްލަމީނު މަށަށް ވާހަކަ ދައްކާލަން. އޭ ކޮންނަމެއްތަ ކިޔަނީ؟ އޭ ފޯން ތިނެގި ފުލުހަށް ގުޅަންތަ؟ ކަޑަވާނެ ކަމެއްތަ؟ ނުވާނެ އެއްކަމެއްވެސް، އެއްކަމެއްވެސް ނުވާނެ. އޭ މަށަށް ފުލުހަކަށް އޭ ގުޅަނީ. އޭ ނުވާނެ ކަމެއް ނުކުރޭ. ނޫނޭ. އޭ ސީރިއަސްކޮށް ފުލުހަށް ގުޅީ. އޭ އަޅާ އެއްޗެއް ނޫނޭ. އޭ އަސްލު ގުޅާފިއްޔާޔޯ. ނުގެންދާނެތަ؟ އޭ ގުޅީ. އިޝާން ދޯ ކިޔަނީ؟ ތިހެން އައިސް މަގުމަތިން ވާހަކަ ދައްކަމަށްވުރެ މާ ރަނގަޅުވާނެ ދޯ ގެޔަށް އައިސް ވާހަކަ ދައްކާލިއްޔާ. މީ މަގޭ ބައްޕަ. ހުއްދަ ހޯދައިގެން އާދޭ. އެއޮށް އަންނަނީ އިޝާން ބައްޕަ. އިޝާން ބައްޕަ ކައިރިން ޖެހޭނެ ހުއްދަ ހޯދާލަން. ތަފާތު ވީޑިއޯއެއް މި ފެނުނީ. އަޅުގަނޑު މި ހިތަށް އެރި ވީޑިއޯ ފެނުނީ މި މި ސުވާލު ކުރާނެ. އަޅުގަނޑު މި އަނެއް ހުރިހާ ބޭފުޅުންނަށް ކުރާ ސުވާލެއް އިނގޭތޯ. މި އަމާން ސުލްހަވެރި ވެއްޓެއް ގާއިމް ކުރުމަށް އެއީ އެއްކަލަ ވައްކަމާ، ހަނގާކުރުމާ، ފޮށުމާ، މާރާމާރީ މަދުކޮށް، މި ވަކި ކުށްމަދު ނޭދެވޭ އަމަލުތަކާ ދުރު މުޖުތަމަޢު ބިނާކުރަން ކޮންކަމެއްތޯ ކުރަން މި ޖެހެނީ؟ އަޅުގަނޑު ފަށާނަން މި ކެޕްޓަން ހަނާ. މީގަ ހަމަ އަޅުގަނޑު ފާހަގަކުރެވުނު ދެންމެ ވީޑިއޯ ބެލީމަވެސް ފަރުދީ ޒިންމާ ވަރަށް މުހިއްމު މީގަ. ފަރުދީ ޒިންމާ ވަރަށް މުހިއްމު އަމާން މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ. ކޮންމެ މީހަކަށް ވެސް އެބަ އެނގެން ޖެހޭ އޭނަގެ މިނިވަންކަން ކިހާ މިންގަނޑަކަށްތޯ މި ބޭނުން ކުރަނީ، އަނެއް މީހާގެ މިނިވަންކަމަށް އޭނަ އެ ހުރަސް އަޅާތޯ. މިސާލަކަށް ވީޑިއޯގަ އަޅުގަނޑުމެން އެ ފެނުނު އަންހެން ދެ ކުދިން ހިނގާފަ ދަނިކޮށް، ކޮންމެ މީހަކަށް ވެސް މަގުމަތިން ހިނގާލާފަ ދެވުމުގެ ފުރުސަތު އޮންނަން ޖެހޭ. އެކަމަކު، ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ކޮންމެސް ބަޔަކު އެބަ މަގުމަތިން ފޮށޭ. މި ފޮށޭ އިރުގަ އެ މީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭ އޭގެ ސަބަބުން އަނެއް މީހާއަށް ކުރާނެ އަސަރެއް. އެހެންމަ އެ ކިހާވަރެއްގެ ޑެމޭޖެއްކަމެއް އެ ކުއްޖާއަށް އެ ގެނެވެނީކީ. މިހާރު މިކަހަލަ ހަނގާކުރުމާ މިކަންތައްތަކީ ހަގީގަތުގަ މުޖުތަމަޢު ތެރޭގަ ވަރަށް އާއްމު ކަންކަން. އެކަމުގެ ސަބަބުން ބައެއް ކުދިން ހަމަ ހަލާކުވެގެން ގޮއްސަ ތިބި ކަންކަން. އެހެންވީމަ މި ވާގޮތަކީ އެ ކުއްޖާވެސް އަނެއްކާ މި އެނބުރެނީ ހަމަ އޭގެ ތެރެއަށް ގިނަ ފަހަރަށް. އޭނަ އެބަ އޭނަގެ ސަލާމަތްތެރިކަން ހޯދުމަށްޓަކާ ކޮންމެސް ގޮތްތަކެއް ހޯދަންޖެހޭ. ހޯދަންޖެހޭތީ ބައެއް ހާލަތްތަކުގަ ހަމަ އެ ކުއްޖާވެސް މި އެނބުރެނީ ހަމަ އޭގެން މީހެއްގެ ތެރެއަށް. ނޫނިއްޔާ އޭގެން ބައެއްގެ މި ހިޔަލުގެ ދަށަށް ވަދެ އެމީހުންނާ އެކީގަ އެބަ މަސައްކަތް ކުރަން ފެށޭ. އެހެންމަ އަމާން މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެންމެން އެއްކޮށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. ފުރަތަމަ އެކަހަލަ ކަމަކަށް ކުއްޖަކު، ދަރިޔަކު، ގާތްތިމާގެ މީހަކު އަވަށްޓެރިޔަކު ހުށަހެޅޭކަން އެނގޭ ކަމަށް ވެއްޖިއްޔާ، ގިނަ ފަހަރަށް ވަރަށް ޅަ އުމުރުގަ މިކަންކަމަށް މި ހުށަހެޅެނީ. އެހެން ކަމަށް ވެއްޖިއްޔާ އެބަ ކޮންމެސް ގޮތަކުން އެކަން ހުއްޓުވަން ޖެހޭ. އެއީ ކުޑަ ކުއްޖެއް ކަމަށް ވެއްޖިއްޔާ، 18 އަހަރު ނުފުރޭ ކުއްޖެއް ކަމަށް ވެއްޖިއްޔާ، އެކުދިންގެ މައިންބަފައިންނަށް ނޫނިއްޔާ އެކުދިންގެ ބެލެނިވެރިންނަށް އެބަ އަންގަން ޖެހޭ، ތިމަންނަމެންނަށް އޭނަ މިގޮތަށް އެބަ ފެންނަކަން. މައިންބަފައިން ނޫނިއްޔާ އެކުދިންގެ ބެލެނިވެރިންގެ ޒިންމާއެއް އެކުދިން ހުއްޓުވުން. ދެން މީގަ އަނެއްކާ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، ގިނަ ފަހަރަށް ކުދިންނަށް މިކަންތަކުގެ މައްޗަށް މި އަރާ، މިކަހަލަ ކުށްތަކުގެ މައްޗަށް އަރާގަނެވޭ ގޮތް މި ވަނީ ގިނަ ފަހަރަށް އެކުދިންނަށް ފެންނަ އެގްޒާމްޕަލްތަކެއްގެ ސަބަބުން. ވެދާނެ ގޭތެރެއިން ފެންނަ ކަންކަމަށް ވެސް. މިސާލަކަށް މައިންބަފައިންނަކީ ނޫނިއްޔާ ގޭތެރޭގެ މާހައުލަކީ ޒުވާބު ކުރާ، އެކަކު އަނެކަކާ ދިމާއަށް ހަޅޭއްލަވާ ބަޔަކަށް ކަމަށް ވެއްޖިއްޔާ ބައެއް ފަހަރަށް ކުދިން ނުކުމެގެން ދަނީ ގެއިން ބޭރަށް. އެކަމަކު އެއްކަލަ އޭތި އެކުދިން ޕްރެކްޓިސް މި ކުރަނީ ރައްޓެހިންނާއެކީގަ، ނޫނިއްޔާ މަގުމަތިން ދާ މީހުންނާއެކީގަ. އެހެންވީމަ، މި އަމާން މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ޒިންމާ އެބައޮތް ހުރިހާ އެންމެންގެ ވެސް. ހުރިހާ އެންމެންގެ ވެސް ޒިންމާއެއް މި މިކަން ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރުން. ދެން މި ކަމަށް ކުށަށް އަރާގަތުމުގަ ނޫނިއްޔާ މިކަހަލަ ކަންތައްތައް ތި ދެންމެ ވިދާޅުވި ލިސްޓުގަ މި ކަންތައްތަކަކީ މި ވަރަށް ބައިވަރު ކަންތައްތަކެއްގެ ސަބަބުން ދިމާވާ ކަންތައްތައް. އެކަމަކު ހުއްޓުވެން ހަމަ މި އަންނަނީ ހަމަ މުޖުތަމަޢުގެ އެއްބާރުލުން ލިބިގެން. އެއީ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ރޫނާ. އަޅުގަނޑު ހަމަ މި އެ ޑްރާމާ ކޮޅަށް ބަލާލަން ބޭނުން. އޭގަ އަޅުގަނޑަށް ވަރަށް ޕަވަފުލް މެސެޖެއް އަސްލު އޭގެން އެ ދިނީ. އެ މެސެޖުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ގެއްލުން ލިބުނު ފަރާތް އެ އަންހެން ކުއްޖާ ވަރަށް ބާރުވެރި އިނގޭތޯ، ވަރަށް އެމްޕަވަރޑް. މާނައަކީ އޭނަ އަމިއްލަ މައްސަލަ ހައްލުކުރި، އެ މައްސަލަ ހައްލުކުރިއިރު، ގެއްލުން ދިން ފަރާތާ މުއާމަލާތްކުރި. އަދި މުއާމަލާތް ކުރިއިރު ފާހަގަކުރި، އިޙްތިރާމާއެކު ތިމަންނައާ މުއާމަލާތް ކުރާށޭ. އިނގޭތޯ؟ އެ ވަރަށް މުހިއްމު މެސެޖެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފިރިހެން ދަރިންނަށް އެބަ ދަސްކޮށްދޭން ޖެހޭ އިޙްތިރާމް، ހާއްސަކޮށް އަޅުމެން ގޭތެރެއިން ފަށަން ޖެހެނީ. މަންމަޔާ ބައްޕަ ފުރަތަމަ އެ ނަމޫނާ ދައްކަން ޖެހޭ ގޭތެރެއިން. މަންމައަށް އިޙްތިރާމް ކުރުން، މަންމަ ބައްޕައަށް އިޙްތިރާމް ކުރުން. އިނގޭތޯ؟ ގޭތެރޭގަ ތިބި ކުޑަކުދިންނަށް ވެސް އަޅުމެން އިޙްތިރާމް ކުރަން ޖެހޭ. އިޙްތިރާމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އެހެންމަ، އަންހެން މީހާޔަށް، މަންމަޔަށް، އަންކުއްޖަކަށް، ދަރިފުޅަށް އިޙްތިރާމް ކުރާ ފަދައިން ހަމަ މަގުމަތިން ފެންނަ އަންހެން ކުއްޖާއަށް ވެސް އިޙްތިރާމް ކުރާށޭ. އިނގޭތޯ؟ އެވެސް އިންސާނެކޭ. އިނގޭތޯ؟ އެ އިޙްތިރާމް ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން، މައްސަލަ ހައްލު ކުރީމަ މުޖުތަމަޢު ތެރޭގަ ފުލުހުންނަށް މި މައްސަލަ ނުގެންގޮސް ހައްލު ކުރީމަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އެ މުޖުތަމަޢު ބާރުވެރިވެގެން ދިޔަ. މީގަ އެ ގެއްލުން ދިން ފަރާތް އެކަހެރިކޮށްލީކީސް ނޫން. އޭނަ ބައިވެރިކޮށްގެން މައްސަލަ ހައްލު ކުރާނެ ގޮތެއް މި ކިޔާދިނީ. އެހެންމަ އެއީ ވަރަށް މުހިއްމު ގޮތެއް ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އެހެންމަ މުއާމަލާތް ކޮށްގެން އެއްވެސް މައްސަލައެއް ހައްލެއް ނުވާނެ މުއާމަލާތް ނުކޮށް. މުއާމަލާތް ކުރަން ޖެހޭނެ. އެހެންމަ މުޖުތަމަޢު ތެރެއިން އެ މައްސަލަ ހައްލު ކުރުން ވަރަށް މުހިއްމު. މި ހުރިހާ ކަމެއް ކުރަނީ އަޅުމެން ގެއްލުން ލިބުނު ފަރާތް ބާރުވެރި ކުރަން. އެ ގެއްލުން ލިބުނީ އަންހެން ކުއްޖާއަށް އަދި މުޖުތަމަޢަށް ވެސް އެ ގެއްލުން. މުޖުތަމަޢު ދެކޭ ގޮތުގަ މި ހިސާބުން ހިނގުމަކީ ރައްކާތެރި ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންމަ އަޅުމެން އެކަހެރިވާނެ އެ ފަރާތްތަކަށް. އެހެންމަ ހުރިހާ ފަރާތްތައް ބައިވެރިވެގެން އަޅުމެން މުޖުތަމަޢު ބާރުވެރި ކުރަން މަސައްކަތް ކުރަންޖެހޭ. ހުރިހާ މައްސަލައެއްގަ އަޅުމެން ނުޖެހޭ ފުލުހުންނަށް ދާކަށް. އަޅުމެން އެޔަށް އަޅުމެން ހައިލައިޓް ކުރާއިރު އަޅުން ހަނދާންވަނީ ރުޖޫ އިންސާފް. ރުޖޫ އިންސާފްގަ ބުނަނީ އިންސާފްވެރި މަރުހަލާއެއް ތެރޭގަ މައްސަލަ ހައްލު ކުރާށޭ. ގެއްލުން ދިން ފަރާތް ޒިންމާދާރު ކުރާށޭ. ހުރިހާ ފަރާތްތަކުގެ އަޑު އަހާށޭ. އަދި ޓްރާންސްޕޭރެންޓްކޮށް ހުރިހާ މައްސަލައެއް އަޅުމެން ހައްލު ކުރޭ ކަހަލަ ނިޒާމެއް ގެންގުޅޭށޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ކުށްވެރި ނުވާ ގޮތަށް އެ މައްސަލަ ބަލާށޭ. އިނގޭތޯ؟ އެއީ ކިހިނެއް ހިނގި ކަމެއްތޯ، ކޮންބަޔަކަށްތޯ އަސަރު ކުރީ، ކިހިނެއްތޯ މައްސަލަ ހައްލު ކުރަނީ، އެ ސީދާ އަސަރު ކުރި ފަރާތްތައް ޝާމިލްކޮށްގެން އަޅުމެން މައްސަލަ ހައްލު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުން ދެކެނީ. އިނގޭތޯ؟ އަޅުން މި ހަމަ ޝިފާން މި ވާހަކަ ދައްކާ އަޅުން ހިތަށް އެރި މި އެއްގޮތް މި މައްސަލަ ހައްލު ކުރާނެ. ދެއްތޯ؟ އެކަމަކު މުޖުތަމަޢު އަދިވެސް ބައިވެރި ވެގެން މުޖުތަމަޢު ތެރެއިން މިކަހަލަ ކަންކަމަށް ހައްލު ހޯދޭނެ. ދެއްތޯ؟ މި ބައެއްފަހަރު ދިމާވާ ކަމެއް ހަމަ ދެމީހެއްގެ ދެމެދު ދެކެވޭ ވާހަކައެއް ނޫނޭ، އޭނަގެ ހިޔާލު ހުންނަ ގޮތެއް، ފިކުރެއް ހުންނަ ގޮތަކުން. ދެއްތޯ؟ ބުނެވޭ އެއްޗަކުން މި އަނެއް މި ބުނާ މި ގަސްތުގަ ބުނާ ވާހަކަޔަކުން. ދެއްތޯ؟ ހަމަ މީހުންގެ ދޭތެރޭގަ މި ހިތްނުތަނަވަސްވެ، ރުޅިވެރިކަމެއް ޖެހި، އޭގެ ސަބަބުން ވެސް ކުރާ ހިސާބަށް އެބަ ދޭ. ދެއްތޯ؟ ކޮބާތޯ ޝިފާންގެ މި ޓޭކަކީ މި ހިސާބު؟ އަޅުގަނޑުގެ މި ފުރަތަމަ ޕޮއިންޓަކީ މި ވީޑިއޯގަ އަޅުމެން އެ ފެންނަނީ ވަރަށް ބަދަހި މުޖުތަމަޢުއެއްގެ އެންމެ މި ރަނގަޅު އެއް އަސާސް ދެއްތޯ؟ އެންމެ ބަދަހި މުޖުތަމަޢަކީ މުޖުތަމަޢު ތެރޭގަ ދިމާވާ ކަންކަން އެ ސޯޝަލް ސްޓްރަކްޗާގެ ތެރެއިން ހައްލުވެގެން ދިޔުން. އެޔަށް އަޅުމެން މިކިޔަނީ ބަދަހި މުޖުތަމަޢުއެކޭ. އެހެންވީމަ، މި ތި ފާހަގަކުރެއްވި ކަންތަކުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ހާއްސަކޮށް އިންސްޓިގޭޓް ކުރުމާ، މި ވަކި ކަމެއް ވަކި ގޮތަކަށް ޕޮޓްރޭ ކުރާ ހާލަތުގަ، މި އެ ހާލަތުގަ ވެސް އެބަ އަޅުމެން މި ޓޮލަރޭޓް ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އަޅުމެން ކޮމިއުނިޓީ އެބަ ވާންޖެހޭ، އަޅުމެންގެ މުޖުތަމަޢު އެބަ ވާންޖެހޭ، މީހަކާ ދޭތެރޭގަ ބުނެވޭ ބަހެއް އެހެންނޫނީ މީހަކު ހުންނަ ގޮތެއް ނުވަތަ މީހަކު އަމަލު ކުރާ ގޮތެއް. އެއީ އޭގެ ދެން މިންގަނޑުން ބޭރަށް ނިކުމެ، އެ މީހާޔަށް ފަރުދީ ގޮތުން ނުވަތަ އެ މީހާޔަށް މި ޒާތީ ގޮތުން ގެއްލުމެއް ލިބޭ ހިސާބަށް އެކަންކަން ނުދާ ހިސާބަކުން ކަންކަން ހައްލު ކުރެވެން އެބަޖެހޭ. ހާއްސަކޮށް މީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މައި ތި ފާހަގަކުރެއްވި ކަންތަކުގަ އަޅުމެންގެ މުޅި ސޮސައިޓީގަ ހުރިހާ އެންމެން ވެސް އަޅުން ގަބޫލުކުރާ ގޮތުގަ ވިސްނަންޖެހޭ އަޅުގަނޑު ފަރުދެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ކަންކަން އަޅުގަނޑު ހައްލު ކުރަނީ ކިހިނެއްތޯ؟ އެހެން މީހުންގެ ކަންކަމާ ނުބެހި މި އަޅުމެންނަށް މިހާރު ފެންނާނެ. ދެން މިހާރު ހަނގާމަ ކުރެވެނީކީ ހަމައެކަނި މަގުމަތިން ތުނބުން ފުމެގެނެއް ނޫން ދެއްތޯ؟ އެހެންނޫނީ ކަންމަތީގަ ހުރެ ދާ މީހަކަށް މި ފޮށިލައިގެން ނޫން ދެއްތޯ ހަނގާ ކުރަނީކީ. ނުވަތަ މި އެކި ކަހަލަ ކުށްތައް ވައްކަން ކުރުމާ މިކަންކަމަކީ ހަމައެކަނި އަޅުމެން ފިޒިކަލީ ފެންނަ ކަންކަމެއް ނޫން. އަޅުމެންގެ ދުނިޔެ މިއޮތީ އެއްވަރު ފުޅާވެފަ. މީހުންނާ ފޮށި މިހަދަނީ ސޯޝަލް މީޑިއާގަ. އެހެންނޫނީ މި ވައްކަން ކުރުމާ ބޮޑެތި މި ސްކޭމްތައް މި ހިންގަނީ ސައިބަ ވޯލްޑުގެ ތެރޭގަ. އެހެންވީމަ، މިހިރަ ކަންކަމަކީ އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ފުޅާކޮށް ވިސްނަން ޖެހޭ ކަންކަން. ކިހާ ވަރަކަށްތޯ މިކަންކަން އަޅުމެން ތެރޭގަ މި ސިސްޓަމެޓިކަލީ އަޅުމެންނަށް މި ޓެކްލް ކުރެވިގެން ދާނެ. ކޮބައިތޯ އެންމެ ރަނގަޅު ގޮތަކީ؟ އެންމެ ރަނގަޅު ގޮތަކީ އަޅުމެންގެ ކޮމިއުނިޓީ މި އަޅުންމެންގެ ޑިފަރެންސަސްތައް ހުރިކަން ބަލައިގަނެ، އަޅުންމެން ހުރިހާ އެންމެން ވެސް މި ޓޮލެރެންސް އަޅުންމެން މި ވުން އަސްލު އެކި އެކި ހާލަތްތަކުގަ. ކޮންމެ ކަމަކީ މީހުންނާ ދިމާލަށް އެކި ނަންނަމުން ގޮވާ، ކޮންމެ އަޅުން ނުދަންނަ މީހަކު ވެސް ދެން ހަމަ ބޭނުންހާ އެއްޗެއް ލިޔެ. މިހެން ކަންކަން ކުރުމުގެ ސަބަބުން އެކަންކަމުގެ ޒާތުން އެކަންކަމަކީ އަނެކުގެ ފުރާނައަށް ނުވަތަ ދެން ހުރި މީހާގެ މުދަލަށް ގެއްލުން ލިބިދާނެ ކަންކަން އެނގި ހުރެ މިކަންކަމުން ދުރުހެލިވާން އެބަޖެހޭ. އިންސްޓިގޭޓް ކުރުމާ، މި ނަފުރަތު އުފެއްދުމާ، ރުޅިވެރިކަން އުފެއްދުމާ، އަނެކާޔަށް ގަސްތުގަ ގެއްލުމެއް ދިނުމުގަ އޭނަގެ ޒާތާ ބެހޭ ގޮތުން ދެން ތިބި މީހުން ހިތްހަމަ ނުޖެހޭނެ ޒާތުގަ ވާހަކަ ދެއްކުމާ، މިކަންކަމަކީ އަޅުގަނޑުމެން މި ބަދަހި މުޖްތަމަޢަކަށް ސުލްހަވެރިކޮށް އަމާން ވެއްޓެއް ގާއިމްކޮށް، އަޅުގަނޑު މިދެއްކި ހުރިހާ ވާހަކައެއް ޕްރިންސިޕަލެއް ގޮތުގަ އެސްޓަބްލިޝް ކުރަންޏާ، އަޅުގަނޑުމެން މީގެ ހުރިހާ އެއްޗެއްގެ ތެރެއިން ގެނުވަން ޖެހޭނެ ކަންކަން އިނގޭތޯ. ވަރަށް، ވަރަށް މުހިއްމު ވާހަކައެއް އިނގޭތޯ. ހާއްސަކޮށް އެކި ހިޔާލުގެ، އެކި ފިކުރުގެ، އެކި ވިސްނުމުގެ މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބޭނެކަން ދެނެހުރެ، އެ ތަފާތުތަކާ އެކީގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އާރާސްތުކޮށް ބިނާކުރުމުގަ އެކަތިގަނޑެއްގެ ގޮތުގަ މަސައްކަތްކުރުން ވަރަށް މުހިއްމު ވާހަކަ. ސޯ، ޓޮލަރަންޓް ކޮމިއުނިޓީއެއް، ސޮސައިޓީއެއް އުފައްދަން. އަޅުގަނޑުމެން އަނެއްކާވެސް ޖެހިލާނަން މި އިތުރު ވީޑިއޯއަކަށް. ވީޑިއޯއަށް ފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ވީޑިއޯއާ ގުޅޭ ގޮތުން އިތުރަށް ވާހަކަ ދައްކާލާނަން. ބޭބީ، ޝިފޫއަށް ފެނޭ ދެން ދެމީހުން ބްރޭކްއަޕް ވާން. އެއީ ކީއްވެ؟ ބޭބެދެކެ ކިހާ ލޯބިން މިއުޅެނީ. ޗީޓް ކުރީކީވެސް ނޫން، މައްސަލައެއް ޖެހުނީކީ ވެސް ނޫން. ދެން ކީއްވެ ބްރޭކްއަޕް ވާންވީ؟ ދެމީހުންގެ ވެލިއުސް ދިމާ ނުވާތީއޭ. ކޮން ވެލިއުސް؟ އަހަރެން ކިހާ މެޗޫއޭ. ވިސްނާލަބަ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ބޯލި ދަޅު އެއްލާލީ މޫދަށް. އެ އަޅަން ގެނައި ކޮތަޅުވެސް އެއްލާލީ ވަޔަށް. ކެއި ސުޕާރީ ޕެކެޓް ދޫކޮށްލީ ބީޗަށް. ދެން؟ މަޑުކުރައްޗޭ އިނގޭ. ޝިފޫ ދެކެ ލޯބިވެ ރައްކާތެރިވާ ވަރަށް މި ތިމާވެއްޓާ ދުނިޔެ ދެކެ ވެސް ލޯބިވެ ރައްކާތެރިވާން އެބަޖެހޭ. އެކަން ވާނެތަ ބޭބީ؟ އާ، ޔަގީނެއްނު. ވާނެ. އައި ޕްރޮމިސް. މި ތަންކޮޅެއް ތަފާތު ވީޑިއޯ މި ފަހަރު އަނެއްކާ ފެނުނީ. ވެލިއުސް އަޅުގަނޑަށް މީގެން ބޮޑަށް މީގެން މި ވީޑިއޯއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އަޅުގަނޑު ކެޕްޓަން ހަނާ އަރިހުން އަހާލާނަން އިނގޭތޯ ފުރަތަމަ. ސުލްހަވެރި މުޖްތަމަޢެއްގަ ހުންނަންވީ ވެލިއުސްއަކީ ކޮބާތޯ؟ ސުލްހަވެރި މުޖްތަމަޢެއްގަ ހުންނަން ޖެހޭނެ ވަރަށް ބައިވަރު ވެލިއުސްތަކެއް އެބަހުރި. ފުރަތަމަ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކާބަފައިން ވަރަށް ސުލްހަވެރިކަމާއެކީ ދިރިއުޅުނު ބައެއް އެބޭފުޅުންނަކީ. ވަރަށް ބައިވަރު ވެލިއުސްތަކެއް އަޅުގަނޑުމެންނަށް ގެނެސްދީފަ އެބަހުރި. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، ރަށަކަށް ވިސްނާއިރުގަ ރަށެއްގެ ސާފު ތާހިރުކަން. އެއްވެސް ވަރަކަށް މުސާރައެއް ދީގެނެއް ނޫން. ހަމަ މުޅި ރަށުގެ ހަމަ މައި މަގަށް ފެށިގެން މީހުން ދިރިއުޅޭ މުޅި ސަރަހައްދު އޮންނާނެ ވަރަށް ސާފު ތާހިރުކޮށް. ދެން ހަމަ އެއާއެކީގަ ބަލަމާ ހިނގާ މި ރަށުގެ ތަރައްގީއަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ތޮށިލުމާ މިކަހަލަ ކަންތައްތައް. ހަމަ ކާބަފައިން އަމިއްލައަށް ކޮށްފަ ހުރި ކަންތައްތައް. ދެން ބަލަމާ ހިނގާ އޮންނަ އެއްބައިވަންތަކަން، އާއިލީ ގުޅުން، މި ދޭދޭ ފަރުދުންގެ ދެމެދުގަ މި އޮންނަ ގުޅުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުން އަޑުއަހާނެ އެއްވެސް ބަޔަކު ނުކާ ތިބޭކަށް ނުޖެހޭ، ގޭގަ ކައްކާ ކަމަށް ވެއްޖިއްޔާމު ކައިރީގަ ތިބި ހުރިހާ އެންމެން ތިބޭނީ ކައިގެންނޭ. އެއީ ގޭގެ ތެއްޔެއްގެ ފޫ ކަހާލާ އަޑު އިވޭ އިރަށް ޖެހިގެން ހުންނަ ގެއިން ކާތަކެތި ގެނެސްދޭނެ. ސީދާ އެގޮތަށް ކަންތައް ނުކުރެވުނަސް ހަގީގަތުގަ އެ ޒަމާނުގަ ކަންތައްތައް ކުރަމުން އައީ އެގޮތަށް. އެހީތެރިވުމުގަ ވެސް ހަމަ އަނެއް ރަށްރަށުގައި ތިބޭ ވެރިންނަށް ވަރަށް ބޮޑަށް އިޙްތިރާމް ކުރާނެ. މީހަކަށް ބޮޑު ކަމެއް ދިމާވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެ ގެޔަކަށް ގޮސް، ކުއްޖަކަށް ނަން ކިޔާ ކަމަށް ވެއްޖިއްޔާ މުޅި ހިސާބުގަނޑު މީހުން ގޮސް އަނެއް އެކަމެއްގަ ބައިވެރިވޭ. ދެން މިއަދަށް ވިސްނާލާއިރުގަ އަބަދުވެސް ޒަމާން ތަރައްގީވަމުން އަންނައިރުގަ މުޖްތަމަޢުގެ ކަންކަން ވެސް އަންނާނެ ބަދަލުވަމުން. އޭތި އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ. އެކަމަކު މި ބަދަލުވާ ބަދަލުވުން ވާކަށް ނުޖެހޭ ރަނގަޅު ވެލިއުސްތައް ދޫކޮށްލާފަ ބަދަލުވާ ބަދަލުވުންތަކަކަށް. މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބިލްޑިންގެއްގަ ކުރިމަތީގަ ހުންނަ އެޕާޓްމަންޓްގަ އުޅެނީ ކިތައް މީހުންތޯ؟ އެ މީހުންގެ ހާލަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ އެވަރުވެސް އަޅުގަނޑުމެންނަށް ނޭނގެ. އެހެންވީމަ، މުޖްތަމަޢެއްގަ ހުންނަން ޖެހޭ ވެލިއުސް މި ވަރަށް ބައިވަރު ވެލިއުސްތަކެއް އެބަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައިގެ ތެރެއަށް މި އަންނަން ޖެހޭނެ. އަންނައިރުގަ މި ވެލިއުސްތައް ފުރަތަމަ މި ފެށެނީ އެ އާއިލާއެއްގެ ތެރެއިން، އެ މުޖްތަމަޢެއްގެ. ޚާއްޞަކޮށް އާއިލާގަ މި ގަބޫލުކުރާ ގަބޫލުކުރުންތައް، ކަންކަމާ ދޭތެރޭގަ މި ދެކޭ ގޮތް، މީހުންނަށް އިޙްތިރާމް ކުރުމުގަ އާއިލާގަ ގެންގުޅޭ ކަންތައް، މީހުންނަށް އެހީތެރިވެދިނުމުގަ، މައިންބަފައިންނަށް އިޙްތިރާމް ކުރުމުގަ، މިސާލަކަށް އަޅުގަނޑުގެ މައިންބަފައިންނަށް އަޅުގަނޑު އިޙްތިރާމް ކުރާ ގޮތަކީ އެއީ، މުސްތަޤްބަލްގަ ހަގީގަތުގަ އަޅުގަނޑުގެ ދަރިފުޅު އަޅުގަނޑަށް އިޙްތިރާމް ކުރާނެ ގޮތް. އެކަން ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގޭނެ. އެ ކުއްޖާއަށް ދަސްވާނީ އޭނަގެ މައިންބަފައިން އޭނަގެ ކާފަ މާމަޔަށް އަމަލު ކުރަމުންދާ ގޮތް. އެހެންމަ މިކަހަލަ ވެލިއުސްތަކެއް އެބަ ލާދޭންޖެހޭ. ދީނީ ގޮތުން ބަލާއިރުގަ މައިންބަފައިންނަކީ ނަމާދު ނުކުރާ ކުއްޖެއް މި ބަޔަކަށް ވެ ތިބެ، ދަރިފުޅު ކައިރި ކިތަންމެ ވަރަށް ނަމާދު ކުރާށޭ ބުންޏަސް ދަރިފުޅު ނަމާދެއް ނުވެ ކުރާނެ. ވަކި ހިސާބަކުން އޭނަ ފާހަގަކުރާނެ މައިންބަފައިން މިކަން ނުކުރާކަން. އެހެންމަ މިކަހަލަ ވަރަށް ބައިވަރު ވެލިއުސްތަކެއް އެބަހުރި. ހަމަ އެއަށްވުރެވެސް އަނެކެތި ތަންކޮޅެއް ކައިރިއަށް ޖެހިލާއިރު އަޅުގަނޑުމެން ތެރޭ މުޖްތަމަޢުގަ ވަރަށް ގިނަ މީހުންނަކީ ގެންގުޅޭ މީހުން ގެންގުޅޭ ބައެއް. ބައެއް ގޭގޭގަ އެމީހުންނާ ދޭތެރޭގަ އަމަލު ކުރެވޭ ގޮތް މިސާލަކަށް ވަކިން ތަނެއްގަ ކާން އިނުމާ، އެއްމޭޒުދޮށެއްގަ ނުކާފާނެ. އެކަމަކު އެމީހުންނަށް ވަކިން ތަށި ދީފަ، އެމީހުންނާ ވާހަކަ ނުދެއްކުމާ، ގޭގެ ވަކި ހިސާބަކަށް ނާދެވުމާ، މިކަހަލަ ކަންތައްތައް ފެންނަން ފެށީމަ އެއްކަލަ ކުއްޖާ ބޮޑުވެގެން ހަމަ އެގޮތަށް ކަންތައް ކުރާނެ. އެހެންމަ މިކަހަލަ ކަންތައްތަކީ އަސްލު އެބަހުރި އިންސާނުންނަށް ވީތީވެގެން ކުރަންޖެހޭ އިޙްތިރާމްތަކާ އެއްޗެހި. އެހެންމަ މި ވެލިއުސްތަކަކީ މި ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ ވެލިއުސްއަކީ ވަރަށް ބައިވަރު ވެލިއުސް މީގެ ތެރޭގަ. އަޅުގަނޑަށް ހީވަނީ އެކަ ވެލިއުސްގެ ވާހަކަ ދައްކާއިރު ދެންމެ ހަމަ ތި ފާހަގަކުރިހެން ވަރަށް މުހިއްމު އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރި، އިޙުސާންތެރިކަން، މިހިރަ ވެލިއުސް ދެއްތޯ؟ މި އިހުސާންތެރިކަން ނޫނީ ކޮމްޕެޝަނޭޓް ސޮސައިޓީ، އަނެކަކާގެ ދަތިތަކާ، އަނެކަކަށް ދިމާވެގެން އުޅޭ ގޮންޖެހުންތަކާ އިހުސާސްތައް ދެނެގަނެ، އެ އިހުސާސްތަކާ މެދު ވިސްނާ އޭނައަށް އެހީއެއް ފޯރުކޮށްދިނުން. ދެއްތޯ؟ އެ ކޮމްޕެޝަން ވަރަށް މުހިއްމު. މި ކިހިނެއްތޯ މިކަމާ މެދު ޝިފާން ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަނާ ވަރަށް ފުރިހަމަ ފާހަގަކޮށްދެއްވައިފި މި ވެލިއުސް ކޮބައިކަން އަޅުމެން ގަބޫލު ކުރާ، ގަބޫލު ކުރުމަކީ މި ސުލްހަވެރި މުޖުތަމަޢުއެއް އޮންނަ ބޭނުން ވަންޏާ ކޮން ކަންކަމެއްކަން. އަޅުގަނޑު އެންމެ ކަމެއް އިތުރުކޮށްލަން ބޭނުންވޭ. އެއީ ގުޅުން. ވަރަށް ބޮޑަށް މި ޒަމާން ބަދަލުވެގެން އައިސް ވަރަށް އިލެކްޓްރޯނިކް ގުޅުމަކަށް ގުޅުންތައް މިއޮތީ ބަދަލުވެފަ. އަނެއް އިމޯޝަނަލް ކަނެކްޝަންސް، އިންޓަރެކްޝަންސް ވަރަށް މަދު ކަންނޭނގެ މިހާރު. އެހެންވީމަ މި ގުޅުމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ގުޅުމާ މި ވާހަކަ ދެއްކުމާ، ކޮމިއުނިކޭޝަން ނުވަތަ މުއާމަލާތް ކުރުމާ މިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވާ ކަމަކީ މި ކަންކަން ޖެނެރޭޝަން ޓު ޖެނެރޭޝަން އަޅުމެން އެއްޖީލުން އަނެއް ޖީލަށް ބަދަލު ނުވާ ކަންކަން ގޮތުގަ މި ރަނގަޅު ވެލިއުސް އަޅުމެން އެބަ ފޯރުކޮށްދޭން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އަދި އެއްދުވަހުން އަނެއްދުވަހަށް، އެއްއަހަރުން އަނެއްއަހަރަށް ބަދަލުވެގެން ދިޔަސް، އެކަކު އަނެކަކަށް ހާލު އަހާލުމާ، ސަލާން ކޮށްލުމާ، މި ކިހިނެއްތޯ އަހާލުމާ، ރީއްޗަށް ވާހަކަ ދައްކާލުމާ، ހީލުމާ، މި އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، ލޯބިވުމާ، އަޅާލުމާ، މިހެން ހުރި ހުރިހާ ރަނގަޅު މި ވެލިއުސްތަކެއް މީ ވަކި ދުވަހެއްގަ އެއީ ގޯސް ވެލިއުއަކަށް ވާނެ ވެލިއުއެއް ނޫން ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢު އެބަ އެކަން ގަބޫލު ކުރަން ޖެހޭ. މާދަމާ އާ ދުވަހަކަށް އިރުއެރުމުގެ ސަބަބުން އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އޮންނަ ގާތްކަމާ ރަހުމަތްތެރިކަމަކީ، އެކުވެރިކަމަކީ ބަދަލުވެގެން ވާނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ، އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ މިކަންކަމަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަރުލާފަ ހުންނަން ޖެހޭ ކަންކަން. މީ ރަނގަޅު ކަންކަން. ކުރީގަ ވެސް އޭގެ ކުރިން ވެސް މީ ރަނގަޅު ކަންކަން ގޮތުގަ ގަބޫލު ކުރެވިފަ ހުރި ކަންކަން. މީޗިހި ބަދަލު ނުވާނެ، މި ވެލިއުސް ބަދަލު ނުވާނެ ގޮތަކަށް އަޅުމެންގެ ދިރިއުޅުމާ، ގުޅުމާ، އުޅުން ދެމެހެއްޓެނިވި ގޮތަކަށް ބައްޓަން ވެގެން ދިޔުން އަޅުމެންގެ މި ވެލިއު ސިސްޓަމް، ޕޮޒިޓިވް ވެލިއު ސިސްޓަމެއް ގޮތުގަ ކުރިއަށް އޮތްތަނަށް ގެންދިޔުމުން އެންމެ މުހިއްމު ކަމަކީ. ހަމަ އަޅުގަނޑު މިހިތަށް އެރި މި ނަޒާހަތްތެރިކަން ވެސް މި ވަރަށް މުހިއްމު މި ސިފައެކޭ މި ކަހަލަ މުޖުތަމަޢު ތެދުވެރިކަން ދެއްތޯ؟ އެކަކު އަނެކަކަށް ތެދު ހެދުން ދެއްތޯ؟ ކަންކަން އޮޅުވާނުލުން، މި ނަޒާހަތްތެރިކަން އިސްކުރުން ދެއްތޯ؟ އެހެރަ ސިފަތަކަކީ ހަގީގަތުގަ މުޖުތަމަޢުގެ ތެރޭގަ ގުޅުން ބަދަހިވެ، އަމާން އޮމާންކޮށް ކަންކަން ހިނގާ، އަދި ތަރައްގީއާ ދިމާލަށް ދާއިރު ވެސް އިނގޭތޯ؟ ތަރައްގީއަށް އަޅުމެން ދެމެހެއްޓެނިވި ތަރައްގީއަކަށް ބެލިކަމުގަ ވެސް ބޭނުންވާނެ މުހިއްމު ސިފަތަކެއް، މުހިއްމު ވެލިއުސްތަކެއް ދެއްތޯ؟ އެ ހުރިހާ ވެލިއުސްއެއް އެއްވެގެން އަޅުގަނޑަށް ހީވަނީ މި ބޭނުންވާ އަމާން އޮމާން ސުލްހަވެރި ވެއްޓެއް އަޅުގަނޑުމެންނަށް ގާއިމްވެ. ރޫނާ، ކޮންކަމެއްތޯ ފާހަގަކުރައްވާނީ؟ މިހާރު މި އަޅުގަނޑުމެންނަށް އޭރާ މިހާރާ ބަލާލާއިރު އިނގޭތޯ؟ އަޅުމެންގެ މުޖުތަމަޢުގަ އަޅުމެން މި ގަބޫލުކުރާ ވެލިއުސްތައް ނެތިގެން އެބަދޭ އިނގޭތޯ؟ ކީއްވެގެންތޯ ބަލާލާއިރު މިހާރުގެ ޖެނެރޭޝަން ކުދިން މި ބޮޑުވެގެން މި އަންނަނީ ހަމަ ތެދުތެދަށް ދަންނަވާނަމަ އައިޕެޑެއް ނުވަތަ ޓެބްލެޓެއް މައްޗަށް ދެއްތޯ މި އަންނަނީ. މާނައަކީ އެ ކުދިންގެ ތަރުބިޔަތު ކުރާ ފަރާތަކީ ވެސް އައިޕެޑް ނުވަތަ ޓެބްލެޓް. އެހެމަ އޭގެން އެ ފެންނަ، ޔޫޓިއުބުން އެ ފެންނަ މަންޒަރުތަކަކީ އަޅުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ސަގާފަތާ ނުގުޅޭ މަންޒަރުތަކާ މުއާމަލާތް ކުރާ ގޮތްތައް އިނގޭތޯ؟ ބައެއް ކުދިންނަށް ރީއްޗަށް ދިވެހި ބަހުން މުއާމަލާތް ކުރަން ވެސް އުނދަގޫ އެ ލެވެލްގަ މިހާރު މިއުޅެނީ. އެހެމަ ކޮންޝިއަސްލީ ހަމަ ގަސްތުގަ އަޅުމެން މިހާރު ކުދިން ގައިގަ ވެލިއުސް އަށަގަނެވުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ. ކުރިއަށްވުރެ ބޮޑަށް، މި ކުރިން ކެޕްޓަން ހަނާ ވެސް ފާހަގަކޮށްލި ފަދައިން އޭރު ވަރަށް ރީތިކޮށް ވަރަށް އޮމާންކޮށް މި ވެލިއުސް އަޅުމެންގެ ދަރިންނަށް ދަސްކޮށްދެވޭ. އެކަމް މިހާރު މި ޖެހެނީ ހަމަ ގަސްތުގަ އަޅުމެން މި ވެލިއުސް އިންސްޓިލް ކުރަން މަސައްކަތް ކުރަން. އެހެންވެގެން އަޅުމެން މި ރިކުއެސްޓް ކުރަނީ ގިނަ ބެލެނިވެރިން، ބެލެނިވެރިކަމުގެ ހުނަރުތައް ދަސް ކުރާށޭ. އެ މި ޒަމާނަށް އަންނަ ޗެލެންޖެސްތައް ކުދިންނަށް ހަމަ ވަރަށް ގިނަ ގޮތްގޮތަށް އެބަ އެޓޭކް ކުރޭ. އެހެމަ ކިހިނެއްތޯ ކުދިން ރައްކާތެރި ކުރާނީ، އަޅުމެންގެ ވެލިއުސްތައް ހިމާޔަތް ކުރާނީ ކިހިނެއްތޯ؟ އެންމެ ފުރަތަމަ އަޅުމެން ގޭތެރެއިން ފަށާއިރު ކުރަންޖެހޭ އެއްކަމަކީ ކުދިންނަށް ނުވަތަ އަޅުމެން އުމުރުން ދުވަސްވީ މައިންބަފައިން ބަލަހައްޓާއިރު، އެމީހުންނަށް އެއްވެސް ޝަރުތަކާ ނުލާ ލޯތްބާ އަޅާލުމާ އޯގާތެރިކަން. އެއްވެސް ޝަރުތަކާ ނުލާ. ނުކިޔަވައިފިއްޔާމު މަންމަ ވާހަކަ ނުދައްކާނަން. މިކަން ނުކޮށްފިއްޔާމު ނިމުނީ، ގުޅުން ކަނޑާލީ. އެ ހިސާބުން ވާހަކައެއް ނުދައްކާ. މިގޮތަށް ހެދީމަ ވާގޮތަކީ އެ ރިލޭޝަންޝިޕް ބުރޫއަރަނީ. ހަމަ އަޅުމެން އެބަ ޖެހޭ ހަމަ ކޮންޝިއަސްލީ ހަމަ ގަސްތުގަ މި ގޭތެރޭގަ ވެލިއުސްތައް ދަރިންނަށް ދަސްކޮށްދޭން. އެގޮތުން އެކުދިންގެ ފުރަތަމަ މުދައްރިސަކީ މައިންބަފައިން. ނަމޫނާ ދައްކަން ޖެހޭ. ކެޕްޓަން ހަނާއި ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަ. ގިނަ ފަހަރު ޕޭރެންޓިން ސްކިލް ދަސްކުރަން އަންނަ ބެލެނިވެރިޔާ ބުނާނެ، ތިމަންނަ ދަރިފުޅު ތިމަންނަ ބުނާ އަޑެއް ނާހައޭ. އޭނަ އަޑުއަހާގޮތް ހަދާދޭށޭ. އޭނަ ނަމާދެއް ނުކުރޭ. ނަމާދު ކުރާގޮތް ހަދާދޭށޭ. އެހެންމަ ވެލިއުސްއަކީ ކުއްލިއަކަށް އަށަގަންނަ ކަމެއް ނޫން. އެ އަށަގަންނަނީ މިސާލަކަށް ދަރިފުޅުގެ ހުރެދާނެ ހަމަ ކޮޓަރި ސާފު ނުކުރުމުގެ ސިފައެއް. މި ހަމަ ކުޑަ މައްސަލައެއް. ހަމަ މި ބެލެނިވެރިން ގެންނަ މައްސަލައެއް. މި މައްސަލަ ހައްލު ވާނީ އެއްފަހަރަކުން ނޫން. ވަގުތު ނަގާނެ. އެގޮތުން ނަމޫނާ ދައްކަން ޖެހޭ. އެކުދިންނަށް ލޯތްބާ އަޅާލުމާ އޯގާތެރިކަން ދޭން ޖެހޭ. އަދި ރަނގަޅު ގޮތުގަ މުއާމަލާތް ކުރަން ޖެހޭ. ކުދިންނަށް ފާޑު ނުކިޔާ، މި ޖަދަލު ނުކޮށް، ކުދިންނާ ކީކޭ މި އަޅުމެން އެކަލަ ޖަޖް ނުކޮށް، ރީތިކޮށް މުއާމަލާތްކޮށްގެން ކުދިންނަށް ވެލިއުސް ދަސްކޮށްދިނުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އޭގެ އިތުރުން މި ކަންތައްތައް އަސްލު ހަމައެކަނި ގޭތެރޭގަ އެކަންޏެއް ނޫން، ސްކޫލް މާހައުލުގަސް އެ ނަމޫނާ ފެންނަން ޖެހޭ. މުދައްރިސުންނާ ޓީޗަރުންގެ މި ސްކޫލް މެނޭޖްމަންޓް ފަރާތުން ވެސް އަޅުމެންގެ މުޖްތަމަޢު ތެރެއިން ވެސް ފެންނަން ޖެހޭ އެބަ. އަދި ސިޔާސަތު ތެރެއިން ވެސް ފެންނަން ޖެހޭ އެބަ. މީޑިއާ ވެސް މެދުވެރިކޮށް އެބަ ފެންނަން ޖެހޭ އެ ވެލިއުސްތައް އިނގޭތޯ. އެއަށް ހަމަ ކޮންޝަސްލީ ހަމަ ކުރިން ވެސް މި ދަންނަވާލިހެން އަޅުމެން އެބަ އެފަރޓް ލައިގެން މަސައްކަތް ކުރަން ޖެހޭ. އެހެން ނޫނީ އަޅުމެންނަށް އަޅުމެންގެ ދަރިންގެ ފަރާތުން މި ފެންނަން ޖެހޭ އަޅުމެން މި ގަބޫލު ކުރާ ވެލިއުސްތައް ނެތިގެން ދަނީ މި. އެހެންމަ މިއަށް އަޅުމެން ވަރަށް ބޮޑަށް ބެލެނިވެރިން މަސައްކަތް ކުރަން ޖެހޭ. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ހިދުމަތް އަޅުމެން ދަރިންނަށް މި ދެނީ. ބެލެނިވެރިން، ޓީޗަރުން ހަމަ ހިދުމަތުގެ މުހިއްމުކަން ކުދިންނަށް ދަސްކޮށްދެވޭނެ ވޮލަންޓިއަރިޒަމް ތެރޭ. އިނގޭތޯ؟ އެއީ ވަރަށް ރަނގަޅު ސިފައެއް. އަޅުމެން ތެރެއިން ނެތިގެން ދާ ކަމެއް. އިނގޭތޯ؟ އެމަ ފުރަތަމަ ފެށިދާނެ ގޭ ތެރެއިން، އަވަށްޓެރިންނަށް ހަމަ އެގޮތަށް ހަމަ މުޖްތަމަޢަށް ވެސް ހަމަ އަޅާލުން ބޭނުންވާ ފަރާތްތަކަށް ވޮލަންޓިއަރިޒަމްގެ ތެރެއިން އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. މީވެސް ހަމަ އަޅުމެންނަށް އަނެކާގެ ހާލަތު ދެނެގަތުމަށްޓަކާ، ތި ވިދާޅުވި ފަދައިން އަނެއް މީހާގެ ޝުޢޫރު ދެނެގަތުމަށްޓަކާ، އަނެއް މީހާގެ މި ހާލަތު ދެނެގަތުމަށްޓަކާ ތެދުވެރިކަމާއެކު އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް. މީ ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ވަރަށް، ވަރަށް ނިންމާލަމުން އަދި ތި ފާހަގަކުރެއްވި ބައި އިނގޭތޯ، އަނެއް ހިލޭ ސާބަހަށް މަސައްކަތްކޮށް ހިދުމަތްކުރުމުގެ ވާހަކަ. އަޅުމެން އަނެއް އަޅުން ޖެހިލާނަމޭ ވީޑިއޯއަކަށް. މިފަހަރު އަޅުމެން ދިވެހި ރެޑް ކްރެސެންޓްގެ ސެކްރެޓަރީ ޖެނެރަލް ފާތިމަތު ހިމްޔާގެ މެސެޖަކަށް، ދަރުމަވެރިކަން ސުލްހަޔާ، ދަރުމަވެރިކަމާ ނޫނީ ހިލޭ ސާބަހަށް މަސައްކަތްކުރުމާ ސުލްހަޔާ ހުރި ގުޅުމުގެ ވާހަކަ. ދިވެހި ރެޑް ކްރެސެންޓަކީ ވަރަށް ގިނަ ދަރުމަވެރިންތަކެއް ގޮވައިގެން އެކި ތަފާތު މަސައްކަތްތަކެއް ކުރާ ޖަމިއްޔާއެއް. އެގޮތުން މި ވަރަށް ގިނަ ތަފާތު އެކި މި ބެކްގްރައުންޑްގެ ނޫނީ އާއްމު އެކި ހިޔާލާ ފިކުރު ހުންނަ މީހުންނާ އެކީގަ މަސައްކަތް ކުރެވޭނެ. އަދި މިފަދަ މަސައްކަތްތައް ކުރާ އިރު މި ސުލްހަވެރި މުޖްތަމަޢުތަކެއްގަ މަސައްކަތް ކުރުމަށް ދިވެހި ރެޑް ކްރެސެންޓުން ވަރަށް ބޮޑަށް ބާރުއަޅާ. އެގޮތުން ދަރުމަވެރިން ތެރޭގަވެސް ސުލްހަވެރި މި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެ ރޫހު އާލާ ކުރުމަށްވެސް ވަރަށް ބޮޑަށް ދިވެހި ރެޑް ކްރެސެންޓުން ބާރުއަޅާ މަސައްކަތް ކުރޭ. އަދި ވަރަށް ގިނަ ދަރުމަވެރިންނަށް ތަފާތު ކުރުންތަކާ އެކުގަވެސް އެންމެން އެއްކޮށް މަސައްކަތް ކުރަން ވަރަށް ބޮޑު ފުރުސަތު ލިބިގެން ދާނެ ދިވެހި ރެޑް ކްރެސެންޓްގެ މަސައްކަތް ކުރާއިރު. ހާއްސަކޮށް އެކި ބެކްގްރައުންޑްގެ ތަފާތު ވިސްނުމާ ފިކުރުގެ މީހުންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދޭ. އެހެންވީމަ މިކަހަލަ ބަޔަކާ އެކީގަ މަސައްކަތް ކުރާއިރުގަ ވަރަށް މުހިއްމު މި ސުލްހަ ގާއިމް ވެވޭ، ގާއިމް ކުރެވޭ މާހައުލެއް އެންމެން ވެގެން ބިނާކުރަން މަސައްކަތް ކުރުން. އެ ތަފާތު ކުރުންތަކާ އެކީގަވެސް އެކަކު އަނެކަކުގެ ހިޔާލުތަކަށާ އެކަކު އަނެކަކުގެ ވިސްނުންތަކާ ފިކުރުތަކަށް އިހުތިރާމް ކޮށްގެން އެ ރެސްޕެކްޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް ހަގީގަތުގަ އެންމެން އެއްކޮށް އެހެން މަސައްކަތް ކުރާއިރުގަ. ދެން ވަރަށް ބައިވަރު ތަފާތު އެކްސްޕީރިއެންސްތައް ވެސް ރެޑް ކްރެސެންޓްގަ އަދި ދަރުމަވެރިންނަށް ވެސް ކުރެވިފަ ވާނެ. މި މިސާލަކަށް ބިދޭސީންނާ އެކީގަ މަސައްކަތް ކުރުމުގަ އަދި ދިވެހިންނާ އެކީގަ މަސައްކަތް ކުރުމުގަ ވެސް ތަފާތުތަކާ ތަފާތު ފިކުރުތަކަކީ ވަރަށް އާއްމު ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް އެއީ އެ ބަލައިގަތުން އަދި އިންކްލޫސިވިޓީ އަޅުގަނޑުމެން މި ކިޔަނީ ހުރިހާ އެންމެން ބައިވެރި ކޮށްގެން މަސައްކަތް ކުރުން. އަދި އޭގެ ތެރެއިން ވަރަށް މުހިއްމު ކަމެއް އަސްލު ސުލްހަ ގާއިމް ކުރުމަށް މަސައްކަތް ކުރުމަކީ، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ ސުލްހަ ގާއިމް ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގަ ދަރުމަވެރިން ވެސް ވަރަށް އިސް ރޯލެއް ކުޅޭ. އަދި ދަރުމައަށް މަސައްކަތް ކުރުމަކީ އެކަމަށް ހިތްވަރުދޭ ކަމެއް ކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރަން ބޭނުންވޭ. މި ދަރުމަވެރިކަން ނޫނީ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމަކީ ހަގީގަތުގަ ވެސް މި ބަދަހި މުޖްތަމަޢެއް ވެއްޓެއް ގާއިމް ކުރަން ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ވެސް ހަމަ މި އަޅުގަނޑަކީ ވެސް ހަމަ ވަރަށް ގިނަ ދުވަސްވަންދެން މި އަދި މިހާރު ވެސް ހަމަ ވޮލަންޓަރީ މަސައްކަތް ވެސް ކުރާ މީހެއް. އެހެންވީމަ އަސްލު ވަރަށް އެހެން ކަހަލަ ސެޓިސްފެކްޝަނެއް ވެސް ލިބޭ ކަމެއް ދެއްތޯ. ހަމަ އެއާއެކީގަ މުޖްތަމަޢު ތެރޭގަ މުޖްތަމަޢު ކަންކަމުގަ މުޖްތަމަޢު ބިނާކުރަން ހިދުމަތެއް ކުރެވޭ އިހުސާސް އަޅުގަނޑަށް ވެސް ވޭ. އެއީ އެއްކަލަ ސުލްހަޔަށް ޓަކާ ކުރެވޭ ކަމެއްކަން އަސްލު މާބޮޑަކަށް ވިސްނިފައެއް ނޯވޭ. އެކަމަކު މިހާރު ވިސްނާލާއިރު، މި ހުރިހާ ކަމެއް ވަށާ ޖެހިގެން އަންނައިރު، އެ ބަދަހި މުޖުތަމަޢު، އެކުވެރި މުޖުތަމަޢެއް، އަނެއް އެންމެން އެކުގަ ގުޅިގެން އުޅޭ މުޖުތަމަޢެއް ވީމަ، އެބަ މި ސުލްހަވެރި ވެއްޓެއް ގާއިމު ވޭ ދެއްތޯ؟ މި ކެޕްޓަން ހަނާ. މިހާރު އަނެއް އަޅުގަނޑު ދެންމެ އަނެއް ފާހަގަކުރެވި ކަންކަމު ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ހިތަށް އެރި ކަމެއް މި މިސާލަކަށް ސުލްހަވެރި އަނެއް މުޖުތަމަޢެއް ބިނާކުރުމަށް ވާހަކަ ދައްކާއިރުގަ ސުލްހަވެރި މުޖުތަމަޢެއް ބިނާކުރުމުގަ މި ވަރަށް މުހިއްމު ރޯލެއް އެބަ އަދާކުރޭ ފުރާވަރުގެ ކުދިން. އަޅުގަނޑު މި ބުނާ ވާހަކަ މިސާލަކަށް 16، 17 އަހަރު ކުދިން ސްކޫލް ނިމިފަ މިތިބި ކުދިން. ދަރުމަޔަށް މި ކުދިންގެ އަނެއް ދަރުމަޔަށް މަސައްކަތް ކުރާ ގުރޫޕްތަކާ އެކީގަ މަސައްކަތް ކުރުމަށް ފުރުސަތު ހޯދަދިނުމަކީ ހަގީގަތުގަ އަޅުގަނޑު އަމިއްލައަށް ވެސް ހަމަ ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް މި އަޅުގަނޑު ދަރިފުޅުގެ ފަރާތުން އެބަ. އަނެއް އެކަހަލަ ކަންތައްތަކުގަ ބައިވެރިވީމަ ކުއްޖާ އެބަ ވަރަށް ބޮޑަށް މުޖުތަމަޢުގެ ކަންތައްތަކަށް ލޯ ހުޅުވޭ. ހަމަ އެއާއެކީގަ މުޖުތަމަޢުގެ މީހުންގެ ހާލަތާ ކިހިނެއްކަން މުޖުތަމަޢު ތެރޭގަ އެހެން މީހުންނަށް އެހީތެރިވެދިނުމަށްޓަކާ މަސައްކަތް ކުރަނީ. މިކަންކަން ވަރަށް ރަނގަޅަށް އެބަ ކުދިން ދެނެގަނޭ. ހަމަ އެއާއެކީގަ ކުރާ ކޮންމެ ކަމަކީ އެކަމުގެ ސަބަބުން ފައިސާ ލިބެންޖެހޭ ކަމެއް ނޫންކަން. އެއަށްވުރެ މުހިއްމު އެއްޗެއްކަން މީހަކަށް ކަމެއް ކޮށްދިނީމަ، މީހަކަށް އެއްޗެއް ދިނީމަ، އެ ލިބޭ ހިތްހަމަޖެހުން. އެކަންތައް އެބަޖެހޭ ވަރަށް ބޮޑަށް މިކުދިންނަށް ވިސްނަދޭން. އެހެން ނޫން ކަމަށް ވެއްޖެއްޔާ މިވާގޮތަކީ ގިނަ ފަހަރަށް ކުދިންނަށް ވިސްނިފަ މި އޮންނަނީ ސްކޫލް ނިމޭ ގޮތަށް ވަޒީފާއަކަށޭ ދާނީ، ވަޒީފާއަށް ދިޔައިމަ މުސާރަ ލިބޭނެ މިގޮތަށް. އެކަމަކު އަސްލު ހަގީގަތުގަ މިއެއް ނޫން ދެއްތޯ އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ. އެކުދިންނަށް އެބަ ވިސްނަދޭން ޖެހެޔޭ، މުޖުތަމަޢުގަ އެބަތިއްބޭ އަދި ބަޔަކު ވަރަށް ބޮޑަށް އެހެން މީހުންގެ އެހީތެރިކަން ބޭނުންވާ. އެހެންވީމަ އެމީހުންނަށް އެހީތެރިކަން ދިނުމަށްޓަކާ އެބަ ކުރީ ސަފަށް ނުކުންނަން ޖެހެޔޭ ޒުވާނުންތަކެއް. އެ ޒުވާނުންތައް އުފެއްދުމަށްޓަކާ އަސްލު ވަރަށް މުހިއްމު ކަމަކީ މި ފުރާގެ ކުދިން، ސްކޫލުން ނިމޭ ކުދިންނަށް މި ފުރުސަތު ހޯދާދީފަ ދަރުމަޔަށް މަސައްކަތް ކުރުމަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން އަންގަދިނުން މީ. އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ ވަރަށް މުހިއްމު ކަމެކޭ. އެކަމުގެ ސަބަބުން އެ ކުއްޖަކަށް އެބަ މުޖުތަމަޢު ވަރަށް ރަނގަޅަށް ދަސްވޭ. ކަންކަން ކުރުމުގެ ވައްޓަފާޅި އެބަ އެނގޭ. އެހެންމާ މި އިހުސާސް މި ކަންކަން އެބަ ލާދޭން ޖެހެޔޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް. މި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. އޯކޭ. އަޅުގަނޑު ދަރުމަ މަސައްކަތް ކުރުމުގަ މި ޑިސްކަޝަންއަށް ހަމަ އިތުރުކޮށްލަން ބޭނުންވާ ކަމެއް އެބަ. ލޯކަލް ކޮންޓެކްސްޓެއްގަ އަޅުގަނޑުމެންގެ ފުލުހުންގެ ހިދުމަތް ފޯރުކޮށްދޭ ދިނުމުގަ، މިސާލަކަށް ރަށެއްގަ ޕޮލިސް ސްޓޭޝަނެއްގަ އަޅުގަނޑުމެން ދެން އެ ރަށެއްގެ ޒާތުން އެ ރަށެއްގެ ޕޮޕިއުލޭޝަންއާ މި ކުށް ހިނގަމުންދާ މިންވަރުން އެކި ރަށްރަށުގެ އެކި އަދަދަށް ފުލުހުން އެ ތިބެނީ. އެހެންނަމަވެސް އަޅުމެން އެންމެންވެސް ގަބޫލުކުރާ ކަމަކީ އެއްވެސް ބަޔަކު ހިތްހަމަޖެހޭ ވަރަކަށް ފުލުހުންނެއް އެއްވެސް މަރުކަޒަކަށް ނުވެސް ލެވޭނެ. އަދި ކުރިން އޮތްތަނުގެ އެއީ އަނެއްހެން ހަގީގީ ވާހަކައެއް ވެސް ނޫން. އެހެންވީމަ، މި ފުލުހުންގެ މައިގަނޑު އަސާސެއް ކަމަށް މި އޮންނަނީ، މައިގަނޑު މަޤްޞަދެއް ކަމުގަ މި އޮންނަނީ އެ ވެއްޓެއް އަމާންކޮށް ބޭއްވުން. އެކަމަށް އަޅުގަނޑު ކުރީގެ ވާހަކައިގަ ހަމަ ފާހަގަކުރިހެން މި ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމުގެ ނިޔަތުގަ ނުވަތަ އެ މީހަކު އެ މަސައްކަތް ކުރަނީ އެ މީހާގެ ވެށި ރައްކާތެރިކޮށް ބާއްވަން ކަމުގެ ވިސްނުމުގަ އެ ވިސްނުން ސިކުނޑިއަށް ލައިގެން ކޮންމެ ލޯކަލް ލެވެލްގަ އަޅުމެން އެބަ މި ލޯކަލިޓީސްގަ އެބަ ބޭނުންވޭ އަސްލު ފުލުހުންނާ ގުޅިގެން މި މަސައްކަތް ކުރާނެ ބަޔަކު. ފުލުހުންނެއް ނުޖެހޭ ކޮންމެހެން މި ހުރިހާ ތާކަށް ގޮސް ކަންކަން ހައްލު ކުރާކަށް. ފުލުހުން މި ދަނޑިބުރި ހިފައިގެން ނިކުތީމަކާ ނޫން ދެއްތޯ ހުރިހާ ކަމެއް ހައްލުވާން ޖެހެނީކީ. އަޅުންމެންގެ ކޮމިއުނިޓީގަ މި އިސްނަގައިގެން މި އަޅުމެންގެ މި ކޮންމެ ލޯކަލިޓީއެއްގެ ތެރޭގަ، ކޮންމެ ކުޑަ މުޖްތަމަޢުއެއްގެ ތެރޭގަ، އެ މުޖްތަމަޢުއެއްގަ ދަންނަ ހުރިހާ އެންމެންގެ ތެރެއިން ކޮންމެސް ބަޔަކު މިކަމުގެ އެބަ މި އިސްނަގަން އެބަ ޖެހޭ. ހާއްސަކޮށް ފުލުހުންގެ ގޮތުގަ މަސައްކަތް ކުރާނީ ވަކި އޮނިގަނޑެއްގެ ތެރޭ މަސައްކަތް ކުރާ ބަޔަކު. އެކަމަކު އެ ކޮމިއުނިޓީއެއްގެ ތެރޭގަ އުޅޭނެ އެންމެން ވެސް ދަންނަ، އެކީގަ ބޮޑުވެފަ، އެކީގަ ކައިގެން އެއް ގެއެއްގަ ގާތްގަނޑަކަށް އުޅެފަ ތިބި އެންމެން. އެހެން މިކަހަލަ ކޮންޓެކްސްޓެއްގަ އުޅޭ ބައެއްގެ ތެރޭގަ އެބަ އެކަކު އަނެކަކުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަމިއްލައަށް އިސްނަގާ ހިލޭ ސާބަހަށް އެކަން ކުރުމުގެ ނިޔަތުން އެކަން ނިޔަތް ގަނެގެން އަމަލު ކުރަން އެބަ ޖެހޭ އަސްލު. ދެން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން. ޕޮލިސިންއަކީ، ޕޮލިސިން މި ގައުމުގެ ޒާތުން، ދިވެހިރާއްޖޭގެ ޒާތުން ވަރަށް އަގުބޮޑު ޚިދުމަތެއް. ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭގެ މި އަނެއްހެން ސަރުކާރުގެ އަޅުމެންގެ މި ދައުލަތުގެ ބަޖެޓަށް ބަލަންޏާ ވެސް ހަތަރު ވަނައަށް އެންމެ ބޮޑު ހަރަދެއް މި ކުރަނީ ފުލުހުންނަށް. ވަރަށް ބޮޑު ހަރަދެއް އެއީ. މި ހަރަދާ އަޅުންމެން ދޭ ހިދުމަތާ އިތުރަށް އެންރިޗް ކުރަންޏާ، އަޅުންމެން ވަރަށް ބޮޑަށް މިއަދު ވިސްނަން ޖެހޭ ކަމެއް ކޮންމެ މުޖްތަމަޢެއް ތެރޭގަވެސް، ކޮންމެ ކޮމިއުނިޓީއެއް ތެރޭގަވެސް އަޅުގަނޑުމެންނާ ގުޅިގެން މަދަދުވެރިކަމާއެކު އަޅުންމެންގެ ހިލޭ ސާބަހަށް މިކަންކަން ހައްލު ކޮށްދޭނެ ބަޔަކު އައުން. އެހެން މި ހިލޭ ސާބަހަށް މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެންނަށް ސުލްހައެއް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރުމަށް މި ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ ހުރި ކަންތައްތަކެއް. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ. އާދެ. އަޅުގަނޑު ހަމަ މި ދެން އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް ތިމާވެށީގެ ވާހަކަ ނުގެނެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ސުލްހައިގެ ވާހަކަ ނިންމާލެވިދާނެ. އަޅުގަނޑު އެހެން މި ބުނި ސަބަބަކީ އަޅުގަނޑުމެން މި ބޭނުންވާ ދެމެހެއްޓެނިވި ތަރައްގީ ދެއްތޯ؟ އަޅުގަނޑުމެން މި ބޭނުންވަނީ ވިލުންވެރި މުޖުތަމަޢެއް އުފައްދަން. މި އެ މުޖުތަމަޢު އަޅުގަނޑުމެން އެ މި ބުނާ ސުލްހަވެރި ދެމެހެއްޓެނިވި ތަރައްގީއަށް ލޯބިކުރާ ވިލުންވެރި މުޖުތަމަޢެއް ބިނާކުރާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން އިޖްތިމާޢީ ކަންކަމާ، އިޤްތިޞާދީ ކަންކަމާ އަދި އަޅުގަނޑުމެންގެ ވެށިވެސް ރައްކާތެރިކުރަން. ތިމާވެށި. އެހެންވީމަ މޫސުމަށް އަންނަ ބަދަލުތަކާ އޭގެ ސަބަބުން ދިމާވެދާނެ އެތައް ކަންތައް އަދި އެބަހުރި އިނގޭތޯ. މި ޑިސްޕްލޭސްމަންޓް، މި މޫސުމަށް އަންނަ ބަދަލުގެ ސަބަބުން މި ލިބޭ ގެއްލުމުގެ ސަބަބުން މި މީހުންނަށް އެކި އެކި ވަރުގެ ގެއްލުންވެ، އާބާދީތައް ބަދަލުވެ، މިކަހަލަ ކަންކަމަކީ ވެސް އަޅުގަނޑުމެންނަށް މި މާދުރު މުސްތަޤްބަލެއްގަ ނޫން ހާލަތަކަށް ވެސް ވެދާނެ ކަމަށް ސައިންސްވެރިން އެބަ ބުނޭ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންގެ ސުލްހައިގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މިހާރުއްސުރެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް ވިލުންވެރި މުޖުތަމަޢުތައް ބިނާކުރަން. އެއީ ވިލުންވެރި ނޫނިއްޔާ ރެސިލިއެންޓް ކޮމިއުނިޓީސް އަޅުގަނޑުމެން ބުނަނީ އެ މުޖުތަމަޢުއަށް މި އައިސް އަންނަ މި ލޮޅުމަކުން ވަރަށް އަވަހަށް އަރައިގަނެވޭނެ ބާރު ހުރުން، އެއަށް އެ ގާބިލުކަން ހުރުން، އިނގޭތޯ؟ އެ ކެޕޭސިޓީ ހުރުން ދެއްތޯ؟ އެހެންވީމަ އެވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މުހިއްމު ކަމެއްހެން އަޅުގަނޑު ހަމަ ބޭނުންވީ ފާހަގަކޮށްލަން. ސުލްހައިގެ ވާހަކަ ދައްކާއިރު ހަމަ ސުލްހައަކީ މި ވަރަށް ބައިވަރު ގޮތްގޮތަށް މާނަ ކުރެވޭ އެއްޗެއް. އޭގެ ތެރޭގަ އަޅުގަނޑަށް މިރޭ ގައިމުވެސް އިޤްތިޞާދީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން އަދި ވެށީގެ، ތިމާވެށީގެ ނަޒަރަކުން ވެސް އަޅުގަނޑަށް ސުލްހައިގެ މުހިއްމުކަން އަޅުގަނޑަށް އިޙްސާސް ކުރޭ. އަޅުގަނޑުމެންގެ މިރޭގެ މި ބައި ކުރިއަށް މި ޕެނަލް ޑިސްކަޝަންގަ ފުދޭވަރަކަށް ގިނަ މައުޟޫޢުގަ އަޅުގަނޑުމެން ހަތަރު މީހުންނަށް ވާހަކަ ދެއްކިއްޖެ އިނގޭތޯ. އަޅުގަނޑުމެން ފެށީ މި ކެތްތެރިކަމުގެ ވާހަކަ ދެއްތޯ؟ ނޫނިއްޔާ މި ހިތްހެޔޮކަމުގެ ވާހަކަ. ދެން އެ ކެތްތެރިކަމާ، މި އޯގާތެރިކަމާ، މި ހުރިހާ ކަމެއް އޭގެ ތެރެއިން އިޙުސާންތެރިކަމުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އަވަށްޓެރިންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކެވިއްޖެ. އަޅުގަނޑުމެންނަށް މި ހަމަހަމަކަމުގެ ވާހަކަ، އީކުއަލް އޮޕޮޗުނިޓީސްގެ ވާހަކަ ދެއްކެވިއްޖެ. އަދި އެ ހުރިހާ ކަމެއް އައިސް އަމާން އޮމާން ވެއްޓެއް ބިނާކުރުމަށް ހުރި މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވިއްޖެ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ދެން ވެލިއު ސިސްޓަމެއްގެ ވާހަކަ ދެކެވިއްޖެ. މި ސުލްހަވެރި މުޖުތަމަޢެއްގަ ބޭނުންވޭ ކަމަށް އެ ވެލިއުސް. އަދި އެ ވެލިއުސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މުހިއްމު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މާ ކުރީ ޒަމާނުއްސުރެން ހުރި ކަންކަން، ނެތިގެން ދާ ކަންކަން. އަޅުގަނޑު މި ތަންކޮޅެއް ކުރިން މި ޕެނަލް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ދެއްކި ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑު ހަނދާންވޭ އަޅުގަނޑުމެން ދެއްކިން މި ކުރީގަ ރަށްރަށުގަ މި ހަމަ މި ކޮމިއުނިޓީސް ނިކުމެގެންނޭ ރަށު ތަރައްގީއަށް ގިނަ މަސައްކަތް ކޮށްފަ ހުރި، މި އުމްރާނީ ތަރައްގީ ރަށަށް ގެންނަނީ ރައްޔިތުން އަމިއްލައަށް ނިކުމެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހިލޭ ސާބަހަށް ކުރި ގިނަ މަސައްކަތްތަކެއް ސަބަބުން ދެއްތޯ؟ އެހެންވީމަ އެ އާދަ ކާދަ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދިވެހި މީހާގެ އެބަހުރި އިނގޭތޯ ވަރަށް އެކަހަލަ ސިފަތަކެއް ކުރީއްސުރެން ހުރި. އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެން އުޅެންޖެހިފައި މާހައުލު މި ބައިބޯވެ އަޅުގަނޑުމެންގެ މި އަރބަނައިޒޭޝަން ދެއްތޯ؟ ބައިބޯކަމުގެ ސަބަބުން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ބަދަހިކަން އަޅުގަނޑުމެން ދުރުވެވިއްޖެ އެކަކު އަނެކަކާ. އަޅުގަނޑުމެންގެ ރަހުމަތްތެރިކަން، އަޅުގަނޑުމެންގެ މި އަވަށްޓެރިންނާ އޮންނަ ރަހުމަތްތެރިކަން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ދުރުވެވިއްޖެ ދެއްތޯ؟ އެހެން އެހެރަ އެހެރަ ކަންކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް މަސައްކަތް ކުރަން. ހަގީގަތުގަ މިހާރު މިއޮތް މި ސުލްހައިގެ ވަގުތު އަޅުގަނޑުމެން އަބަދަށް ދެމިގެން ދާނެ ގޮތަށް. އަދި މި ސުލްހަ ނަގާލަން އެކި ވަގުތު އެކި ކަންކަން އެބަ ވޭ ނޫންތޯ ދެއްތޯ؟ އެކަންކަން ވިޔަނުދޭން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ މަސައްކަތެކޭ މި. ދެން ވީޑިއޯތަކުގެ ތެރެއިން އަޅުގަނޑު ހަމަ އެއް ވީޑިއޯ އިނގޭތޯ އަޅުގަނޑު ހިތަށް އެރީ މި ކުޑަކޮށް ހެރޭސްމަންޓްގެ ވީޑިއޯ. އަޅުގަނޑު ހިތަށް އެރީ އެ ހާލަތަށް އަންހެން ކުއްޖާ ގޮސްގެން ނުވާނެ އިނގޭތޯ. އަޅުގަނޑުމެން އެ އަންހެން ކުއްޖާއަށް ފުރުސަތު މި މަގުމަތިން މީހުން އައިސް މި ފޮށޭނެ އެ ހާލަތު ވެސް އުފެދިގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އޮންނަންވާނެ ކަމެއް ނޫނޭ ދެއްތޯ؟ އެހެންވީމަ އެކަމަކީ އަޅުގަނޑުމެން މާ ކުރިއާލާ ހައްލު ކުރެވޭނެ ކަމެކޭ އަޅުގަނޑުމެންގެ މި ވެލިއުސްގެ ކަން މި ރަނގަޅު ކުރެވިއްޖިއްޔާމު ދެއްތޯ؟ މިހާރު މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ މި ސައިބަރ ބުލީންގެ ވާހަކަ އޭރު ޝިފާން ވެސް ފާހަގަކުރެއްވި ދެއްތޯ؟ މިކަންކަން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ނައްތާލަން އެބަ ޖެހޭ އިނގޭތޯ. އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ މިހިރަ ކަންކަމަށް ނޫނެކޭ ބުނަން ދަސްކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މިހިރަ ކަންކަން ނުހިނގާނެ ގޮތަކަށް ކުޑައިރުއްސުރެން އެ ތަރުބިޔަތު އޭރު ރޫނާ ވިދާޅުވިހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުރަން. ދެން އަޅުގަނޑުމެން އަދި ހަމަ ވީޑިއޯއެއް ވެސް އެބައިން. އެކަމަކު އޭގެ ކުރިން އަޅުގަނޑު ހިތަށް އެރީ މި ހިސާބަށް ޕެނަލްގަ އައިރު އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ މައުޟޫޢު ވާހަކަ ދެއްކިއްޖެ. ތިބޭފުޅުންނަށް ހަމަ ފުރުސަތެއް އަރުވާނަމޭ. އަދި ހަމަ ހުރި ޝުޢޫރުތައް ސުލްހައިގެ މި ބޮޑު ވާހަކައިގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ދިވެހި މީހާ ސުލްހަވެރި ދިވެހި މީހެއް ގޮތުގަ ދިރިއުޅޭނެ ގޮތުގެ ވާހަކައިގަ އިތުރަށް ތިބޭފުޅުން ފާހަގަކުރަން ބޭނުން ނުކުތާއެއް އޮތްތޯ ބަލާލަން. ކޮންމެސް އެއްބޭފުޅުން، ރޫނާ ފައްޓަވަން. އާދެ، މި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އަޅުމެންގެ ގައުމަށް ތަފާތު ސުލްހަޔަށް އަސަރުކުރާ ތަފާތު ކަންތައްތައް އަދިވެސް ދިމާވުން އެކަށީގެންވޭ. އެކަމު އެ ކަންތައްތައް ހައްލު ކުރުމުގަ އަޅުމެން އެއްބައިވަންތަކަން ބޭނުން ކުރުން. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން އިޙްތިރާމާ މުއާމަލާތް ކުރުމުގެ ތެރެއިން އަދި އަޅުމެންގެ މުޖްތަމަޢަކީ އަޅުމެންގެ ދަރިންނަށް ރައްކާތެރި ތަނެއް ގޮތުގަ ހެދުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ އެޑްކޮށްލަން ބޭނުން އަޅުމެން ގެންގުޅެންޖެހޭ ސިފައެއް މި ފޮގިވްނަސް، އަޅުމެން މާފް ދިނުން. އެއީވެސް ވަރަށް މުހިއްމު ސިފައެއް. މި އަމިއްލަ ނަފްސަށްވެސް މާފް ދިނުމާ، އަދި އެހެން މީހުންނަށް މާފް ދިނުމާ. ފޮގިވްނަސްއަކީ ހާއްސަކޮށް އެ އުފެދޭ ޖަޒްބާތައް، ރުޅިވެރިކަމާ، ހަސަދަވެރިކަމާ، އަދި މި ބައިބައިވުމަށްވެސް ހަމަ ނައްތާލުމަށް ނުވަތަ އެކަމަށް އެޑްރެސް ކުރުމަށްވެސް ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ، ފޮގިވްނަސް. ޝިފާ. އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ނިންމާލަމުން މި ކުރީގަ އަޅުގަނޑުމެން ކަމެއް ރަނގަޅު ކުރަން ކަމެއް ނުކޮށް ތިބި ތިބުން. އެކަމާ ނުވިސްނާ ހިނގާށޭ މާދަމާ ފަށައިގެން ކަމެއް ރަނގަޅަށް ކުރަން. ކުރީގަ އަޅުގަނޑުމެންނަށް މި ކަމެއް ސުލްހަޔަށް މިސާލަކަށް ކަމެއް ނުކުރެވި ތިބި ތިބުމަކީ މާދަމާ އެކަން ނުކޮށް ތިބެން ޖެހޭ ސަބަބެއް ނޫން ދެއްތޯ؟ މާދަމާ ފަށައިގެން ހިނގާށޭ ގަސް އިންދަން. އެގޮތުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މުސްތަޤްބަލަށް ވިސްނަންޏާ އެންމެ މުހިއްމު ކަމަކީ އަޅުމެންގެ ކުދިންނަށް އާލީ އިންޓަވެންޝަން އިނގޭތޯ، ޅަފަތުގަ އެކުދިން ތަރުބިޔަތު ކުރުމުގަ މި ކަންކަން އެކުދިންނަށް ވިސްނަދިނުން. ސުލްހައިގަ ތެރޭގަ މި އަންނަ ހުރިހާ ކަމެއް، މުޖްތަމަޢު ވަށައިގެން ހުރި ބައިވަރު ވާހަކަ އަޅުމެންނަށް ދެކެވިއްޖެ ދެއްތޯ؟ މި ހުރިހާ ކަމަކީ އަޅުގަނޑުމެންގެ ވެށީގަ ހެދިބޮޑުވާ ކޮންމެ ކުއްޖެއްގައިގަ ހުރި ރަނގަޅު ސިފައެއް ނަމަ، ހަމަ ގައިމުވެސް އަޅުމެންގެ މުޅި މުޖްތަމަޢު އޮންނާނީ ރަނގަޅަށް. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ކުރުކުރުކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޅަފަތުގަ ކުދިން ތަރުބިޔަތު ކުރުމުގަ ހެދި ބޮޑުވުމުގަ ކުދިންނަށް މި ކަންކަން ލައިދޭށޭ. ކުރީގަ އަޅުމެންގެ ޒާތުން ފެނިފަ ހުރި ބައެއް ކަންކަން، އެކަންކަމާ ނުވިސްނާ މާދަމާ ފަށައިގެން ހިނގާށޭ. އަޅުމެން ހުރިހާ ކުދިންނަކީ ވެސް ނުވަތަ އަޅުމެންގެ މުޖްތަމަޢު ތެރެއިން އަލަށް އަންނަ ހުރިހާ ކަމަކީ ވެސް މި ރަނގަޅު ހުރިހާ ކަމެއްގެ ތެރެއިން އަންނަ ކަންކަމަށް ހަދަން. ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ދޮޅުގަޑިއެއްހާއިރު މި ވާހަކަ ދެއްކިއިރު މި ވާހަކަ ދެކެވުނީ ސުލްހައިގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރާއްޖޭން ފާހަގަ ކުރެވޭ ރަނގަޅު ކަންތައްތަކާ ގޯސް ކަންތައްތަކާ މި ހުރިހާ ދިމަދިމާލަކުން އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ. ދެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އަދިވެސް ވަރަށް އެއްބައިވަންތަ މުޖްތަމަޢެކޭ. އެކަން އަޅުގަނޑުމެންނަށް ފެނުނު ސުނާމީ ކާރިސާ، ވަރަށް ފަހުން ކޮވިޑްގެ ކަންތައްތަކުގަ. ދެން ހަމަ މިތަނުގަ އަޅުގަނޑުމެން ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަތައް ކިޔާފިން. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އަދި ބުނެވޭކަށް ނެތޭ، ހަމަ އަދިވެސް ހަމަ ބުނެވެން އޮތީ ދިވެހިންނަކީ ކަމެއް ދިމާވެއްޖިއްޔާ އެއްބައިވަންތަކަމަށް ލޯބިކުރާ، ހުރިހާ މިސާލަކަށް ވިސްނުމުގަ ހުރި އަނެއް ހުރަސްތަކާ އެކީގަ ވެސް ތަފާތުވުންތަކާ އެކީގަ ވެސް އެއްބައިވަންތަ ވާން ޖެހޭ ހާލަތްތަކުގަ އެއްބައިވަންތަ ވެގެން އެންމެން އެކީގަ މަސައްކަތް ކުރި ބައެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންގެ ހަށީގަ އުފައްދަން މި ޖެހޭ ކަމަކީ، މި އެއްބައިވަންތަކަން މީ ވަކި ހާލަތަކަށް ގެންނަ އެއްބައިވަންތަކަމެއް ކަމަށް ނޫނިއްޔާ ވަކި ހާލަތެއް އައިމަ ސުލްހަވާން ޖެހޭ ސުލްހަވުމެއް ނޫންކަން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ވިސްނާދޭންވީ. އަޅުގަނޑުމެން އަބަދުވެސް ވާން އެބަ ޖެހޭ މިފަދަ ހާލަތަކަށް އަޅުގަނޑުމެން އައިމަ މިއަންނަ އެއްބައިވަންތަވުން މީ މުޖްތަމަޢުގަ އަބަދުވެސް އޮންނަން ޖެހޭ ކަމެއް ކަމަށް. އެހެންވީމަ ދެން މި އަޅުގަނޑުމެން ފާހަގަ ކުރި ހުރިހާ ކަންތައްތަކެއް ސުލްހަޔަކީ ވަރަށް ވަރަށް ބޮޑު އެއްޗެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަނީ. މި ކަންތައްތައް ރަނގަޅު ކުރެވޭނީ ހަމަ ޝިފާން ވެސް އަދި ކޮން ވެސް ވިދާޅުވި ގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ކުޑަކުދިން، އަޅުގަނޑުމެންގެ މި ޖީލް ތަރުބިޔަތު ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެ ވެލިއުސްތަކަށް ވިސްނައިގެން އެ ވެލިއުސްތައް ކުދިންނަށް ލައިދެވިގެން. އެހެންވީމަ ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަންގެ ސަބަބުން މައުލޫމާތުތަކެއް ހަމަ ލިބިގެން ދާނެ. އޯގާތެރި، އެކަކު އަނެކަކަށް ލޯބިވާ، އިޚުލާޞްތެރި، އަޅާލާ، މި އިޙުސާންތެރި، ދާއިމީ އެކުވެރިކަމަކާ، ދާއިމީ ސުލްހަވެރިކަމެއްގެ ވާހަކަ ދެއްތޯ؟ މި އަޅުންމެން މިހިސާބުން ހަމަ އަޅުންމެންގެ ފަހު ވީޑިއޯ ކްލިޕަށް އަޅުންމެން ޖެހިލާނަން މި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އިމްރާން ޢަބްދުﷲގެ މެސެޖަކާއެކީ. އައްސަލާމު ޢަލައިކުމް. އިންސާނާގެ ފިޠުރަތާ، އޭނާގެ ހިތާ ވިސްނުމާ އެންމެ ކައިރި އެކައްޗަކީ ޞުލްޙަވެރިކަން. އިންސާނާގެ ސަލާމަތް ބުއްދިއާ އޭނާގެ ދިރިއުޅުން ބިނާކުރެވިފަ އޮންނަނީ ޞުލްޙަވެރިކަމާ، އަމާންކަމާ، ރައްކާތެރިކަމުގެ މައްޗަށް. އެހެންކަމުން، 1981 ވަނަ އަހަރުން ފެށިގެން ދުނިޔޭގެ ފެންވަރުގަ ޔޫއެންނުން ދަނީ ބައިނަލްއަޤްވާމީ ޞުލްޙާގެ ދުވަސް ފާހަގަކުރަމުން. އަޅުގަނޑުމެން ވެސް މި ދުވަސް މި ފާހަގަކުރަނީ ދިވެހިރާއްޖެއާ މުޅި ދުނިޔޭގެ ޞުލްޙަވެރިކަމަށްޓަކާ. ދިވެހިންނަކީ ޒަމާނުއްސުރެ ފެށިގެން ވަރަށް ސުލްހަވެރި، އެކުވެރި، އަމާން ބައެއް. ރާއްޖޭގެ ސުލްހަވެރިކަމާ އަމާންކަން ދާދި ފަހަކާ ހަމަޔަށް އަންނަންދެން އޮތީ ދުނިޔޭގެ ކުރިމަތީގަ މަޝްހޫރުކަން ފާހަގަކުރެވޭ ގޮތަކަށް. އެހެން ނަމަވެސް، ދާދި ފަހަކުން މިކަމަށް ކޮންމެސް ވަރެއްގެ ބުރޫ އަރާކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރަން. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވެސް ސުލްހަވެރިކަމަށް ވަނީ ވަރަށް މަތިވެރިކަމެއް ދެއްވާފަ. ޚާއްޞަކޮށް ހަނގުރާމަވެރި ހާލަތްތަކުގަ ވެސް ހަނގުރާމަ ހުއްޓުވާލުމަށް އިސްލާމް ދީނުގަ 4 މަހެއް ކަނޑައަޅުއްވާފަވޭ. އެހެންކަމުން މިއަދުވެސް ދުނިޔޭގަ ހަނގުރާމަތައް ހިނގަމުން ދާއިރުވެސް ވަގުތީ ގޮތުން ނަމަވެސް ހަނގުރާމަ ހުއްޓާލުމަށް ސުލްހާގެ ދުވަހުގަ ބާރު އެޅިފަވޭ. އާދެ، ދިވެހިންގެ ކުރިއެރުމާ ފާގަތިކަމަށްޓަކާ ދިވެހިންނަކީ ސުލްހަވެރި ބަޔަކަށްވެ، އިސްލާމީ ހަމަތަކުގެ މަތިން އަޅުމެންގެ ތެރޭގަ އުފެދޭ ބައެއްކަހަލަ ނުތަނަވަސްކަން ވެސް ސުލްހަވެރިކަމާ އެކުވެރިކަމާ އެކުގަ ނައްތާލެވި، ރާއްޖޭގެ ކުރިއެރުމާ ތަރައްގީއަށް އެންމެން އެކުގަ ސުލްހަވެރިކަމާއެކުގަ މަސައްކަތްކުރާ ބަޔަކަށް ވާންވީ. އޭރުން އަޅުގަނޑުމެންނަކީ ކުރިއްސުރެ އަޅުގަނޑުމެން ފާހަގަކުރެވޭ ފަދަ ދުނިޔޭގެ ކުރިމަތީގަ ޝަރަފާ ގަދަރު ލިބިގެންވާ ބައެއްކަމުގަ ވާނެ. ރާއްޖެއަކީ އެންމެ ސުލްހަވެރި ގައުމެއްކަމުގަ ވުމަށް އަޅުގަނޑު ﷲ ގެ ޙަޟްރަތުން ދުޢާ ކުރަން. އަޅުމެން މިރޭ އަޅުމެން މި ވާހަކަ ދައްކާލި މި ބައިނަލްއަގްވާމީ ސުލްހައިގެ ދުވަހުގެ މުނާސަބަތުގަ މި ޕެނަލް ޑިސްކަޝަނުގަ ވަރަށް ގިނަ މި ސުލްހައާ ގުޅުންހުރި މައުލޫމާތުތަކެއް އަޅުމެންނަށް އެރުވިއްޖެ. އަޅުމެން ހަތަރު މީހުންނަށް މިރޭ މި ދެކެވުނު ވާހަކަތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ގިނަ މައުލޫތަކެއް، ސުލްހައާ ގުޅޭ ގިނަ މައުލޫތަކަކަށް އަޅުމެންނަށް އެޑްރެސް ކުރެވިއްޖެ. ނިންމާލަމުން އަޅުމެންނަށް ދެންމެ މި މިނިސްޓަރގެ ވާހަކައިސް ފާހަގަކުރެވިހެން އަޅުމެން ރާއްޖެއަކީ އަމާން އޮމާން ސުލްހަވެރި ވެއްޓެއް އޮތް ތަނެއް ގޮތުގަ އަބަދުވެސް ބޭއްވުމަށް އަޅުމެން އެންމެން އެކުގަ ކޮންމެހެން ވެސް މަސައްކަތް ކުރަން ޖެހޭކަން އަޅުމެން އެންމެން ފާހަގަކުރަން. އަޅުމެން ނިންމާލުމުން ވަރަށް ބޮޑަށް އަޅުމެންގެ ޕެނަލިސްޓުންނަށް، ކެޕްޓަން ހަނާޔަށް، އަޅުމެންގެ މި ބައިވެރިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ ޝިފާންއަށް ވެސް ހަމަ އެގޮތަށް އަދި ރޫނާ ވެސް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ތިން ބޭފުޅުންނާ އަޅުގަނޑާ އެކީގަ މި ވަރަށް ރަނގަޅު ވާހަކަތަކެއް މިރޭ އަޅުމެންނަށް ދެއްކިއްޖެ. އަދި މީގެ ސަބަބުން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޝޯ، އަޅުމެންގެ މި ޑިސްކަޝަން އަޑުއެއްސެވި ގިނަ ފަރާތްތަކަކަށް އިތުރު ރަނގަޅު މައުލޫމާތު ލިބި، އަދި އިތުރަށް މިކަމާ ބެހޭގޮތުން ވިސްނާލަން ފުރުސަތެއް ލިބުނު ކަމަށް. އިނގޭތޯ ސުލްހައިގެ ވާހަކަ އަޅުމެން އާއްމުކޮށް ދައްކާ ވާހަކައެއް ނޫން. އެކަމު ކިހާ މުހިއްމު ކަމެއްކަން އަޅުމެންނަށް މިރޭގެ މި ޑިސްކަޝަނުން ތިބޭފުޅުންނަށް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވުނު ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން މިރޭގެ މި ޕެނަލް ޑިސްކަޝަން ނިންމާލާނީ. މި ޕެނަލަކީ މިރޭގެ މި ޕެނަލް ޑިސްކަޝަން ބޭއްވުނީ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ އިސްނެގުމަކާ އެކީގަ. ހަމަ އަޅުމެން މިނިސްޓްރީގެ ހުރިހާ ބޭފުޅުންނަށާ މިކަމުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.